บางทีจับคนบอกแบบนี้ก็ต้องอ่านก็ต้องหนุ่มต้องได้ขนาดไอ้ตามุ้ยไอ้ไอ้เก่งบูชาแล้วก็พกระบาดอ่ะมือตัวเลี้ยนอ่ะพอดีเก่งอ้าวผมเครื่องเรียนบอกว่าเนี่ยนายน้องบอกว่าสกอร์ผมเครื่องหลังสะอาดงองอ่ะยังไงเจ๊มือเคยผมเครื่องដាក់មកដាក់ខ្លាំងទៅបានជួបនិស័យក្នុងវាឯងនឹងពុកដាក់ភ័យសម្រាប់ហមជាតិអីយើងគេមានគេស្គាល់តាមសំខាន់ភ័យគាត់គឺមិនលេងធ្វើអីគាត់ខ្ញុំមិនចង់លេងភ័យខ្ញុំលេងគេមិនផុសរូបមកលេងហ្មងមកហើយមកដែរមើលមើលបងប្អូនមកគឺឡើងស្អាតហើយខ្ញុំអត់យល់ទេអញ្ចឹងមើលមកអីគេផងบอกว่าอะไรกันนั่นไหวได้เออเพื่อนชาวบ้านบอกว่าจะสู้เรื่องติงคูซีดีขึ้นมั้งแต่น้องยอดตอนลุกนะแต่ไปลุกเลยสู้สู้ตั้งติงนี่ติงนุ๊กติงติงนุ๊กติงติงตะเกียบบอกว่าเลยจ้องโจชีสมาชิกไหนใจใจมึงเกลื่อนติดติดអាទឹកក្រៅខ្ញុំបើកទទួលឲ្យអង្គរ10នាក់ប៉ាអង្គរហ្នឹងហើយបងប្អូនក៏ចេះអសុំចាំចាប់ជាប់នឹងកាត់ដល់លក់ពីដំណាំងចៃចាយខ្ញុំថាខ្ញុំហ្នឹងតាកូនក្រុមខ្ញុំមិនទាន់មានទ័រខ្លួនផងអញ្ចឹងមិនថាបងប្អូនថាក៏ចាំធ្វើជាកូនក្រុមនឹងចិត្តបានចូលធ្វើឆាប់ឆាប់ឲ្យសំខាន់តើបងប្អូនមករៀនមួយក្រុមហ៊ុនបាទមកប្រឡងមករៀនមកធ្វើតេស្តមកធ្វើស្អីណានេះច្រើនណាស់ហ្នឹងអាយើងចេះគ្រប់ផ្សំមកអាចលក់ដូរទៅវាដឹងពីគុណភាពហ្នឹងហ្មងយើងមើលឃើញអត់បងទៅរួចមករៀនខ្ញុំខ្ញុំគាត់ចេះណាស់បងប្អូនមើលឃើញអត់អ៊ីនធឺណិតដាក់ទៅដាក់គាត់តែបងប្អូនឃើញអត់ឃើញអត់ឃើញប្រពន្ធមកគ្រានៅមើលងាយគឺប៉ុនមកគ្រឿនដែរបងគឺអត់ទេមើលអ៊ីនធឺណិតមើលខ្លួនមើលមើលអ៊ីនធឺណិតឃើញហើយបងប្អូនអ៊ីនធឺណិតអត់ដាក់អត់ដាក់ Facebook Live ដាក់មើលមើលបងបងបងប្អូនមើលឃើញពួកអីខ្ញុំមើលអត់ឃើញទេអ៊ីនធឺណិតវា slow ហ่ะបងប្អូនបើកអ៊ីនធឺណិតបើកបើកទ្វារមើលបងប្អូនមើលឃើញអីអ៊ីនធឺណិតហ្នឹងចូលតាមទ្វារចូលតាមទ្វារឯងគ្រឿនព្រោះ slow ណាបងប្អូនមើលឃើញអត់ឃើញឃើញណោះឃើញហើយមកតែគេមិនគ្រឿងតាតែគេមិនគ្រឿងណោះមើលខ្ញុំប្រវត្តិខ្ញុំអត់កំបាំងងាយហាច់គេបានទេតែខ្លួនខ្ញុំខ្ញុំចង់ដឹងប្រវត្តិមិនដាច់ច្បាស់ហ្នឹងឲ្យប្រងបងប្អូននេះប្រពន្ធមិនគ្រឿងដែរនេះប្រពន្ធគ្រឿងសួរមើលបងប្អូនមើលប្រពន្ធមិនគ្រឿងហើយគ្រឿងពីណាស្អាតជាងមានជាស្ដាយនេះខ្ញុំមកអត់បានទៅមេអាប់ធ្វើសក់ផាត់មុខអីទេទេហ្មងងើបពីដេកមកដល់ការងារទៅធ្វើធ្វើហ្មងហើយណាមួយយើងធំជាធំជាតិយើងមិនត្រូវថាទៅលើកតម្កើងវែកផាត់ផាត់បង្ហាញបង្ហើយអត់មានទេនិយាយសំខាន់គឺគាត់ខ្លាចហ្មងគាត់កិច្ចរហូតនេះគាត់កិច្ចរហូតមកតាអូខេបងប្អូនតោះសែម្នាក់5ដង5ដងទៅអឺ free collagen 10ប្រអប់ជួយបងប្អូនតោះសែម្នាក់10ដងបងប្អូនណាសែម្នាក់10ដង10ដងទៅ free collagen ជួយបងប្អូន10ប្រអប់អឺចុះក្រោមកគេយក collagen 10ប្រអប់មក free បងប្អូនតោះបុគ្គលិកយក collagen 10ប្រអប់មក free ជួយបងប្អូនតោះជួយបងប្អូនផងដែរថ្ងៃនេះថាគាត់ថាតកែធំបាទតែតែធំគាត់នាំខ្ញុំបង្ហាត់បង្ហាញបង្រៀនខ្ញុំពីរបៀបរកស៊ីតាមអនឡាញទៅដូចជាគាត់ជួយឲ្យខ្ញុំដឹងពីការលក់ដូរហ្នឹងអូខេតែតែរៀនបាទអឺសុំលេខទូរស័ព្ទអង្គរតិចមូខមមិនមកខមមិនលេខទូរស័ព្ទអង្គរអាខោនអង្គរកុំាអាខោនពុនគាត់មកអាខោនពុនគាត់ណាខមមិនលេខទូរស័ព្ទអង្គរមកដាក់ភិនតើបងប្អូនសៀមម្នាក់10 10 10ដង10ដងចា៎ free collagen ម្នាក់មកប្រអប់មកប្រអប់តោះបុគ្គលិកយក collagen 10ប្រអប់មកយកអពណ៌លឿងណ៎ណ៎ណ៎ collagen នេះហ្នឹងហើយតែខ្ញុំឯងតោះ collagen ស្បែកស្អាតចាបដងសក់កាត់បន្ថយការជ្រុះសក់ចា
ข้อละเจนี่บอกโอนยามาใครมากระจับปีกจับปัดปลาสายปลาสายยิงยอกปลาชิดชิดจ้าปากาลิมวยไม่กับยามบ้านจ้ากับยามบ้านจ้าเนี่ยถึงงนกองเคียงยามบ้านแต่จ้ายามไล่ปลาดอกสะยามช่วยปลาดอกสะช่วยกระจอกสะอาดกระจอกดองเวจ้ากระจอกดองเวหรอจ้าสบายสะอาดจ้าทำไมจึงไว้ใส่จำไงจ้าจ้าเซมันเนี่ยดับดองโอนนะเซมันเนี่ยดับดองจ้าฟรีคอลลาเจนมันเนี่ยมาปอบมาปอบจ้าบางมกจิตการสมโพธิบังเกลื่อนสมโพธิบังเกลื่อนนายนอนปกปนบอบโอนสกอตมันก่อนแล้วปกปนก่อนอยู่ไว้ชำระเช็ดดำน้ำใจใจระบอบสมโพธิมาความชื่นจ้าพิเศษมากไหมพิเศษโอ้พิเศษโอ้จ้าท่าบางสมโพธิบังเกลื่อนจ้าคลายเช็ดดำน้ำใจใจท่องบอบกระมุนบอบพอเชียนจังฟรีคอลลาเจนดับปอบมังโอนนะจ้าฟรีคอลลาเจนดับออกจ้ะต่อจังเซมมันเนี่ยดับดองดับดองโอนนะจ้ะเซมมันเนี่ยดับดองดับดองฟรีคอลลาเจนมันเนี่ยมาปอบมาปอบดับเนี่ยจ้ะจังบาลังอยู่มาแค่ยมทานเตียบบาลังอยู่มาแค่จ้ะยมทานดับออกที่มาไพ่ปอบแต่บอกกับคนนั้นนะยมฟรียมฟรีบอกยมจ้ะโอเคต่อเซมมันเนี่ยดับดองดับดองโอนบ่อยอยู่ลามาแค่ยมใจฟรีมาไพ่ปอบคอลลาเจนสบายสะอาดกระดองสะกระจอกดองละอ้อจ้ะกัดมันทอยช่วยกัดมันทอยน้ำสบายพลึกอารมณ์มีนักล่ากันยามสบายซอนะเด็กง่ายมุ่งยามพอฟิตเบกก่อนยามอ้อมหมันปอไปสบายหลังซอหกสเปรย์จ้ะปันตายยามตอนนี้สบายซอหกสเปรย์ของคนนี้นะจ้ะในคลาสซอติดติดจ้ะไปตามสบายได้จ้ะเลยไปเลยเนาะโซนดับรั้มหกผมมุ้ยเช็ดซับโซนใบโซนปลายผมใบมาไพ่ปีมาไพ่ปีเช็ดป้าโซนโซนใบเพนเฮาส์นะเด็กหางคุ้งซีแคมเบียเตียดจ้ะจังต่อเซมมันเนี่ยดับดองดับดองโบนัสเซมมันเนี่ยดับดองดับดองฟรีคอลลาเจนมาโบนจ้าฟรีคอลลาเจนสบายสะอาดฟรีคอลลาเจนสบายเปลือยลงสะอาดทำไมจึงไว้ปัดดอกซอกกัดมันทอยกาจูซอกสอกดอกเวงเนื้อนกระจอกดอกเวงเนื้อนสบายเปลือยหมอดลงทำไมจึงไว้กัดมันทอยปลาใสกาเปียปลาใสบอมโบนไปเจาะจูนะบอมโบนทั่วแต่ปลาใสโดยให้วิซาจังให้วิซากดบานทุกปัญหาหลักสี่ชิมอ่อนได้ซาแต่กดย้ำปีเนี่ยก่อนยามปีเนี่ยก่อนยามเข้าเลเจนมือคู่ซีบัดอ่ะแหลกสีขมอจ้ะจ้าสำหรับบ๊อบอ่ะแหลกสีขมอจ้องมือเครื่องมือโดยจูญี่ปุ่นนี่จะล้อมตาน้องน้องบ๊อบโดนาบ้านโดนาบ้านเลยดิเฮ้ยฮะมันประเมาอีทุกที่ตำนานใจใจจะบังเรียนอ๋อใจลุ่ยใจโตเขาหลบไปเที่ยวแบกคนลุ่ยต่อบ้านน้องมันดื้อกอลคูซีอยู่ให้ปราบปรับตัวจังลูกตาเกียมใจลูกสำคัญมันใจลูกเกียมออกมาเรียนให้ลูกให้จะมาสนใจไงนี่ลูกบ้านจุกใจยมนั่งเรียนลายเรียนลูกบ่านักการเงียบจีจีโน่ครูครูสานะไอ้ยังเล่นกับไพ่ไอ้ยังนักการเงียบก็ควรจะรอสิ่งกลางกับไพ่ได้แต่เล่นสลับไปนั่นถ้าสมัยกับคนไทยโรคจมน้ำจมดิ้งมุ้ยที่ดอกใบกาปิ้วยืนจ้าเท้ากับไอ้เกี้ยหอดจำยืนยังเราคงได้ไอ้คลาคลาเท่าก็มองทางสลับปะอันนั้นสลับปะจบสลับปะยังฟักฮานกับปะมาเกินน้องไอ้มวยนั้นโตนั้นกับปนพองแล้วเออเดี๋ยวโกนมาเดี๋ยวเราซีน้ำนองเดี๋ยวโกนมาจ้าเสียดับดองปนเสียดับดองใจคอลลาเจนฟรีฟรีจ้าเสียดับดองใจคอลลาเจนฟรีฟรีถึงโน้ตดับเนี่ยมันเคลื่อนสะอาดเทียงหมดโอ้มันเคลื่อนสะอาดทิ้งหมดยังคอลลาเจนเด็ดดังนี่แม่พี่จะได้ยังคุ้มซีมันเหรอจ้าเนี่ยปรับตัวให้นั่งอัดพูเต้เอ้ยยำคุ้งซีทำไมจึงไว้ต่อเสียดับดองโอนะเสียดับดองแซนฟรีคอลลาเจนคอยตั้งใจมั้งน่ะคือเสียเนี่ยมันไตมันชื่อมาบ้องบ้องไอ้ลังมาเลิ่มอ่ะเสียดับดองจ้าไพ่บังเกลือนปงไล่เถอะบ้องนี่บังเกลือนอ่ะไพ่บังเกลือนพวกนี่เกลือนแค่ไหนเกลือนออฟฟิซอลได้ไงไหวเต้ยมุกยงจ้าต่อเสียดับดองบ้องโอเคยมจ้ามาดังเกลื่อนแจลุ่ยยมป้าเริ่มนังใจใจดับเนี่ยไอ้บังเกลื่อนจ้าเชียก้นกรมชีสมาจุกตัวบังเกลื่อนมองจังอะไรนี่กลมตอนเบานะจ้ามเรียนไอ้บังเกลื่อนแจลุ่ยสกอร์บัดพ่อจะมาสั้นยมหนังลายเรื่องก้นกรมดับเนี่ยไอ้บังเกลื่อนจ้าคุณบองโอนคนเนี่ยดังลายใจใจลุ่ยคุ้มเสียกดลุ่ยดักเมียนติดกุญแจอันกดรอยจราอันกดโนบานจราอันไอ้แม่ฮะคือเกมีดบ้านโดนตั้งก็สำคัญยิงเนี่ยปลาปลาอยากตั้งตีกุนตะเพียบบันทัดจังลู่จังโดไอ้บางคนเนี่ยปลาปลานั่งขอดบานชี้ตาสว่างยิงได้แต่ปนังไงไอ้ยิงขอดบานช่วยครูซาโบ๊ทเลยมีนจมเนยมีนจมเนียนมีนจมโน่นั่งปนังเสียดับดองบ้องเสียดับดองบัดไล่บุกเล็กนึงเออ
จับเชื้อโรคยาชุมพองโอนสำหรับฟรีคอลลาเจนของโอนนะจ๊ะเสียดับดองโอนนะเสียดับดองบัดไล่บุกลึกนั่งปากกาชุมพองโอนได้เฉียดเฉียดคอลลาเจนให้พอกน้องไทยนั่งแต่บดองคุณเป็นชุมพองโอนฮะคอลลาเจนเนี่ยบองโอนนะสำคัญชงงันชงงันชงงันเมย์กับยามบ้านจับยามบ้านจ้ะมีรู้จิตเกลียวมีรู้จิตไอสับแปดสับยางเยอะมีอารมณ์ท่าห้องแล้วด้วยห้องเอาสดมวยได้เวียนด้วยท่าช่างดังรู้จิตจ้ะบ้านดังสกปรกเพียบจ้ะไอ้กิ้วใส่ประดาสายนั่งมองประดาสายกายบอกประดาสายกระดาษแช่แช่บ้างนะประดาสายกระดาษแช่แช่บอกดักคอลลาเจนปีกจับมังไงปีกจับแต่ปีไงบัดเถิงเนี่ยครับใบไงเดี๋ยวนะครับทำแบบไงเทปบัตรเลยจ้ะสำคัญบัตรประดาสายให้ใบสะอาดเกล็ดบอบโอนมาแต่ละเลยเต้บอบโอนเหมือนเสียแต่ละเลยเกฟรีคอลลาเจนอัพเต้บองเสียดับดองนะเสียดับดองให้บัตรไล่บุกเลิกย้อมก้อนหนึ่งใช้มือชุบบอบโอนให้ก้อนหนึ่งพอจ้ะเนี่ยน่าเฉียดเนี่ยจ้ะเนี่ยน่าเฉียดเนี่ยคอลลาเจนบอบโอนนะจังไงนี่เนี่ยน่าเกฉเนี่ยไซนี่เนี่ยน่าเกฉเนี่ยจังเบอร์ไซยิมลายเต้มีเนี่ยฉเนี่ยประทายเตียนจังนะจ้ะแบบไงเยอะดับเนี่ยแบบไงเยอะดับเนี่ยจ้ะไงดับเนี่ยไงดับเนี่ยเรียกสู่บองโอนนะขนมเพย์ขนมดีเกลือนเขาหนอบองโอนนั่งไงมือขึ้นกาลายนี่หายจุยลายจุยเสียมาต่อมาต่อแบบจุยเงี้ยได้เชิงนี่มาต่อเงียบกะไอเสียบานทันจะนั่งไงไงกระไรจุ่มนั่งลายจะมาจะมีกายมาจุยหรือยังดีสามคนเราโวยกายนี่กอดจุยกีฬานั่งจังยมจังลมค้างกอดเต้เต้จ้ะยังจังจัดดักครูได้โรซี่ไอได้ครูได้ก็มาเกี่ยวกับนะจ้ะบังเจ้าจูบอกโอนนะเอาไอ้บังเครื่องเจ้าลวกมาให้เชี่ยหมาติดหรือดำไงไว้ก็ลวกยั่วบันใต้ก็ปกเจ้าแต่ปนก็เจ้าลวกบันใต้บังเครื่องเจ้าลวกเจ้าอะไรนี่ขยมกระเรียนไอ้บังเครื่องเจ้าลวกมาให้เชี่ยกะละใครที่ขยมหนังไล่เด้อดำนางใจก็ดับเนี่ยเติมมาภายเนี่ยนะดับเนี่ยเติมมาภายเนี่ยจ้าสำหรับเนี่ยได้อายุบ้านลูกตาแต่เชี่ยแต่จนได้ย้ำเชี่ยปีจุ่มเงือกได้ซาคงซีบ้าบังโอนได้ย้ำคงซีเชี่ยเต้คือมันอายุบ้านนี่จังตกไปลายบังเครื่องกับหลักไฮเซนบอลนั่งจังบังคำบังเครื่องในเรื่องในเชื่อเลื่อนติ๊กจ้าไอ้มวยเตี้ยบองเพราะเราใส่ออกคูมิงแต่กอดเตะมาขยมมาจุกยังกอดถักกอดจังลุกคูซีได้จ้าอะไรนี่ทางกรมพ้นกอดบังเซนไอ้ช่อเชื่อกับหลักไฮเทียกอดนั่งเอายืมผู้เชื่อจ้าโกนกรมน้องกาใจลุกคูซีมาต่อจ้าอะไรสำคัญเติมลมขยมอยู่ตอนเช้าอะไรบอลบอลชาเตอร์โรเรื่องเครื่องจ้าชาตรอเรื่องบังเครื่อนไอ้บังเครื่อนเรียนไอ้แจ้บัวเปน่าบังเครื่อนแจ้คือยมบางระดับตัวหมอภัยเนี่ยไอ้บังเครื่อนไอ้เพื่อจิโก้พร้อมจมูกบังเครื่อนเรียนบังเครื่อนบอกโอเทียชาให้ไอ้ก็กลมห้นก่อนไปจุยลุ่ยก็บอกบ้ามาเลยโอ้เป็นไงนะกีเต้เกจังไอ้ยืนแจ้มีจำแนกมีจำแนกสกัวปีคุณประหยัดปีคุณเพียบคุ้มซีเปิดปากกามันจะทะลุลงแต่บอกเลยจ้าเงี้ยเต้ยมันมาล้นสดสดสดสบายไอ้เนี่ยสำคัญเนี่ยปลาปลาตัวไอ้จุยลุ่ยจ้าไอ้จะไปยังปราบปรามยังตั้งคุณภาพยังจืดเจ้ายังบ้านอย่างเดียวต้องบอกคนไทยโอเคเวียจืดเจ้าเป็นประกันมันยังกู้ได้ปราบปรามดำไปสบให้บ่อยเยอะรูปบ้านอยู่จ้าไปนั่งดีน้องจ้าฉันเสียดับดองโอนนะเสียดับดองชาวเตอร์กลุ่มขวาไปเจ้าชูบอกโอนนะกลุ่มขวาเสียดับดองชาวเตอร์บัดไล่เกณฑ์ประกาศชุมนุมในชนีให้พอรุกบอฟ้าบอบโอนเนี่ยเนี่ยชนะคอลลาเจนในกลมควาลเป็นยมไล่คือยมเอาอินบอลบอบโอนชนะดับเนี่ยแต่บอบไพเนี่ยจีเรียนรอเป็นยมไล่จังกลมควาลเสียดับดองเจ้าเสียดับดองเจ้าแต่บอบควาลกลมควาลบอกนะคอลลาเจนในยามฮาร์ดสอกเวนเลื่อนกัดเท้ากาชูสอกสบายสะอาดพลื้มมาโลนเนี่ยพลื้มมาโลนเนี่ยคลายยามตัวสบายอิงซอชิมุนนะปันใต้เป็นแมนซอต่างอ้อให้บอบโอนนะไปเจาะจูดจ้ะปันซ้ายกับบ้านจ้ะยายจ้ำเอาสะอาดขมีจึงไปแต่บดองเสียดับดองบอกนะกลมควาลเนี่ยแต่งนเนี่ยก็ใช้ก็ทำไมยังคอลลาเจนบ้านแต่งอคอลลาเจนสมาร์ทความจิตชีประเภทคอลลาเจนวิตามินซีคอลลาเจนวิตามินซีอ่ะบวมกาเปียเรียงกายรังม้วนกาเปียจุ่มเงือกปลาซ้ายจุ่มเงือกเพลิงหายบานเตี้ยจุ่มเงือกกายสหายได้กับปงหลบใบนักบอมโอนยามมันจะช่วยบานได้บอยบอมโอนมันเอาจากประเภทวิตามินซีบอมโอนยามเตอร์หลับใบกาเปียจุ่มเงือกโควิดนะโควิดนั่นจ้าอันนี้ก็มีคอลก็มีวิตามินซีได้มันตาปิดแซ่คือมีคอลลาเจนในขนมลูกคอลลาเจนวิตามินซีกาปีจุ่มเงือกปลาไส้จ้าเสียดับดองดับดองของควอลบ่ได้ของควอลเสียมันเนี่ยดับดองดับดองแต่จ้าตัวไอ้เงี้ยเต้าของไอ้เชื่อมเต้าสู้ไปรอนมากดจ่ายลายเพย์คูซี่แคมเบรียนเธอหนึ่งบ้องให้หนึ่งจ้าจ้าของควอลบ่นักเสียมันเนี่ยดับดองเสียมันเนี่ยดับดองดับใบชิ้นเนี่ยคอลลาเจนถึงอักเนี่ยจ้าฮัลโหลนี่สำหรับเนี่ยบองโอนจ้าไปเชียร์ชูบองโอนนะสำหรับเนี่ยในจ้างลูกบัดพาคูซี่โจกราวบังเครื่องตัวแต่บองโอนเล็บคูซี่ไอชีได้จ้าชีเนี่ยจึงเลือกแดดบานชีโดยซาฮอกคูซี่เติมอาโจลวกบานให้ไปให้ชีกะละคายเตี้ยขยมหนังเริ่มบองโอนจำนวนดอกเนี่ยเติมไฟเนี่ยเอาบังเครื่องจ้า
ចាចាតោះសៀឲ្យបងចង់ធ្វើជាតំណាងចែកចាយព្រោះខ្ញុំជាពីជំងឺហើយដែលសាគីអរគុណបងអរគុណបងសម្លាញ់ចាចាំកន្លះខែទៀតបានគាត់គ្នាយើងចាំកន្លះខែទៀតបងប្អូនណាចាអញ្ចឹងតោះសម្រាប់បងប្អូនអូនគេថាបង្គ្រឿនចេះឆាប់ចេះលក់លឿនទៅសៀឲ្យបងសអូនជូនពរបង្គ្រឿនចេះឆាប់ចេះលក់ចាណាស់ឲ្យបងប្អូនបង្គ្រឿនចេះលក់ពេលណានឹងបើករើសតំណាងចែកចាយចាអឺដែលជាអឺសមាជិកផ្ទាល់របស់បង្គ្រឿនតែម្ដងចានៅពេលដែលបង្គ្រឿនចេះលក់បង្គ្រឿននឹងរើសតំណែងចាយចាយហើយអញ្ចឹងរើសបាន10ទៅ20នាក់អញ្ចឹងឥឡូវនេះគឺយើងជូនពរបង្គ្រឿនចេះលក់ទៅចេះលក់សំខាន់អស់មកចេះលក់បងប្អូនចេះទិញហ្មងបាទចាបងប្អូនចេះទិញពីខ្ញុំខ្លះទៅដល់ពេលហើយចាបងប្អូនមកសុំតែលក់បន្តហើយទិញពីគេអីដល់ពេលហើយសួរថាឥឡូវមកយករបស់ពីខ្ញុំថាអត់ទេនៅក្បែរផ្ទះគាត់មានគេលក់គាត់ទិញពីគេហើយទិញពីគេបែរលក់ក្រុមមកគ្រឿងអូខេតោះតោះអឺសម្រាប់ប្រម៉ូសិនចាសម្រាប់ប្រម៉ូសិនសិមូប្រាប់អានេះអីគេប្រម៉ូសិនម៉េចនេះកំប៉ុងជា6ខាងម៉ាក់សារាយម៉ាក់សាឡាក់ថែមអូលីវម្ដុំម៉ាក់សារាយថែមម៉ាក់សារាយម៉ាក់សាឡាក់ហើយជា4កំប៉ុងកំប៉ុងថែមអូលីវម្ដុំខូឡាជែន1 4កំប៉ុងអូថែមអូលីវម្ដុំថែមខូឡាជែនមកប្រអប់បងប្អូនចាសម្រាប់ប្រម៉ូសិនគូស៊ីបងប្អូនណាចាមានស្តុកតិចតិចទេបងប្អូនណាខ្ញុំមិនដែលឡាយទេពីចាំបងប្អូនឆ្ងល់ហើយអីក៏ខ្ញុំមិនដែលឡាយឡាយអីបងប្អូនអត់មានស្តុកទេអាវ៉ាន់អត់មានស្តុកកាហ្វេក៏អត់ស្តុកគូស៊ីនារីក៏អត់ស្តុកគូស៊ី Fiber ក៏អត់ស្តុកមានស្តុកតិចតិចមានប៉ុណ្ណាលក់ប៉ុណ្ណាបងប្អូនណាចាអញ្ចឹងសម្រាប់បងប្អូនដែលពេញចិត្តចាតោះទម្លាក់លេខយកបានសម្រាប់បងប្អូនដែលមានជំងឺរឺដងបានចាសម្រាប់បងប្អូនដែលមានរឺដងបានឈឺសន្លាក់ចាស្ពឹកដៃស្ពឹកជើងចាទិញគូស៊ីទៅហូបឥឡូវបានបងប្អូនណាចាបងប្អូនជឿជាក់ទិញទៅប្រាស់ប្រាស់បានបងអីគេឈុំប្រមាណជែងនេះខ្ជិលណាអូយស្ងប់ពូវាស៊ីកញ្ញអស់ឥឡូវហីដល់អត់សោះរឿងមកពេកក្នុងមានបងប្អូនជួយសេះជួយលាច់បានមិនណាចា50បុគ្គលហីបាទអូ50បុគ្គលចាសម្រាប់បងប្អូនដែលចង់បានគុយស៊ីទៅប្រើប្រាស់ប្រម៉ូសិនថែមខូឡាជែនចាចាអត់មានសុខបងប្អូនអាចតម្លាក់លេខយកបានបងប្អូនណាតម្លាក់លេខឥឡូវគឺមានបុគ្គលិកនឹងខទៅបងប្អូនណាប្រពន្ធបង្គ្រឿននឹងខទៅឥឡូវតែម្ដងចាអ្នករឺដងបាអ្នកសាឡាក់អ្នកគីយើងចូលបងប្អូនបើជាជាហើយសម្រាប់បងប្អូនដែលមានជំងឺចាលើឈាមទឹកនោមអាយទឹកនោមប្រៃបេះដូងចាញ៉ាំមួយឆ្នាំពេទ្យដែរខ្ញុំមិនដែរផ្ដាច់បងប្អូនណាចាពួកឯងអានេះមិនមែនជាឆ្នាំបងប្អូនណាមិនមែនជាប្រភេទឆ្នាំព្យាបាលទេជាអាហារបកបំពន់បណ្ដោះកោសិកាអញ្ចឹងឆ្នាំពេទ្យគឺញ៉ាំដដែលមានឯផ្ដាច់ទេចាក្រេណុលបងប្អូននឹងទិញពីអ្នកលក់ដែលមានវិញ្ញាបនបត្រអញ្ចឹងបងខ្ញុំបញ្ជាក់ជូនបងប្អូនណាទិញផលិតផលគូស៊ីសូមទិញពីអ្នកលក់ដែលមានវិញ្ញាបនបត្របើមិនមានវិញ្ញាបនបត្រកុំទិញចាបាទពួកឯងអ្នកខ្លះគឺលក់លក់ចាលក់ដល់ខុសច្បាប់តែម្ដងបងប្អូនណាចាអញ្ចឹងគាត់ធ្វើបាបក្រុមហ៊ុនវិញណាគាត់ចេះតែលក់ឲ្យរួចពីដៃដល់ពេលគេប្រើប្រាស់ខុសពីរបៀបប្រើប្រាស់ប្រើប្រាស់មិនត្រូវធ្វើຕົកទៅឈឺគេរងរឿងក្រុមហ៊ុនវិញចាអញ្ចឹងសូមអភ័យទោសបងប្អូនណាសូមបងប្អូនទិញពីអ្នកលក់ដែលមានវិញ្ញាបនបត្រចាលេខដែលដាក់ខាងមុខហ្នឹងគឺបងប្អូនអាចតាក់ទងលេខនឹងបានណាតាក់ទងលេខនឹងបានលេខដែលភីងខាងមុខហ្នឹងចាបងប្អូនមិនមិនតម្លាក់លេខមកខ្ញុំទេទៅក៏បានដែរអង្គរឿនទេដល់បងណាលំអិតឲ្យច្បាស់ចាហើយមូលហេតុដែលខ្ញុំថាវាមិនទាន់ច្បាស់ដែលខ្ញុំមិនទាន់ហ៊ានលក់ចាបាទតែខ្ញុំលក់ហើយប៉ុន្តែមិនទាន់ហ៊ានឡាយចាភាសាការនិយាយរបស់យើងវាមិនទាន់បោះក្បាយចាអញ្ចឹងមកស្ដាប់ការឡាយរបស់ប្រធានតកែធំមកគាត់ដូចជាមានបងប្អូនគាត់អត់មានចំណេះចំណាញគាត់នឹងណែនាំយើងឲ្យយើងដឹងថាអូខេចាអោសុបនេះត្រូវជំងឺអីខ្លះជំងឺអីខ្លះជួយដល់សុខភាពអីខ្លះចាយើងរៀនពីចាំឡើងចាគេមិនចៅយើងលក់លក់ទេចាអើបងប្អូនត្រូវការអត្តមលេខបានបុគ្គលិកតេតងទៅបងប្អូនណាចាតំណាងចែកចាយបងប្អូនអត់តន់រើសបងប្អូនណាអត់តន់រើសហីកុំតម្លាក់លេខយកតំណាងចែកចាយបងអត់តន់រើសយកចោលតេតងទៅណាមានចោលតេតងទៅបងអត់ទេចាតោះសម្រាប់បងប្អូនដែលមានគីសប៉ាកែបងមិញបងស្រីក៏សួរថាជំងឺគីសប៉ាកែអីគីសប៉ាកែណាបងបាទល្អប្រើណាចាអរគុណសីម៉ៅគីសប៉ាកែគីសទឹកគីសខ្លាញ់គីសឈាមចាប៉ាកែណាបងទាំងចាស់ទាំងក្មេងអ្នកដែលមានគីសញ៉ាំគូស៊ីជាបងជឿក៏ជឿអត់ក៏អត់ណាចាហើយបងប្អូនមានបញ្ហាឈឺក្រពះចាឈឺក្រពះក៏ជួយបានសវាងភ្នែកកន្ទុយថ្លែមភ្នែកក៏ជួយបានដែរបងប្អូនចាបងប្អូនដែលមានបញ្ហាឈឺសន្លាក់ចាស្ពឹកដៃស្ពឹកជើងក៏ជួយបានដែរបងចាមិនមែនជាឆ្នាំព្យាបាលប៉ុន្តែជាអាហារបំពន់បណ្ដុះកោសិកាបងប្អូននៅពេលដែលកោសិកាបងប្អូនរឹងមាំចា
ยายจำลักษณะทางปัจเจกจึงอือนั่งแต่มดนะสกปรกเพียบยังละอ่อมีกำลังเพื่อการเงี้ยมีอารมณ์สลดใส่นะบ่โดยบองโอนคลายยมคืนมาจากบองโอนยมตัวปีมุ่งกันจังไหนให้ไม่กระดานมันจังวิปีมุ่งให้ไม่กระดักสุดเลยก็เลยวิทำไมซะนี่ดักกันย้อนคลุกเลยนี่ว่าคือว่าจุดกันย้อนคลุกปัญหากับพี่ฮะโดยมาได้ยังมันไปเรียนน้องกอดจู่ๆเว้ยแล้วมาจะปีข้างนั้นกอดยำคูซีกับสาคูซีกอดคูบะควันจ้ะกับแป๊ะปะเวียนช่วยบ้านบ้องจ้ะกับแป๊ะปะเวียนก็ช่วยบ้านจ้ะให้โกงใช่โอ้โหโกงใช่หล่อเลยมวยบอมโอนมือยมยมตึงงงงยมตึงงงยมโกงใช่เพื่อกามาสลันให้มันเจ๊ตะไพ่บาร้องคลาดชุบสะไอเตนะไม่ใครคลาดตัวริงไรเตซาเธอบอมโอนโกงขับจังจ้ะไอ้เก๋โกงใช่ยำเต้าคือทั่วโกงบอมโอนขับจังหลังเวงจ้ะจังจ่อท่าใส่ใช่นั่งยำคูซีหล่อน่ะจ้ะบองดันเป็ดกาลไม้บองเยี่ยวบ้านเป็ดบองเนี่ยช่วยแตะต้นตะเล็บคางไฟคุ้งซีนติบองก็ตะเล็บเลยจ้าสำนักบ๊อบอ้นตะก้าตะเล็บเล็กบ้านมาบองเล็กเลี้ยงเลี้ยงเลี้ยงตะเล็บเล็กตะเล็บตู้ซับตะเล็บบองหิ้วตัวรายเมาตะเล็บเล็กตะเล็บตีตังบองเฮ้ยยมเรียนตาบ๊อบอ้นมือบ๊อบอ้นเน็ตลู่ออนไลน์ขึ้นในยืนตะเล็บเล็กตะเล็บตีตังตะเล็บเล็กตะเล็บตีตังบ๊อบอ้นนั่งจังบ้านคุ้งซีผมโม่สันทันโคลาเจนนี่ปีกับป้องเจ็บผมมวยหกม้านปีไข่ตื่นบุญไข่นะปีกับป้องเจ็บประมุ่ยหกมันปีคายแต่บนคายไทม์สบู่โอลิมาดงไทม์มาสลายบัดมกชีบาช่วยมาสลักจ้ามานั่งชีบาช่วยประกายนะจ้าบาบอบอ้นเยอะประมุ่ยสันบุญกับป้องจ้ามวยปีใบบุญบุญกับป้องจ้าไทม์สบู่โอลิมาดงรีมูไม่อัพกับจัดมุนกับมามาดกขนองบัดมุนขนองกับจัดไส้กองหรือมั่วนะไส้กองหรือมั่วประกายเลยมวยโอลิวนั่งจ้าไฮไทม์โคลลาเจนปะดองซอกไอสบายสะอาดเปลือกลงไทม์ชุนมาปอกเตียดโคลลาเจนวิตามินซีกาเปียจึงอึปราไซน้าปากกาลิมวยจ้ะเสียดับรองมองเสียดับรองบัดไลน์เมงกาฟรีอะโคลลาเจนโอนะจ้ะจังนี้ผมโมซันเจ็บผมมวยผมโมซันชดเจ็บผมมวยคือเมนคือเมนอะคูซีบวงกับป้องหอบมาบวงคายเต็มผมใบคายไทม์สบู่โอลิมาดองไทม์โคลลาเจนมาปอกน้องโอนะไทม์โคลลาเจนมาปอกเต็มมองสำหรับอันนี้คือชดมาร้อยห้าสปีดละปีกระป้องเจ็บประมุ่ยบ้วนกระป้องร้อยห้าปีบ้วนกระป้องร้อยห้าปีไทม์สบู่โอลิมาดองไทม์โคลลาเจนมาปอกมองสมัยนะจ้ะอันนั้นคือประมุ่ยสั้นบ้วนกระป้องจ้ะสำหรับบอมโอนเถอะการจับปลอมอาจจะเหลือเลยตูซ้ำโยกมันบอมสั้นจีบบอมโอนกระทาโอ้เถอะจึงงื้อขยงจ้ะน้ำให้เต้าจึงงื้อขยงบอมปลาห้าวหล่อนะชุบกอกจอนยักห้าวปีมดใบทั้งไงก็มาดองอ้าวก้นมองใส่เงี้ยจ้ะโอ้โหคนจ้ะคู่ซีเกนจ้ะเชียร์เต้าเชียร์เต้าการอซีฮอนลุยให้นั่งหรือปะปอนสกุลพิมนั่งมาไหนเชียร์บองปลาให้ละอ้อนนักชกกอกจอลให้ปีมนกอกจอลยักนักใบไงก็มาดองจ้าใครอยากบองโอนจ้าสำหรับบองโอนเนี่ยกอกจอลยักจ้าบองเนี่ยบองหนึ่งการละไม้เตะก่อนเลยเตะแต่ลึกดักก่อนเลยเต๋อจ้าสำหรับบองโอนเนี่ยกอกจอลยักฮะกระบอกบองโอนกอกจอลยักจ้าได้เขาคู่ซีก็ช่วยบ้านไงตัวก็จ้าก็ร้อยก็เติมมันก็จ้าก็ได้แต่เป็ดก็ร้องร้องชื่อครูนั่นน่ะนั่งชื่อครูนั่นยังในตอนชื่อครูนั่นเขาใส่ดอกพีนาดีนั่งยังบอกออกปลาเอาไว้ได้กระทำว่ายังช่วยเราส่งเพียมเลยชื่อเลยนั่งเลยชื่อสมัยแต่ยมบอกว่าไอ้ยมต้องให้ได้เบอร์กวนกดจมีกดดังติดครุกนัดพอได้นี่อันนี้เนี่ยแต่ตอนแต่ละเนี่ยก่อนในช่วงนี้ฮะยมยังหาไว้แต่ยมบานปลาปลายมเชื่อยมยิ่งจะตัดแต่ได้แต่ได้นั่งอ่าไว้ได้ยังมันดังจะบ้านยังมีเงินใจเท่หายเข้ามองเคยนะอุนเนจนั่งไพ่เซโอนะอุนเนจจ้าหรือเฮาโยบุญบุญปองเนี่ยแอนจีเนี่ยกดนี่มันฮะอ๋อหึงเซอาเต้เราแม่ยำคูซีพองกาแฟคูซีพองจ้าบอสไลแอนจีแม่เนี่ยนะผมไอ้กดจะล้อมเซให้ตื่นเลยบ้องเซมันจะแหลกเลยบ้องนะจ้าแหลกเลยบ้องจะแหลกเกลือเกลือเยอะชิ้นบ้องเอาให้พอเต้เนี่ยในชิ้นแคลเลอร์เจนจ้าเซดับดองบ้องนะเซดับดองบัดไลท์บุกเล็กหนึ่งปากกาชิ้นเนี่ยชิ้นแคลเลอร์เจนบ้องนะจ้าให้สำหรับบ้องเอาเนี่ยจองบ้านคูซีจ้าขโมยฮะเนี่ยอุ่นนิดมิ้งเต้หนึ่งปีนี้อันไหนเนี่ยแต่ต้องให้ลุ่ยมันเครื่องอะไรมันเครื่องแจ้ลุ่ยสั่นจ้าเครื่องแจ้ลุ่ยสั่นดูจ้าดังแล้วสำคัญเอาแจ้ดังสั่นเรื่องลุ่ยดูเรื่องครูซาบอกน้องบอกน้องก่อนเนี่ยจุ่มเงินจึงขยงจ้าใส่กาบอกน้องเครื่องสุนังโอ้ยบอกสำลักไง
បាទតាមពិត QC fiber ពីច្រើនបងប្អូនក៏ចង់បានច្រើនជាងព្រោះអី QC fiber វាមាន fiber ជួយឲ្យបត់ជើងបានស្រួលហើយអ្នកខ្លះញ៉ាំទៅស្រក់ក្បាលពោះប៉ុន្តែ QC fiber វាអត់សូវមាន stock ទេមាន stock តែមួយគ្រឿងណា QC fiber មាន stock អត់ចាខ្ញុំមានតែក្រុមហ៊ុនអូនលក់ប្រផលអីតាំងពីមុនបងប្រាជាកាពះឲ្យលើលែងឈឺហើយគិតមិនគ្មានអីល្អបន្តិចគឺប្រកែមកអូហូយអរគុណមកសុកកងអូយឌឺសាហាយអតិជនខ្ញុំអរគុណមកសុកកងគាត់មានបញ្ហាឈឺក្រពះគាត់ញ៉ាំឥឡូវជាហើយបងប្អូនណាចាអរគុណមកសម្លាញ់ឈាមប្រាស់ឲ្យល្អណាចាអរគុណបងអរគុណថានយ៉ាចាហេមកគ្រឿនរកណាតាក់តអត់ផ្សាយគូស៊ីអត់ផ្សាយណាក៏ទៅលេបឲ្យជាហើយបានគាត់ផ្សាយចាហ្នឹងហើយមើលស្មោះត្រង់មួយគ្នាយើងរាប់បានគឺបានយូរហ្នឹងអញ្ចឹងបានចង់និយាយថាបើខ្ញុំមិនច្បាស់ខ្ញុំមិនហ៊ានលក់បើខ្ញុំមិនជាខ្ញុំមិនហ៊ានលក់តែបើខ្ញុំហ៊ានលក់ហើយសំខាន់វាអត់ចាហើយគាត់បង្រៀនឲ្យយើងចេះលក់ទៀតជួយទាំងសុខភាពហើយជួយទាំងសិទ្ធិខិតហ្នឹងបងសៃនាងបងប្រាគ្រប់មុខកាហ្វេគូស៊ីអាពីប្រអប់កាកាហ្វេគូស៊ីអាពីប្រអប់ទើបទិញអស់5ប្រអប់ទៀតព្រឹកមិញស្រក់អស់2គីឡូហើយអូយអរគុណបងចាអស់5ប្រអប់ទៅទិញណាមិនមកទិញណាគេបងសៃនាងមិនឲ្យទិញពីណាគេ5ប្រអប់ណាទិញមួយគ្រឿងនេះណាមួយគ្រឿងរស់រឿងខ្ញុំមានលក់ដែរតាបងគូស៊ីហើយខ្ញុំក៏អ្នកហូបដែរដើម្បីអីដើម្បីសម្រក់បាពោះដើម្បីធ្វើឲ្យយើងហ្នឹងថាបត់ជើងស្រួលចាហើយក្នុងការគិតយើងស្មុគស្មាញការងារមិនថាព្រឹកមិនថាបងថាយប់សម្រាប់អីពេលយើងបានភាសាកាហ្វេគូស៊ីហើយគេលក់ស្រួលបាទម៉ាក់ខ្ញុំញ៉ាំគូស៊ីនារីជាពីរោគស្ត្រីហើយស្រីកាលោកគ្រឿងសំណងចាំតិចបងខ្ញុំណែនាំណាចាអើចាក់ក្រុមឆែបអឺរ៉ូសាអាឡាម៉ាក់ខ្ញុំញ៉ាំគូស៊ីនារីជាពីរោគស្ត្រីហើយថតមួយសិនស្នប់ចិត្តទុំថតថតសិនអត់មានយកកាមេរ៉ាកាមេរ៉ាវាមិនថតអត់ទេថតណាស់បងសេនៀងប្រាកាហ្វេអស់2ប្រអប់ស្រក់អស់2គីឡូចាអរគុណបងសំណាញ់ចាំតិចប្រមូលសិនកាហ្វេគូស៊ីណាបងប្អូនណាចាចាណាប្រាអស់ដល់2ប្រអប់ស្រក់2គីឡូចាអស់100ប្រអប់ស្រក់អស់100គីឡូអស់ស្រក់អស់លីងអូខេខ្ញុំរដូវមកមិនទៀងទាត់ធ្លាក់ឆក់ធ្លាក់ស្ទីធ្លាក់ឆរធ្លាក់សអឈឺក្រពះបងបងសៃកាបងប្រើពីមុខនេះដៃធ្លាក់សអមានយីអើយថៃតាណាបងសៃកាប្រើពីមុខនេះបងប្អូនណាប្រាគូស៊ីនារីជាមួយនឹងគូស៊ី fiber ចាគូស៊ីនារីមកប្រអប់30ដុល្លារក៏អត់មូចាមកប្រអប់សា45ចុះសា30លោកប្រហួរស្ដីលោកប្រហួរមកហើយមកហើយចាឈុតនេះ30ដុល្លារណាបងសៃកាឈុតរោគស្ត្រីចាឈុតលោកស្ត្រីចាប៉ាកាលេខ1ចា30ដុល្លារហើយគូស៊ី fiber មកកំប៉ុង43អត់មានការថែមសាក់មានស្តុកទេណាមកកំប៉ុង43អត់ថែមទេបងប្អូនឲ្យគ្មានស្តុកលក់ជូនបងប្អូនទេបើយក2កំប៉ុង2កំប៉ុង86 2កំប៉ុង86ការថែមថែមជាលេចាលេលាស្បែកសមកកំប៉ុងបងប្អូនណាបើអត់យកជាលេទេអាចយកជាខាត់ជាស្ប៉ាស្បែកបានណានេះឈុតប៉ានេះគឺ86ស្ប៉ាស្បែកណាចាអាហ្នឹងគូស៊ី fiber អត់សូវឡាយទេដោយសារតែមានស្តុកទេបងប្អូនណាគូស៊ី fiber មានស្តុកទេគេយកបតោងចឹងហ្នឹងអត់ទាន់មកយកណាចាបញ្ជាក់ជូនបងប្អូនណាអត់សូវមានស្តុកទេគូស៊ី fiber អញ្ចឹងបងប្អូនកុំខឹងកុំជេរកុំដាក់ទំនាញអ្នកលក់ចាបងសានាងក៏ថាក៏ប្រើកាហ្វេអស់ពីប្រអប់ស្រក់អស់ពីគីឡូបងសំឡាញ់អរគុណបងសំឡាញ់បងសានាងដែលជឿជាក់លើកាហ្វេគូស៊ីចាក៏អស់ស្តុកដូចគ្នាបងប្អូនណាបងបង្គ្រឿននៅសល់ប្រហែលប្រអប់ទេអស្តុកអីអឺគាត់អូនពេជ្រផ្ទះបងប្រាប្រផលរបស់គូស៊ីទាំងពូចល្អប្រាណាស់គ្រប់មុខរបស់គូស៊ីចាអរគុណមកពេជ្រអរគុណមកសម្លាញ់ចាទាំងពូចតែម្ដងខ្ញុំប្រាប់ទាំងពូចដែរសំខាន់នៅក្នុងប្រៃខ្ញុំមានបងអូនជិតសួរនំហ្នឹងអត់ស្គាល់ខ្ញុំហ្មងបងសិកាមិនឯងតម្លាក់លេខមកឲ្យប្រពន្ធមកគ្រឿនតេទៅលើមកណាចាបងសិកាតម្លាក់លេខទៅឲ្យប្រពន្ធមកគ្រឿនតេទៅបងឥឡូវតែម្ដងចាសម្រាប់បងប្អូនដែលចង់បានគូស៊ីចង់បានកាហ្វេគូស៊ីចង់បានរាជនីកុមុំមានប្រម៉ូសិនជូនបងប្អូនទាំងអស់ណាត្រូវការតម្លាក់លេខតម្លាក់ទីតាំងតម្លាក់លេខតម្លាក់ទីតាំងចាអញ្ចឹងបងសិកាអាចតម្លាក់លេខទូរស័ព្ទបានបងប្អូនណាតម្លាក់លេខទូរស័ព្ទឲ្យដាក់ទីតាំងមកចាបងសៃម៉ៅរបស់បងខ្ញុំញ៉ាំកាហ្វេគូស៊ីមិនទាន់អស់3ប្រអប់ផងស្រក់5គីឡូស្រក់សាហាវហ្មងបងខ្ញុំប្រាថ្នាសម្រាប់អចរានហ่าស្រក់សោះអរគុណបងអូយបោះគេយាយចាំថាអីខ្លះមកទៅមកជួយបោះគេយាយក៏ថាខ្ញុំញ៉ាំកាហ្វេគូស៊ីមិនទាន់អស់3ប្រអប់ផងស្រក់5គីឡូស្រក់សាហាវណាស់ចាធានាជូនអត់ប៉ះពាល់សុខភាពទេកូនខ្ចីក៏ញ៉ាំបានណាអ្នកតងួនរបស់បងខ្លាចកូនខ្មៅបងញ៉ាំទៅតែជឿខ្ញុំអ្នកតងួនកុំញ៉ាំកាហ្វេអីប្រយ៉ាកូនខ្មៅគេញ៉ាំទៅដោះគោស្រស់ប៉ុន្តែកូនខ្ចីញ៉ាំមកស្រឡាញ់អ
อัดเมนพาปะปอนตัวสกปรีเต้ปุ๋ยคือสระได้สักไฟเบอร์ลิงชื่อให้นั่งยินซินยินซินลิงชื่อสำหรับคลังไฟเบอร์คือช่วยบันดังชิดโป้ไหลบอมป์อดบักเชิงอ่อนเชิงอัดเมนเลือกกระโหลกเมนเลือกคลายเมนเลือกไอเทียนเอ็มโฟนนะจ้ะเลือกผัวผู้เมนในสายชุดนี้จ้ะคือจะใส่ได้ให้ยินเลือกใครไม่ถึงกดตักบอลสับสไลด์รถจ้าบ้องปนังชิดโพลบ้องจ้าปนังชิดโพลบ้องกับไพ่กับบ้องบ้องปะทอยขอไปบ้องนะเชียงปลาคงซีแตงครัวซาปะเจลอแม่เชียร์ปีจึงเอ็ดดอกสันปกรณ์นะผู้เวนอ้าวบ้องสามเนี่ยขาดมวยจ้าขาดมวยชีร์ดอกบ้องชีร์เต้าชีร์อ้าวบ้องกับชื่อเตี้ยบ้องนะชีร์อ้าวเต้าจ้าคงซีไฟเบอร์มากับปองไซไปบ้องเมกาไทยบ้องปีกับปองไปผมมวยเมกาไทยบ้องสำลันนะจ้าเดี๋ยวซาเมนสต็อกบ้องสำลันจ้าไปเจ้าชูมองโอนะผมบ้านตีซาแล้วนี่คือสต็อกออดต่างอ่ะหกมกคืออ่อนต่างอ่ะกาแฟคุ้งซียำลายลูกบ้านต่างไงนั่งไงจ้าให้บอกยังมือเธอช่วยหลายช่วยแชร์ฟังมือโอ้ยหมักข้าวดียำยำคุ้งซีอาปีกับปองกาแฟอาไปปองสระปีกับเราหายใจได้มวยโอ้โหคนบ้องคนจ้าคนบ้องขอดมวยสระอ่ะบ้องสระอ่ะจ้าสระมาสะอาดนะบ้องยืนสระมาสะอาดมือจุดซับจ้าอ่ะสิทำไมช้าที่จ้าสักแต่บ้องอ้อนสระกะโลได้ซากาแฟคุ้งซีสระเต้าบ้องสระอ่ะเต้าบ้องนักมีสต็อกลวดเต้ลวดไอ้บังเครือมาทำไงนะมีสต็อกลวดเองบ้องนะจ้าอ่ะสต็อกไงจ้าสำหรับบ้องอ้อนเถิดกาอาเกะตงตะเละเลยตูซับตีตังบ้องอ้อนนักตะเละเลยตูซับตีตังเลยตูซับตีตังปะปนบังเครือนังเต้เต้าบ้องอ้อนจ้าจะดูนึกน้องนี่บ้องอ้อนติงน้องนี่มีนักน้องนี่อะไรเหรอจ้านึกน้องนี่บ้านจ้าบ้านไหมเว้ยสำคัญฮะขโมยมือกดไลน์กดดันจังกดวงไลน์ไม่ไลน์อ่ะดังไงเอ้ยไลน์ดังจังว่าเอ้ยเชื่อว่ามึงเครื่องโจติงน้องเนี่ยบ้องบ้องมือกดกันไลน์ดอกก็โจติงน้องนั่งให้น้องน้องนั่งดึงเงินตาให้กับเขาคนนี้เขาคนนี้บ้องไงใส่บ้องยงใส่เอ้ยเชื่อมาไงมาไงมีอะไรมีอะไรบ้องใส่ไม้กดท่ากดยำกดน้ำชายจ้าบ้องเออเนื้อยมอัดดังไงเนี่ยบ้องใส่ไม้ใช่ต้องมันบ้องใส่ไม้กระทากระยำกาแฟมันต้อนอับไปปอพ้องสระปรำกี่เหล่าให้สระสหานะบ้องเคียมปราบน้ำสำหรับอัดสระเต้จ้าเคี้ยกาแฟคุ้งซีปากกายยมบ่อนกาแฟคุ้งซีปากกายจังไฮคานี่บ้องมาทายวันนี้กระทายำกาแฟคุ้งซีอ่ะปีย้ำคุ้งซีอ่ะปีกระป๋องจ้าย้ำคุ้งซีปีกระป๋องย้ำกาแฟคุ้งซีอ่ะใบปอสระบ้านปีกระโหลจ้าอะไรเมื่อบ้องใส่เนียงติบองสันนี้ก็สอกกะโลได้สากไปคุ้งซีโปนะบองเพราะบองใส่ที่นี่โยจินีมุ้ยโยคุ้งซีมุ้ยไอ้อัดมินเลยไอ้ยำโยตัวน่ะสำคัญกัดเขาอ่ะมึงกระเด้อโยตัวนี้ก็ได้หรือว่านี่จังไอ้กูมาเพย์เชียวมั้งบองไอ้บองกูปงลาไอ้ดังเชียวเบอร์มาเจอไอ้ยำโยตัวน่ะอัดมินได้ตัวสามมินแต่ทีตาคือแหละเนี่ยบองสันนี้ก็ท่าบองสนิงก็ทาก็ดอกปลากาแฟออปีป๊อปสระออปีกิโลก็เติมติงปรำป๊อปเตเต้ปึกหมันจ้าแค่นี้บองสนิงยำกาแฟออปีป๊อปสระจ้าสระออปีกิโลจ้าไอ้เบอร์จัดยำมากกว่าได้ยำแม่ทำยำจังสระติมีชิ้นงานชิ้นงานเนี่ยลายบังเมย์วันนี้เขาไงจ้าต่อบอมโอนเถิดการคุ้งซีจังมาผมโมซันมินไทม์คอลเลจเมนไทม์ไอ้บอมโอนจ้าตุ่มเละเลยตุ่มซับตุ่มเละติดตั้งบอกปะปนเหมือนเครื่องหนังเตเตอร์จ้าจ้าตุ่มเละเลยตุ่มซับบอมโอนนะจ้าขย่มจุลสักจานยำคุ้งซีไฟเบอร์อาโมกับปองปัดจุลสักไฮกายบักเกทอนมือตีมันมือสั่งตระชั่งตระชัยได้ไงได้บางคนมันสั่งไปทำไปทำนาได้ก่อนนั่นอามิจูบมีนรถตั้งนานมาใส่เนี่ยแน่บักไทม์คอลเลจเต้ารอที่นั่งเตี้ยบอกราคูซีนึกถึงแม่เนี่ยไทม์คอลเลจเต้ารอที่นั่งเตี้ยบอกคอลเลจเต้าดอกสอบมันรอบางคนนะจ้ะกันทอการชูสอให้กระจอกระดกไปรอได้คูซีรอเปิดแมนบอกโอนยมปลาด้วยให้รอเปิดแมนเลยกระมังผมมือกับกระป๋องเตี้ยสลายบองเสือครั้งหน้าไปเยอะคุ้งซีมันลุ่นรอปิดปิดจ้าก้นบองสมานจ้าบองแผลกระได้ยาก้นบองจ้าบองเยอะผมมือกระป๋องเยอะไปข้างหน้าบองไงกระด้างจะติงพิมเครื่องนะบองจ้าอ๋อหยิบบองเพี้ยนได้จังบองโอนเถิดกลางไงกระด้างติงพิมเครื่องบ้านบองโอนนะจ้าสำหรับบองโอนจ้าไอ้บองโอนทำมันบานติงจ่อแต่เคยนั่งแต่น้าติงแต่นั่งแต่ปัดปัดคำดิทำไมบองโอนบานเชื่อเคยแต่น้าติงแต่นั่งสกอร์แต่น้าติงแต่นั่งรอเท้าจ้าบองยงติดตามยงตลอดได้จ้าไอ้ยงเท้าบานจบนะจบนี้จังลูกก็เยอะบุญกระป๋องเยอะบุญกระป๋องจ้าสำหรับบองโอนเพลกาคุ้งซีไฟเบอร์คุ้งซีธรรมดากาแฟคุ้งซีจ้าไอ้ย่าสระ
โลติดท้ายปลากับไฟอับปีบอับสระใบกะโลจ้าบอกเกยออกคนนะบองใบกะโลมันติดนะบองโอนบองลีเฟรนลี่จ้าขอมือสิสันชุบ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 ถอดปิดใบบอกเกยสันบอกเกยจ้าปลากับไฟอับปีบอับสระอับใบกิโลบองสำลันจ้านี่นี่นี่จ้าบองเฟรนนี่ก็ทาปลากาแฟอัพปีปอฟสระอัพใบกะโลโฟนะจ้าสระแม่นะก็เป็นบุคคลจัดเย็นนะนั่งดีจัดเนี่ยปลาเนี่ยพับเนี่ยชงังดังจ้าไอ้มองอ๋อเกินโมสำลันกาแฟคูซีไฟเบอร์โอ้โหปกายเหม็นเต้นดูชิดชงังคลังแต่มองโฟนะจ้านี่อ่ะแล้วโมสันกาแฟคูซีไฟเบอร์สันนะบอกโฟนะจ้าให้กาแฟนั่นคืออเมริกาชาเนี่ยบังเกิดก็สต็อกติดนะให้กระมวลก็อเมริกาได้จังลูกบ้านมหาชีprăm nè, tập nè, ở hết, ở stock bông phô nè, chà. Ta, hai đứa chị ni của mông bông pra cho bà tì pi hai mình hiền dễ tê nhẹ sạch là o, ăn o màn tích màn xa màn đăng màn chè ập miên bông bông tê, lo bật bật, chà. O con bông xin niên, chà, o con bông xin lãnh chết ơn. Làm bất nâng tăng pra của xin niên đi đây và đang nhầm pro, nhầm chơi, nhầm pro, rừng này rừng chơi, rừng khá luôn. Phải làng khô. Đang trong xa đây đó. Phải làng khô cả lại anh chà. Cô phê cũng xin phai bơ. Mô xanh mấy xì mũ. Bạn đi mà phai pram nó chà. Chốt đi mà phai pram là bao nát. Chốt mà phai pram đồ la. Cô phê cũng xin phai bơ. Ôi bà bà ôi sợ cả lỗ. Bà kê mê không chụp nóng đọc nè. Bà nè bà nè sợ cả lỗ á nát. Bì nè bà nè tệ sổ tê để sao. Bà bà ôi mình chứ thuận. Mình chứ thuận sổ tê. Nhưng bà trông bà nát. Chắc bà bà mình cả lỗ thuận. Cô bà bà thông thông chà. Trong ba cà phê là miên đu chiếc ngay nhằm hai sạc cửa lỗ chà. Ất miên phao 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 nhằm vô sổ cập hiếp nhạc công chê cả nhằm ba này. Cà phê khu xì phai bờ chà. Đắp nhạc thật phòng bấy nhạc rư cầm ba nhạc sọ cửa lỗ. Bây nhạc tựa sổ ấy phải khoa. Bây nhạc thật phải lưu bực quật chi chiêm phong cho anh nhạc sổ. Nâng nâng nâng. Nên bánh hai mô dưới người mưa đã bây tục. Nâng nâng nâng. Cô thông chả ăn lưng mắt có ai thà như tuôn เออบ้องเขาเขาคุ้งซีหรือมอคลุ้นแบบไพ่บ้องปะทอยขวบ้องนักกว่าดันชีพโปลบ้องจ้ะสำหรับแนวปฏิทินยามคุ้งซีให้ลามปฏิทินเลือดดำจ้ะโอเคตาชดมาไพ่ปรามละจ้ะมาทาวรีกอดยามกาแฟคุ้งซีมันตรำแต่ซอกกิโลเต้บัดชื่อสละเต้โอ้โหบอกเก้บอกเก้ยามไม่ต้องบอกหรอกบอกเก้จ้ะเอาก้นมาทาวรีมาทายวันนี้กอดห้ากอดยางกาแฟคูซี่ให้มันตรำแต่สระกิโลเต้ชื่อสละกับบ้านได้คอมมิชชั่นสมองสมทอดฟิตเบย์มือชั่นมองสมัยนี้ตระการแต่ละเลขตู้ซับเยอะบางโพนักผมโมซันเลขครบถึงอ่ะจ้าเลขหนึ่งกราฟมั้งเลขนั่งไปจ้าจบห้ามาทายวันนี้กอดห้ามันกอดยางกาแฟคูซี่โพนักยางกาแฟคูซี่นี่มันตรำแต่สระกิโลเต้ชื่อสละกับบ้านได้จ้าป่วยเมนเยนเซนเมนลิงชื่อคือจมูกสกปรกมาลองโพนักจ้าต่อชดมาให้พรำละมาปนิโพนักมาไพ่ปรามละมันปนี่สีมูมาเนี่มาไพ่ใส่มูใส่มูชดมาไพ่ปรามละมันปนี่มาปนักกาแฟคูซีไฟเบอร์โอ้สระกะโลสระกะวาปูอ้อนะจ้าตระการแต่ละจุดซับแต่ละทีตังชดสายปรามเมนผมโมซันอ้อกาแฟคูซีชดแปดสมองจ้าปีมดยังสาวสาวบนมกชื่อกับเปียบัดเชื่อมันมันบ้านไอ้เลยยามคูซีไฟเบอร์บ้านกับลักไข่บ้านทูจานไอ้ยาคนมองจานยาคนมองสมานจานโอ้โหไอ้ฟิตเบย์มาบ้องมีสต็อกไอ้บ้านไอ้สต็อกไอ้บ้องสมานย่อยก็ทาปีมดกวาดสาวชื่อบ้านบนมกชื่อกับเปียบับบ้านบัดเชื่อไอ้เลยยามคูซีไฟเบอร์ตายกับลักไข่บ้านทูไอ้บ้องสมานย่อยคนบ้องจ้าขยงกับบ้านตีมะยามได้หรอนะจ้ามะตีลียาคนบ้องสมานคนบ้องจ้าไอ้ยาจีมูขยงขมแอชื่อไอเต้แต่ยำยำคุ้งซีแบบใบทาซาสกปรกเลิกสกปรกอยู่แล้วนะมันได้ชื่อใบเปรตเตบองไฮไซส์อาเปียนไอ้ยาเอาก้นจีมูเอาก้นสุนันท์จันไอ้ยาก้นหล่อมันทันเลือดพูนั่นแม่นก้นหล่อยาต่อแล้วโมซันปีแซบบองนะบองเกลื่อนลูกบ้านพายจีปรามเนี่ยจะดับเนี่ยเต้บองโอนนะโมซันสำหรับบองโอนแต่ดับเนี่ยบองโอนนะจ้ะชดต้มนี่กาแฟคุ้งซีคุ้งซีหล่อปราณาจ้าบองเพียรีมวยปีใบบุญพรำเอาลิปปี้ปองป้าลูกชิวมองโอนแต่ไปสับปะรดบ้องนี่ชดนี่แต่ไปสับปะรดบ้องนะจ๊ะไม่ตรึกไม่ตรึกกับมือสั่นจอตะไลปูชดนี่แต่ไปสับปะรดบ้องสมานจ๊ะบ้องยำพิซซ่าบ้านรอบชั้นน้ำบ่จ๊ะไอ้สู้สโลต่อมือไหลเลยสกอร์ลุ้นนี่จ้ะชดนั่งแต่ไฟสับปะรดบ้องนะจ้ะเจ
จังสำหรับบ้องโอนะเป็นเจ็ดโปรโมชั่นกาแฟคูซีไฟเบอร์จังสกบาปูจังสกกะโลจังสบายสะอาดจังเกงหนุ่มสูงจังมีสุขภาพอ่อจ้ะกาแฟคูซีไฟเบอร์ชุดไปสำหรับคือบ้านปนังจ้ะนี่มวยปีใบบุญปรางจ้ะปรางปอบโอเลียวปีดงดำไล่ตรำตายไปสับเวลาตายปนอจ้ะดำไล่ตรำตายไปสับเวลาตายปนอบ้องโอนะจ้ะสำหรับบ้องโอนเด็กกาจ้ะบ้องคูซีกี่โอ้กี่ประการเลยมวยบ้องสไลมาบอบองคูซีนี่ก็ล้อปลาคางนาจ่าอู้สำหรับเจ็ดคูซีนี่ละอ้อเลยมวยจ่าคูซีนี่คือละอ้อเลยมวยสำหรับสตรีเพลียมดังเพลียมอ่ะดังต่างกายน่ะดังนำไรดังเสดังนำรกปกายน่ะบองสำหรับจ่าเมื่อครั้งสตรีกดปลาปรากฏดังมั้งเยอะกาแฟมวยปะอับจ่าบองสำหรับเจ็ดโอนอักก้นบองจ่ายงแฟนกาแฟคูซีหมดไงพักบุญโอ้ยสามาอ๋อจะบางตีมันคลื่นมันคลื่นจ้าเล่นเช้านะจ้าเอ้ยดักกอมันดังไอ้บ้องมันติงเตอร์บอมบอมมันคอเต้กาแฟได้สต็อกให้จ้าบอมบอมนะกาแฟได้สต็อกอ๋อให้บอมบอมนะเมื่อไหร่น้ำมีนี่มีแต่มันคลื่นซาประมาณปอไปจ้าบอมบอมในจังสกโลจ้าบอมบอมในจังมาสบายสะอาดบอมบอมในจังสกบาปูยำคุ้งเสียผมมือกับปองให้ละอ้อปลาหน้าอ้อก้นบอมกินมือก้นบอมจ้าบอมออนจังสกโลบอมออนจังสกบาปูบอมออนจังสกคลังบอมออนจังยำกาแฟเมนูชิดง่ายจ้าบอมออนในจังบำบัดปัญหาเกย์เหมือนลวกจ้าบอมออนในจังกาแฟจึงรื้อดงมากกาแฟคูซีไฟเบอร์คือล้อเลยมวยก้นใช้กับยำบ้านเนี่ยบ่าวดักก้นกับยำบ้านยำมาสลายอับเมียพอปักปอสกับเพียไปบอมออนนะนั่งจ้าการน้องอุ้ยได้นั่งปัญหาสุขภาพทื่อจะแก่รวยคุณน้องไอ้ก่อนจ้าหลบบ้าหกไปหนึ่งกระไรจ้ากำลังครัวแซ่ปนชงไอ้มาแก้วด้วยเท้าอุ้ยอ่อนนั่งงานน้องผักดังอ้อนนั่งชงใส่แรงครัวแซ่ยำยำตักอ้อนนี่หล่อแม่อ้อนก้นใส่แรงจ้าตาบอมอ้อนกับเพลเซียดับดอกวันนะจ้านี่ก่อนเดือดชนมาไฟปรามกิมกิมเคยนึ่งไทยคูซีจ้าบองอ้นคอมเพล็กซ์เซียดับดองยิมลายไปบองลายไปยืบปนยมมาดับได้โอ้ปลาเทราก้นปลาเทราจ้าเซียดับดองบอลนะจ้าเซียดับดองเซียดับดองบอลนะเซียดับดองบัดลายจ้าบกเล็กนึงปากกันเนชแนรมบวนโคลาเจนวิตามินซีบอลนะจ้ายายเชียงปลาคูซีก็ทานออปลาหน้าอ๋อก้นแมกกาจ้าเซียดับดองเออซอฟยิมรูดจ้าเซียดับดองบอลนะจ้านี่บองปัญญาบองปัญพันนะก็เดียวกาแฟเคยเนื้อจ้ากาแฟนี่เนื้อซาตายประหารจิตลุจูนบองโอนบานตรมตายประหารจิตดับเนียมโอนนะจ้าลูกบานประหารจิตดับเนียมโอนนะหายดำน้ำเซ็นเซ่กับมีกาแฟได้จ้าบันเจาะบองโอนนะกาแฟคูซีบองโอนจะโดนในน้ากับมีได้ดำน้ำใจใจกับมีกาแฟคูซีได้จ้ามีแต่มึงเคลื่อนเต้ตุกลูกอ๋อจ้าพิเศษมากมาพิเศษมีแต่ช่วงนั้นมันความตายพี่ได้ตกอ้อยได้สอกช่วงนั้นตกเชื่อมั้งจ้าเดี๋ยวไปจ้าน้ำนักจะได้ใส่ตีจับไทยช่วงนั้นเนี่ยพี่นาก็โยกคุซีโยกกาแฟมือปอบเมื่อสิบโมงที่ตะเล่เลยเนี่ยเคยไม่ดีคลายเนี่ยเคยงั้นจ้าแต่ตอนแรกผมไอ้ซัวปกปนมันเคลื่อนสอกกาแฟมาปอบอ๋อแต่ตัวก้อนบอมบอนกาแฟคูซีบัสันจีอ๊อฟบอมบอนแต่เลยยืดอ๊อฟกับตัวเกาะประหารจีคายคราวเติมโจสตองโบนัสจ้ะก็ให้บอมบอนเลี้ยงยมโยดาเราจังจ้ะเราเยอะเราจังหมดอัดเมียนได้บอมบอนนะอัดเมียนกาแฟคูซีเต้ให้กําลังเสียดับรองโบนัสเสียดับรองบอมเสียดับรองโบนัสบัดไลเกย์ปากกาชิมูเนชเนะบัดไลเกย์ในปากกาชิมูเนชเนะโคลาเจนโบนัสเสียดับรองบอมสำนักจ้ะเสียดับดองบอสมันนะเสียดับดองบอสมันจ้ะไอ้จิมเลี้ยงจุดบอระเบียนบอกมวยเจ็บน้องหนึ่งเบิ้ลให้กับบอกน้องตัวลุ้นไล่ลูกคู่ซีจิเปอร์กายป่ะสมรจิเปอร์กายลูกมองลูกไล่ลูกมองจ้ะบ้าว่าบ้าลอยมันเป็นเปอร์ไอเดียดิอ๋อก้นจะแก๊สมันย่อมจะซาประพาบอกอ๋อขนาดอ๋อก้นสำนักจัดโอ้กับไฟสอกกะโลสอกบาปัวคอมเพล็กต้องมาเสียดับดองสั้นอ๋อก้นแมกกาสำนักจัดเสียดับดองชนะโคลาเจนเสียดับดองชนะโคลาเจนบอลนะบัดไล่บุกเลิกนำปากกาบัดไล่บุกเลิกปากกาในชนะโคลาเจนบอลนะตาลวกกาแฟคูซีอ๋อสั้นลวกกาแฟคูซีอ๋อลวกคูซีผัวไออัดเมฆกาแฟคูซีบอลนะ
ក្រុមហ៊ុនដំណាងចែកចាយផ្សេងៗអត់មានកាហ្វេឃុងស៊ីទេចាអញ្ចឹងបងប្អូនតម្លាក់លេងទិញឥឡូវទៅបង្គ្រឿនមានលក់ជូនបងប្អូនតាមានច្រើនទេចាអត់មានកាហ្វេឃុងស៊ីច្រើនទេណាបងប្អូនចង់ស្រក់គីឡូបងប្អូនចង់ស្រក់ក្បាលពោះបងប្អូនចង់ស្រក់ខ្លាញ់ឆ្លងតលេហើយកូនខ្ចីក្បាលពោះកពីងកប៉ោងមានឡើងធំហូបកាហ្វេឃុងស៊ីមិនបើដាស់កូនមកស្រឡាញ់ហូបកាហ្វេឃុងស៊ីមិនបើដាស់កូនមកស្រឡាញ់បងណាចាអត់អីទេលេខខ្ញុំតេទៅវេលុយនឹងអត់មានអ្នកទទួលតាលេខហ្នឹងអឺបងប្រហែលកំពុងអឺបងកូនសាកើបងសំឡាញ់សំឡេងបងម្ដងទៀតមកដោយសារតែគាត់កំពុងនិយាយមួយភ្ញៀវអញ្ចឹងណាបងមិនមែនខ្ញុំទេវិញលេខខ្ញុំទៅបងកូនសាកើងប់មុខនេះតែមកអឺតម្លាក់លេខបងតិចម្ដងទៀតបងណាខ្ញុំឲ្យគាត់តេទៅបងម្ដងទៀតប្រហែលជាកំពុងអឺនិយាយមួយភ្ញៀវអញ្ចឹងណាចាតោះអូខេបងប្អូនចង់ស្រក់គីឡូចេញចូលកាហ្វេគូស៊ីមានតិចណាស់បងប្អូនណាចាឈុតនេះ25ចា25ដុល្លារបានប៉ុណ្នេះចា25ដុល្លារបានពីរមុខនេះបងប្អូនណា25ដុល្លារបានពីរមុខនេះចាប៉ុន្តែបងប្អូនល្អទិញប្រាក់ប្អប់ទៅឈុតប្រាក់ប្អប់និយាយចំណ៎អ្នកប្រើអស់ប្រាក់ប្អប់ភិកច្រើននឹងអសរឯងស្រក់ក្បាលពោះស្រក់ខ្លាញ់ឯងបដាបដាបងប្អូនណាចាប៉ុន្តែបងប្អូនគិតថាចង់ទិញជាឈុតតូចតូចអូខេបងប្អូនណាឈុតតូចតូច25ដុល្លារបានប៉ុណ្នេះរសជាតិឆ្ងាញ់ខ្លាំងតាជូនឆ្ងាញ់ខ្លាំងណាស់កាហ្វេគូស៊ីរសជាតិឆ្ងាញ់ខ្លាំងណាស់ចាឆ្ងាញ់ណាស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 ់បងណាចាតិចទៀតខ្ញុំតិចទៀតខ្ញុំញ៉ាំកាហ្វេគូស៊ីជូនបងប្អូនមើលណាខ្ញុំកំពុងត្រៀមយកកូនក៏ខ្ញុំញ៉ាំកាហ្វេគូស៊ីបានអ្នកតងុនក៏ញ៉ាំបានដែរតែខ្លាចតែបងប្អូនអត់ហ៊ានញ៉ាំកាហ្វេខ្លាចកូនខ្មៅអញ្ចឹងមិនញ៉ាំទេប៉ុន្តែបើកូនខ្ចីមិនបើដោះកូនញ៉ាំកាហ្វេគូស៊ីមកស្រឡាញ់ញ៉ាំហើយសុខភាពល្អហើយស្រក់ក្បាលពោះស្រក់គីឡូស្រក់ខ្លាញ់ហើយអត់មានផលប៉ះពាល់ចំពោះម្ដាយចំពោះកូនទេតនីជូនបើមានផលប៉ះពាល់ខ្ញុំមិនលួចឲ្យបងប្អូនទេណាខ្ញុំស្រឡាញ់ឈ្មោះក្រុមហ៊ុនខ្ញុំណាបងណាថែរក្សាឈ្មោះក្រុមហ៊ុនណាបងចាអញ្ចឹងបងមិនភ័យទេបងប្អូនដែលគាត់គិតច្រើនកាញ់ញ៉ាំច្រើនទៅឡើងសម្រាប់មិនលក់ហ៎សម្រាប់មិនលក់ចាហូបកាហ្វេគូស៊ីបងប្អូននឹងគេយកស្រួលកប់ល្អណាស់ណាស់នេះបងដាវីដល់ខ្លួនមានកម្លាំងព្រឹសអូណាបងដាវីក៏យកឈុត5 5ណានិយាយចាំឲ្យមើលស្តុកផងអសតែប្រហែលទេអត់មានទៀតទេអស់អស់ពេលណាចែឈប់លុកខូវីហើយពេកនេះពេកឃុងស៊ីខេមរានេះក៏យក5ហ៎តែមើលទេអស់ទៅឈប់លុកហ្មងព្រោះអីអត់មានស្តុកច្រើនឈប់លុកមិនចុះមានបាយមានស្តុកអីគេអត់អស់ហ្នឹងហើយមួយខែមួយខែកន្លះទៀតបើមានស្តុកអបអាយមានស្តុកគេដែរចុះបងប្អូនឲ្យគាត់ប្រាទៅគាត់ដឹងពីគុណភាពគាត់ស្រក់គីឡូគាត់ស្រក់ពេញមែនណានេះបងទីទីយកឈុតធំឃើញនៅនោះឃើញទីទីចាតោះហើយបើអស់ស្តុកគូស៊ីកាហ្វេគូស៊ីពីណាផ្កាចែកដូរលោកគូស៊ីវិញចាកាហ្វេគូស៊ី Fiber ចាមានអ្នកស្រក់គីឡូបងប្អូនដោយសារតែមានអ្នកស្រក់គីឡូបានខ្ញុំប្រាប់បងប្អូនបើអត់មានអ្នកស្រក់ក៏ខ្ញុំមិនប្រាប់បងប្អូនដែរខ្ញុំចេញលក់ដបងលក់ធម្មតាហ្នឹងតែដល់ពេល feedback មកស្រក់ច្រើនទៅច្រើនទៅខ្ញុំចាប់ផ្ដើមប្រកាសតែម្ដងព្រោះអីកាហ្វេហ្នឹងគឺខ្ញុំញ៉ាំពេលដែលខ្ញុំឆ្លងតលេហើយខ្ញុំស្រក់គីឡូបងប្អូនក៏ឆ្ងល់ខ្ញុំពេលខ្ញុំឆ្លងតលេពេលខ្ញុំតងន់ខ្ញុំឡើង25គីឡូហាក់ដូចក៏ខ្ញុំស្រក់គីឡូលឿនម៉ែហើយខ្ញុំមិនបៅដាស់កូនទៀតចាខ្ញុំញ៉ាំកាហ្វេគុំស៊ីគឺអាចឲ្យខ្ញុំស្រក់គីឡូហើយមិនបៅដាស់កូនបានចាប៉ុន្តែជាធម្មតាបាត់ផលអ្វីមួយដែលខ្ញុំនាំចូលណាបើខ្ញុំមិនបាន feedback ពីភ្ញៀវគឺខ្ញុំមិននិយាយទេអញ្ចឹងកាហ្វេនេះគឺបានពីបេភៀវស្រក់គីឡូច្រើនចាណែក៏យកឈុត80ទៀតអូនអូនទេឈុត80ចាអញ្ចឹងសម្រាប់បងប្អូនដែលចង់ស្រក់គីឡូស្រក់ខ្លាញ់ស្រក់ក្បាលពោះគេលើស្រួលញ៉ាំកាហ្វេរសជាតិឆ្ងាញ់ការពៀររដូវបាក់ការពៀរមហារីកកាហ្វេគូស៊ីឈុតបានឈុត25ប៉ុណ្នេះឈុត25ដុល្លារប៉ុណ្នេះបងណា25ដុល្លារប៉ុណ្នេះចានេះ NG គាត់ថាតេតូនគាត់ផងគាត់យកពីកប៉ុងចាឥឡូវនេះខ្ញុំណែនាំផលិតផលកាហ្វេគូស៊ីសម្រាប់គីឡូសម្រាប់ក្បាលពោះជួយបងប្អូនឈុតធំយ៉ាងណាជាងបងយកឲ្យហើយបងណាអត់មានកុហកបងប្អូនទេតំណាងណាក៏មានស្តុកដែរនិយាយចាំមានតំណាងតិចណាដែលមានស្តុកកាហ្វេគូស៊ីលក់ចាសូម្បីតែខ្ញុំហ្នឹងក្រុមហ៊ុនណាក៏ខ្ញុំខ្ចីពីតំណាងខាងប៉ោយប៉ែនមកលក់ដែរខ្ចីប៉ោយប៉ែនមកលក់ដែរឥឡូវនេះសូមណែនាំឈុត80បងតិច80ហ្មងជ្រុលបាទជ្រុលចង់ស្រក់គីឡូស្រក់ខ្លាញ់ចង់បាក់ពោះបងប្អូនគាត់ហូបកាហ្វេជាមនុស្សតែហូបកាហ្វេអត់មានចំនួនសុខភាពមានស្រួលហ្នឹងហើយហូបកាហ្វេដែលមានរសជាតិឆ្ងាញ់ជំងឺសុខភាពស្រក់បាក់ពោះស្រក់ខ្លាញ់ទៅឈុត80ប៉ុណ្នេះ80នេះអើអានេះអឺហូបបានមើល20ថ្ងៃ40ថ្ងៃហូបបាន3ខែបង3ខែតែ80ដុល្លារបងបងប្អូនណាតែ80ដុល្លារទេបងបញ្ជាក់មួយខ្ញុំ
แผลกับโมซันยังแผลเรียบง่ายมาสอกกับเราเลื่อนพอนะจ้ะเห็นไหมปรางปอกโอลิมปีดงดำไล่จัดไฟสับดอลลาร์ที่บ้านสมัยนะกาแฟคูซี่จ้ะปรางปอกสบู่โอลิมปีดงดำไล่จำตายไฟสับดอลลาร์ตายผนอกจ้ะไฟสับดอลลาร์บ้องจ้ะบ้านผมเปิลหมกไฟสับดอลลาร์บ้านผมเปิลหมกบ้านสมัยจ้ะอัดมินสต็อกมาบ้านนะอัดมินสต็อกเต้จ้ะไปเช็คชูมาบ้านยี่ถอดมินเลี้ยนนะยายมุกเลือกสปอร์ตอัดมินทากับห่อหนับใบบอมโอนไปหยาบติงอาร์เวอัดมินสต็อกแมนอัดมินสต็อกไปบอมหมัดใครยี่อัดมินกับห่อบอมโอนประคำบอมโอนไปหยาบติงอัดมินสต็อกแมนบอมจ้ะบอมโอนเคยยังมาได้ไลน์ถึงสุดได้โลวีโลวีสุดได้โลวีบอมสำนักโลวีสุดได้บอมบอมโอนเคยยังมาได้ไลน์ถึงฮัทไอ้บันยังมาไลน์ลูกออนไลน์เกด้าฮัทได้มาไลน์อัดมินสต็อกเต้บอมจังยังกับรอไลน์นะยังกับรอไลน์เนี่ยไลน์ทำไมบังเรียนไลน์นี่ไลน์นี่เราไปเรียนบังเครื่องบังปนบังเครื่องลวดเต้ยังใหญ่ทวังสปาร์ตบังเรื่องเนี่ยบาร์อัดมินเรื่องบังเรียนบังเครื่องกันยังมันไลน์ได้โปรอัดมินสต็อกเต้จ้าขยมบานยังกาแฟคุ้งซีฮาวจังปรับทากาแฟมอปิทานนากอมันโดได้โอ้โหเอาเกินตอนสำนักโอ้โหจังลึกมุกลึกหมดทั้งนั้นจ้าลึกมุกลึกหมดเนี่ยลุ้นนะจ้ากอทากอบ้านยังกาแฟคูซีให้กาแฟมาไปทานนากรรมมันโดได้ปุ้ยกาแฟคูซีช่างห้าสอกกะโลสอกกะบาปุ้ยอัดปะปอสอกกะเพียติดจ้าเอาน่ะเกตแหละเลยโยเฉินนะแต่โตก่อนนั้นสัตยโยชนไปสับตังอัพให้อัดสต็อกนั้นผมมีแต่ปันติดนะเกลืออัดสต็อกเกลือสอกตันติดนั่งอัดสต็อกก็ไงให้กรมหุ่นอัดมีนนะกรมเชียร์อัดมีนนี่นะเปียบมาหอยกรมเชียร์กรมหุ่นนะจ้าพนมปิ้งอัดเวลอยบองบองพันนะบองพันนะบองปะพันนะพนมปิ้งอัดเวลอยบองบองนะพนมปิ้งอัดเวลอยมนเต้ดักดอกไดดักจูนไดดักดักเด้บองพันนะเอาวันดักดอกเตี้ยบองจำเอาลอยเนี่ยดักบองบองนะอัดเวลอยมนเต้เวลอยแต่เนี่ยตามใครได้บองสำหรับจิตโอนนะจ้าจ้างกาแฟคุ้งซีไฟเบอร์สำหรับบอมโอได้จ้างปักเชื่องสูลย่ามมวยทั้งไงมือกันจับจ้าโอ้น่ะยกกาแฟช่องย่ามหัวไงไอ้ชายดิสำหรับบอมโอได้จ้างปักเชื่องสูลมวยทั้งไงมือกันจับบอมโอได้จ้างสอกกะโลเลื่อนปีกันจับปรึกมือกันจับทั้งไงมือกันจับจ้าบองจ้าบองอ่ะบองวันอรีบองวันอรีก็จะชดเท้ามาแกะตัวตะบองพองจ้าคาเขียมในกาแฟเออพยาวปีกเร็ววิ่งมาขมูขมูทางเนี่ยบองวันอรีเยอะเชิดปัดเชิดปัดซ้ำเนี่ยแกะตัวตะก่อนนะกาแฟอ่ะฮะอ่ะส่วนพี่กรมหุ่นเมียเนี่ยก็ใช้เสนอกรมหุ่นหนึ่งมีสต็อกติดยากรมหุ่นต้องใช้ปล่อยไปดิหาเพียใช่มั้ยได้ก็สั้นนะอัสต็อกอันนี้ปูจมกี่ยี่มันมัดลูกอ้อมนี่ไอ้ก็ลูกรอบชั่วน้ำอัสต็อกไปบอกปอนกาแฟอัสต็อกไปแต่ยงกระปงแกะตรงนี่สั้นกาแฟอัสต็อกไปบองยำติงยงปลาบองปอนในยงอันนี้ก็ฮอตเตอร์อัสต็อกแมนยอดไลน์บอกว่าบอกเอ็มสต็อกพอนางไลน์เธอไอ้ว่าง่ายดำน้ำใจๆก็รอวันลุวันได้จำติดบอลสำลายนะจ้าสำหรับบอลโอนได้ตำแหน่งเลยโยเปกรอยให้อเมสต็อกกลมไพ่ยกตาเชยปีเกอเอ้ยสิมูล่ะเพื่อเลือกตุ๊กซับจ้าหนึ่งมือจ้าอาเพื่อนาเลือกตุ๊กซับใหญ่ให้อะไรอย่างมันอัสต็อกมอสบายอัสต็อกอัสต็อกอัสต็อกจ้ะกาแฟนั่งใหญ่เต้าบ่อบ่อนะยมอัดซังอ่ะตามมันชื่อท่าเนี่ยคลาสอกกะโหลคลังเหม็นแตนจังนะใต้ยมตะเนียจูนบ่อบ่อนหมัดไพ่หมัดบารอมท่าย่างกาแฟคูซีไฟเบอร์นั่งห้าสอกกะโหลปักปอสกเพียบยมอยู่กับบ้านตะเนียจูนหมัดไพ่ยี่บ่อเพียกรมหุ่นยิงซอกกาแฟคลาหอนกรมหุ่นยิงซอกกาแฟคลาหอนมาใกล้มากระป๋องมาประออก
อ๋อแล้วบังเครื่องไม่ไม่บังเครื่องฟ้าบังเครื่องน่ะเอาหมอนะยืนตัวเกาะหมอนะเอาเครื่องเดินพี่ก่อนเอาให้นะเอาเคไปเคตาควัดที่ตายายแม่บางโอ้นะคืออัพมินสต็อกแมนอะไรบ้านยายจำเตอร์เอาก็ใช้มาแค่สันหนึ่งบ้านไหนอัพมินสต็อกไอ้บางโอ้นะชุบลูกกับไฟได้ชุบยมอัพมินสต็อกบางโอ้นะกับไฟคูซี่อัพสต็อกบางโอ้นะบัดลูกกับไฟคูซี่ใส่มูลนะใส่มูลบัตรกาแฟบ้องโอนบัตรกาแฟบ้องโอนนะออสต็อกไงออสต็อกบ้องสำลักอย่าพักตัวบ้องเอาอ่ะพี่เอาก็เชยมาแก่ให้เบอร์สันจีออสเต้เอาก็ตะตัวก่อนเลยเวลาจ่ายบัตรชุบโปรโมทชุบโปรโมทกาแฟไงจอร์ดิชนี่ก็มองมาในสู้กอดซ้อมมันโอนตาแล้วดิชนี่ก็มองแล้วโมดิชนี่ก็มองบ้องโปรโมทบันติสักสู้ก้อนซ้อมแมนอัดมิสต้องบอกโอนนะคือใหญ่จำต้องคือดาวธนาดาวเชยปีเก้กรมโฮนังลุ่คืออัดเบียบอัดกันนิดอัดกันน่าบอกโอนนายลุ่ได้ชนิดกับมองบอกโอนตาจ้างกับมองมาดองเตี้ยชดกับมองมาดองเตี้ยจ้าชดกับมองมาดองเตี้ยชดชื่อสละชดสปอร์ตช้างชดเรือสตรายชดสบายสะอาดเกลือสรุ้ยสปอนล้วนสปอนสระสปอนลุ้นโรคสตรีทและซอกำรักงนกำรักนานในกระดอยโอ้ยบองเลยกาแฟคุซีอัสต์ไปบองขยมบานอัดกาแฟหนึ่งบองบองบกผ้าโอ้ยแม่มาไงบองบกผ้ากับไพ่บองบองแต่ละเลขให้ยมตาเชยไปแกไอ้บองบองสำลันสีมูแหละคุซีล้อคลักบองใส่อักกันใส่จันบองอีที่บุพาก็ตะแหละเลยโยชุดไปซับไว้นะก็สู้กดบางกาแฟออดบอกไม่บอกพอในรถก็ต้องหันวันไหนเมื่อมีพินาคือกอดออดออดไอ้บองกุมไพ่บองบอกออดมาเขียนรักเชยปีเกจูนบองกุมไพ่บองสำนักยมชุบลูกกาแฟเอาไว้นะชุบลูกกาแฟคุณซีไฟเบอร์สมองตะงวนไอ้กาแฟสมองตะงวนออสต็อกบองนะออสต็อกไอ้จ้าเลยลูกไอ้บองสำนักจ้าอะไรนี่มาลูกคุณซีหรือลูกตันติ๊กที่ออดมีสต็อกเลยขี้เนี่ยกรมฮอนก็อัดมีสต็อกได้บ้างบ้างนะจ้ะลุ่ยตันติ๊กเต้ลุ่ยตายกับลาหมาบ้างนะจ้ะอัดสต็อกคือชุบลุ่ยตักกาแฟเยอะได้ไม่ชุบส่วนนั้นชายชายเชนนั้นชายชายซะนะแล้วส่วนดำน้ำนะมีสต็อกติ๊กใช่สุดได้ดำนางทมสุดได้ดำนางตั้งอันนี้ยิ่งส่งใช้กาแฟคุซีบอโอมันแอมติ้งแอมติ้งมั้ยยิ่งส่งแต่มันแอมแผลปอบแผลปอบใช้ยาบ้านสามสปอบหรือกะห้าสปอบซะนะเอาเงินเกลื่อนจ้าต่อกาแฟบอโอแต่และเลเยอร์กาแฟสมองไหมกาแฟคุซีไฟเบอร์สมองไหมยิ่งหนังโรสต็อกได้บอโอนะกาแฟบอโอกาแฟสไตล์เพจตาต่อลุ่ยรีชนี้กับมองชดกับมองมาดองเตี้ยจูนมองเออลุ่ยตามตีมพอนะอัดเมนชนาเน่รีชนี้กับมองจ้ะชีชดระบอกสตรายได้ชลองตะเลห้าวโกนมัวโกนปีโกนใบยำหายปัดตั้งไอตั้งแน่จ้ะยำหายกาปีสละบำบัดปัญหาชื่อสละอัดเมนมวยปอพองจ้ะอ๋อหายหมดแล้วออสต็อกหายสัวกองกรมมาส่งเชยเหมือนเนี่ยปีป๊อปกับบ้านได้จ้ะสำหรับบอบออนจับบ้านได้ที่นี่กับมอมบังจ่อดำไล่แต่เวนิเต้เวกรายล้างสามครั้งบ้าจ้ะคิมจังปรับเกลือสบายกรมห้องกับออกกับไว้ได้อะไรนี่คือยมดาวธนาเละครัวเชยลงน้ำเข้ามาเนี่ยดำน้ำเข้าออกทางออกแล้วเชยไปกองกรมอะไรนะยืนตรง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 ตร
มเอาแต่บ้านสร้างสปอร์ตสั้นก็บ้านเนี่ยบอกตอนนั้นน้องพ่อน้องมองโอนมือคืนจัดได้จะแปะมองมองโอนส้มจะแปะบอกปลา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 โอ้ยบองสำลันกาแฟสำลักกาแฟสำลักตลายมาโอ้สำนักจัดมีสต็อกเต้ใส่เนี่ยก็ท่าโอนเอ้ยก็มาตัดสต็อกยูเป้ยยูละรำเนี่ยปลาพองจ้าบองสำลันตรวมตะบองตรวมตื่นตรวมตะบองนะจ้ามาค่ายกันละให้เตี้ยแบบมีสต็อกบองตามปัดมาตามปอนมีนจัดสไตล์คือใบค่ายเตี้ยแบบมีสต็อกมาค่ายมาค่ายมาค่ายกันละที่โจสต็อกติ๊กเหม็นแต่ติ๊กวันเนี่ยให้ใจเคลียร์ตื่นอดมีสต็อกเตะเรื่องชนิดกับมอมก็อดมีสต็อกนายบอลนะคือเมียนตันติ๊กเตะจ้าโลชูมอมบอลตันติ๊กปันใต้ไปเจ้าชูมอมบอลนะไปเจ้าตะไลตัวแวะทางใต้ยังปราบตรองมอมบอลนะช่วยมันเนี่ยติ๊กเนี่ยติ๊กมั่งเนี่ยปีปอปใบปอปมั่งไอ้บ้านถมซามสปอปห้าสปอปเอาไปดอซอนก็ซันนะไปเจ้าชูมอมบอลนะปรับตรองเรียกชนีกับมองขนมมาปอบสามตุลาเมียนแต่เวียนังเตเวียกร้อยเลยเมียนอ่านดำไล่สามสิบตุลานังหายบองโอนจังบองโอนจังเต็งเรียกชนีกับมองเต็งอย่างหายเตอร์บองเกลือนซอสต็อกตันติเตเน็ปเซ็งก็อดมีสต็อกในเมียนตายบองเกลือนเตะดอยซาไอบองเกลือนก็ระลุ่นนานก็ซอสต็อกเฮงเว้งเคียมเติมเต็งปรามปอบปรกไหมจ้าบองตัวนี้ไหมเฮยบองมีเนี่ยจังเต็งนะจ้าบอยดังหมดไม่อัดมาติ้งบ้านในซาแต่ยงเชยปีดำนางปอยไปเก็บงาปีปอยไปมาเว้นบ้านแผลมแก่ให้ปรึกมันเศร้ามาแก่นั่งลุอ้าหายนั่งไงกอดให้ไงติ้งบ้านผึ่งบ้านแผลปอบนั่งจังมันออกสต็อกนั่งไงกรมหุ่นก็เลยมีสต็อกได้จ้าจังเรื่องนี้กับมอมลุมาปอบดำไล่สามสับเมียนแต่เวะนี่ติจ้าจ้องกับมอมมาดองตีดสบายสะอาดทำไมยังไวสักจำไงจักเกยโนสูลบัดชื่อจังชื่อสลาชื่อจิกงชื่อจิกแกจ้าบัดแหล่ซอหรือมอทงพลานำไรแหล่ซอกับรัดทงนแหล่ซอกับรัดนากระดอยสบอนสับสบอนลูนจ้าเลียดได้สบอนคุ้มซีนรีดิฉันนี่กับมอมปุกไก่มาปอบสามสับไทม์เอาลืมมาดองมีดแต่เวะนักเตะบอลแต่แหล่เลยโยบอลนะแต่แหล่เลยโยบานแต่บังแนวบอลนะลุจูนบานแต่ดอกเนตเต้จ้ะลุจูนบานแต่ดอกเนตเต้บอสมัยนะจ้ะนี่สามสับลาปนี่สีมุมไหมสามสับลาปนี่บอสมัยสามสับลาปนี่ชดกายสับเมียนแต่เวียนังเต้เมียนเต้ลงบอลนะจ้ะชดกายสับเขาละแจนไปไอ้เทียดไอ้เทียดฟานาโก้บางหมัดขยับบานกาแฟอัดบอลปลายสับลานี่ราชนาสำนับจัดเอ้ยสำนับจัดกอดหักยมบาลอัดบ้ากับไฟชุบไปสำนังอะไรใจกับปงดาใจใจเอาไอ้โอสำนังใจกับปงใจโดโดใจเกอเอาขี่ล้มเมียนักหนาซ้อมมาปอปีปอมจังนะกับไปหมอปีเกอเอาจ้าเมย์เอ้ยกับไฟหมดแล้วสมโตเมย์มาปอปเมียได้สมเตสมโตเมย์มัวกับเมียได้กีตื้อจังกระไรมันเนี่ยอ๋ออะไรตกจังติ๊กบอลสำนักน้องมันอะไรสำนักน้องมันอะไรในมินสต็อกกี้เอ้ยบอลสำนักจ้าต้อชดคู่ซีนรีอุ้ยอุบาสิกาอุบาสิกานารีปรามปอบโอนชิมิบชิมิบซูบอลสำนักอย่างบาสิกานารีอุ้ยปรามปอบดงเมียนอัตเต้บอลสำนักเอ้ยจ้าใช่มั้ยใช่มั้ยแหน่มาป้องๆกับบ้านนี่มันเรียกว่าผู้เป็นป้องอดมีสต็อกลูกเต้าอ่อนต้าพี่ยมเยอะปราบอ่อนอดมีสต็อกไปบ้างอดเมียนเต้อดเมียนเต้บ้องสำลันต้าอ่ะแล้วมาลูกอะไรชนิดกับมองเอ้ยราชนาสำนักจะได้แต่ละเลขมาเตี้ยวิทย์ทั้งหมดไปจังเผื่อทำไม่สต็อกเต้ยังมาเชียร์พี่เกย์ไม่ห่างจากเมียนโอเคต้าเรื่องนี้กับมองชดไปสับล้านลูกมาดับเนี่ยมองชดไปสับล้านลูกมาดับเนี่ยลูกมาดับเนี่ยบอลนั่นนี่อ๋อกายสับคือกายสับไอ้เฮ้ยไปสับเลยเมียนไอ้กาแฟขยมโยกาแฟปรามปอบเลยแกรมรวมไปโอ้ยบอลสับล้านเนี่ยมีสต็อกเต้บองคูซีนี่รีเรื่องนี้กับมองชดกายสับล้านบาดใบปอคอลลาเจนปีปอมาใส่ดักโกปีกจับน้องโบนะ
ลุ่ยแต่เวนนั่งให้บ้องชมการสวัสดิ์เมียนเตี้ยได้แผลบ้องโอนถ่องเวนคล้ายคือลานไถ่เนื้อเปย์ได้โจสต็อกพอนะใต้เรจินี่ขมงก่อนมีสต็อกไหนเรจินี่ขมงก่อนมีสต็อกพอนะจ้ะให้ชมการสับนี้เมียนแต่เวนนั่งเตะเวนคล้ายลานไถ่เนื้อเปย์ได้โจสต็อกเปย์โจสต็อกคือลานไถ่พอนะจ้ะบ้องจะมาชมสามสับกับบ้านให้บ้องนี่ชมสามสับบ้องอันนี้ชุด30ล้านปอนะญาติมากะละคายตัวมะคาย30ดอลลาร์ญาติมากะละคายตัวมะคายอันนี้ชุด90ชุด90เข้าบ้านอยู่ค่ะโคลเจนนี่คูซินรีจ้าโคลรีชนีขมง3ปะอัพโคลเจน2ปะอัพโคลเจน2ปะอัพมาซาวตะดาโกงมาซามุกឲ្យซอมบัดมะหองบัดสนามจ้า2กระจอกจ้านี่ปปันนี่ดำไล90ดอลลาร์เต้จ้ะจ้ะดำไล่นี่ตรมตาย90ดอลลาร์เต้จ้ะบ่าวๆนะจ้ะลูกตาแวะนั่งมองแวะกลายเลยมีนปรับกล่องให้บ่าวๆกลุ่มเกิดทานยมประคอมบ่าวๆเนี่ยติงเจตหะอารีแวะกลายลางทลายบ่แวะกลายลางทลายให้จ้ะจ้ะบ้องไม่ให้แต่ละเลขเยอะคู่ซีนอยู่ดีลูกบ้านดับเนี่ยบ้องลูกบ้านแต่ดับเนี่ยบ้องสมัยอัดมีสต็อกบ้องกำปองทอมโยคูซีในชุดการเสพแหล่เล่บ้องจ้าโอริชินีอัศรออัศรอสนับจัดจ้ายาโรซาเออโรซาเปอร์เมียนนั่งไหนติดอย่างชุดการเสพหายโอนติดเลมินเลมินบะหมูซันนั่งเปอร์เมียนโอนาเตจุนจ้าดังเสียไปเปิดโอนาโอนาจ้าบ๊อบออนริชินีกับม้อมลูกบ้านพายจะดับแน่บ้องเนี่ยก็แต่ละเล่เยอะริชินีกับม้อมไหมลูกบ้านปนายอยู่ปนนั่งนะเน่ก็จะชุดสีม่วงนี่ๆๆจะทอดมาใบเล้ยชุดกาวสดแต่ก็ให้ลูกบ้านประมาณเนี่ยแผ่ชายอ๋อไปหน้าแผ่ชายไปหน้าใบเล้ยจ้ะเรื่องนี้กับม้อมลูกบ้านแต่ติ๊กบ้องออสต็อกได้ขี้สำคัญบาสันถึงยมอาคีปีดำน้ำเซ็งมาบ้านคือไอ้เด็ดแต่คืออัดเมียนหมอดำน้ำเซ็งกับเมียนสต็อกจังนะเรื่องนี้กับม้อมก็ออสต็อกได้ขี้ได้มองยชุดบริหารปีแต่ละเล้ยสนับจัดสกินแต่ละเล้ยสนับจัดจ้ะ30ล้านปอนด์นี่สนับจัดเรื่องนี้กับมองชดกับมองมาดองเตี้ยชดกับมองมาดองเตี้ยปอนด์นะชดกับมองมาดองเตี้ยจ้าชดบังปัดปัญหาแกละซอจ้ากับมองมาดองเตี้ยบังปัดปัญหาแกละซอมองให้ตัวจ้าละคือโคลเจนยามาขอดผมอะไรโคลเจนยามาตั้งแต่งงแต่งงเชียยามาตั้งอ่ะจ้าโก้ขมิ้งกับยามาขมิ้งอยู่มาชั่นน้ำปีชั่นน้ำยามาตั้งอ่ะโคลเจนนี่บอลนะโคลาเจนวิตามินซีสมาร์ทฟอร์มจีดยำไฮสบายสะอาดน้องโพนะจ้ะยำไฮสบายสะอาดเมย์จึงไว้สมมติว่าก็แต่ละเลยชุดการสับเตี้ยได้นะทางคูซีเคมาดีนะอ๋อออฟเฟน่าแผ่พองแต่มินสต็อกดำน้ำมินสต็อกเองคูซีเหนื่อยอ่ะจ้ะสำหรับชุดในชิ้นนี้ขมมชุดจ้ะบมบัดทะเลซอรมอตรงพลันดาไรชด105ปีชดอันนี้อันนี้ก็ใส่โม่ก็มาเนี่ยอันนี้ก็ตะเลเลยตั้งปีจะโบงเก้ได้กวาดพ่อ105ปีอ่ะอันนี้ส่งเลยตุ้งสามมาลองเตี้ยมาอ่อนก็ตะเลเลยมุนเก้อันนี้จ้ะนี่เออตั้งแต่เราไว้ยำแน่นี่ก็จะชด30เยสไรอันนี้ก็ตะเลเลยมุนเก้ใส่โม่ได้กวาดพ่อกับจานโยบันôn nách từ lẽ lên đó tiền mất cha ao giờ kì mưa lên ai hết đặt ở lời mỏ nào nách cha tam phân nhom lai bị thay để xa tại phải nhập đặt ao ta khi nhom hôm hai cung xin rồi xa hạ lo lên mua xa hạ ôn bò xoài chừng ngàn cha con bò xin nát ô hố ở stock ai bò xoài đó ở miền sông bò ôn nách nhiều bò xoài có thay chừng ngàn chưa ăn chừng ngàn ô chừng ngàn nha chừng ngàn bị chừng ngàn khăng hai miền sông bò ôn nách bò xoài miền sông bò ôn nách miền tây bị chạy chung bò ôn nách hai ปอสไฟนึงได้สต็อกใบคายมีสต็อกเองจ้าอนนี่เจ๊ก็แต่ละเลยมุนแก่ก็จำโยหวานนะอนจ้าก็โยกาแฟตีนะดักเฟก็พ่อก็แต่ละเลยโยมุนแก่ไปอยากดักเฟก็วัดนะคุ้งซีตัวนี้ยามมุนไม้กับบ้านขอยใบกับบ้านนี่เลยก่อนอ่ะนี่อุนนี่นึงก็โยตั้งคุ้งซีก็โยตั้งกาแฟช่วยดักไอ้กวาดพ้องกวาดตะเล่เลมอนเก้เรียกชนิดกระม้องเนี่ยหมายดักโกนยาบานมองนะเรียกชนิดกระม้องบองเนี่ยหมายดักโกนนะบองยันห้าบองแต่หมายดักโกนบองไอ้รวมตั้งไม้รวมตั้งโกนอัดบานไอ้บองให้เนี่ยตั้งเงินยันเรียกชนิดกระม้องอัดบานเต้บอง
ពួកឯងនេះជានីកំមុំពេលដល់បងញ៉ាំទៅស្បោកបងកត្រាក់អ្នកធ្លាប់រៀងរដូវរាប់ខែរាប់ឆ្នាំញ៉ាំនេះជានីកំមុំហើយគឺមកដល់ទៅវិញហើយអញ្ចឹងបងតងួនស្បោកបងកត្រាក់គឺអត់បានទេបងណាចា៎អញ្ចឹងសម្រាប់បងប្អូនដែលធ្លាក់សររមាស់ទុំផ្លែតាមរៃរៀងរដូវរាប់ខែរាប់ឆ្នាំរៀងរដូវអ្នកខ្លះអត់មានកូនណាអ្នកមានកូនញ៉ាំឈប់ពីនេះចា៎អ្នកអត់មានកូនញ៉ាំឈប់ពីនេះមានអ្នកមានកូនបាទៗឲ្យគាត់ចាំយកមកគ្រឿងណាគាត់ចាំយកចូលមកមកគ្រឿងតេទៅផ្ទាល់ទេរនិចហើយមកគ្រឿងតេទៅផ្ទាល់អូននិចហើយមកគ្រឿងបងក៏ចាំយកកាហ្វេដែរអូនអូយបងសវណ្ណារីសេមូលើយទុកកាហ្វេបងសវណ្ណារីផងចាបងសវណ្ណារីចាំអូនលៃឲ្យបងសម្លាញ់សុំទោសបងចាអ្នកអត់កូនញ៉ាំពីមុខនេះមានអ្នកមានកូនអូខេបាទគូស៊ីនេះ3មុខនេះច្រឡំនេះអូននិចនេះដឹកឲ្យគាត់ទៀតគាត់យកទាំងឈុត4កំប៉ុងហើយនៅកាហ្វេ5ប្អូនដាក់ឲ្យគាត់ផងទៅព្រោះគាត់តម្លាក់លេខមុនគេហើយបងសវណ្ណារីដាក់ឲ្យគាត់ផងច្រើនហើយគាត់ស្អែកតតទៅពីគាត់ស្អែកហើយអ្នកដឹកណាមកសិនមកអ្នកដឹកយើងសិនដាក់សិនទៅយើងណែមួយឈ្មោះយើងឡាយមក2ដឹកអត់តនេះស៊ីកញ្ញឡើយអានេះបងសម្លាញ់ជាអូនឈុតនេះដែលមានអ្នកញ៉ាំទៅមានកូនគូស៊ី fiber គូស៊ីធម្មតារាជនីកមុំ3ហ្នឹងមានក្នុងចំណោម10អ្នកមាន5អ្នកញ៉ាំទៅមានកូន5អ្នកទៀតអត់ដដែលភាក់ធំបងណាឈុតនេះគឺមាន10អ្នកក្នុងចំណោម10អ្នកមាន5អ្នកមានកូនអូនអ្នកដឹកមានទៅខាងហើយដឹកបាត់ខ្លួនអស់ហើយអ្នកដឹកពីណាគឺខ្ចីសិនមកអាឡុងអានេះណាអ្នកសន្តិសុខណាដឹកសិនទៅបើចាខំឡាយស្មានណាដើម្បីឲ្យមានអ្នកដឹកតាឲ្យដឹកតន់តោះឈុតនេះក្នុងចំណោម10អ្នកមាន5អ្នកញ៉ាំទៅមានកូនអូនណាគេតម្លាក់លេខផ្សេងៗទៀតណាមើលផងណាចា5អ្នកមានកូន5អ្នកទៀតអត់ដដែលប្រាប់ផងចាអញ្ចឹងគូស៊ីនារីក៏អត់មានស្តុកច្រើនបងប្អូនណាប្រមូលសិនបានតែមិនតិចទេអត់ស្តុកគឺដូរលក់ឲ្យផ្សេងហ่ะមានស្តុកបងប្អូនណាចាខ្ញុំយកស្តុកក្រោយក៏បានដែរបើអូយអរគុណបងសីណាលីអរគុណបងសម្លាញ់ក៏ថាចាំស្តុកក្រោយក៏គាត់យកបានដែរយល់ចឹងអត់មានស្តុកបងសម្លាញ់អត់មានស្តុកយកកាហ្វេពីប្រអប់ពុតធូបងសម្លាញ់ចិត្តអូនហើយយកកាហ្វេពីប្រអប់ចាំមើលសិនបងណាដឹងមានស្តុកអត់បងចាំមើលសិនបងសម្លាញ់ណាចាតោះនេះឈ្នីកំងអត់ស្តុកដូចគ្នាបងណាប្រមូលសិនលក់តិចទៀតអស់ហើយចាអូនណេកឡើងមកដល់ទៀតហើយអូនណេកហើយនេះមកគ្រឿងតេទៅហើយតេទៅវិញហ្នឹងក៏ដឹងជួយគាត់នៅសាច់ជុំមាសតែគេដឹងទៅខ្ញុំនៅ30ដុល្លារប៉ុណ្នេះបងរាជនីកំមឈុតកំមម្ដងទៀតបងណាចាឈុតកំមម្ដងទៀតរាជនីកំមចាញ៉ាំហើយចាធ្លាក់សរមាស់ក្នុងថ្ងៃណាំរៃបាត់ឈឹងដូចគេបេះធ្លាប់តរៀងរដូវរាប់ខែរាប់ឆ្នាំបងញ៉ាំអស់មកប្រអប់ឬក៏កន្លះប្រអប់ឬក៏ពីរប្រអប់មកដូវវិញចាឈឺសន្លាក់ឈឺចកេះឈឺចកងក៏បាត់ដែរស្បូនលន់ស្បូនស្រុកក៏បាត់ដែរគេងលក់ស្រួលហើយជួយឲ្យស្បែកភ្លឺមករលោងស្អាតទៀតជួយឲ្យស្បែកភ្លឺមករលោងស្អាតទៀតណាចានេះបងសុជិនគាត់យកគូស៊ីតម្លាក់លេខឲ្យមើលផងគេមើលអត់ហើយមានអីចាំមើលហើយចាចាំឈុត30ដុល្លារប៉ុណ្នេះបងណាឈុត30ដុល្លារប៉ុណ្នេះបងសម្លាញ់នេះ30ដុល្លារឥឡូវបងយកឈុតធំមកបងណាខ្ញុំបញ្ជាក់ជូនអតិថិជនចាស់ទិញឲ្យហើយទៅចូលស្តុកវគ្គក្រោយឡើងថ្លៃហើយបាទអត់ឡើងថ្លៃនេះលក់តម្លៃដើមមុន35ហ្មងមកប្រអប់35ហ្មងឥឡូវនេះមកប្រអប់ទៅ30បងប្អូនណាអូឥឡូវនេះមកប្រអប់ទៅ30ខែអូលីម្ដងញ៉ាំបានកន្លះខែទៅមួយខែអញ្ចឹងមួយខែចំណាយតែ30ដុល្លារទេទទួលបានសុខភាពល្អចាស្រីស្រីគ្នាយើងទទួលសុខភាពណាស់បានអ្វីដែលយើងចង់បានតែស្រឡាញ់ចង់បានហើយបីគ្រួសារមេគ្រួសារណាស់ដៃគូស្នេហាគាត់ចង់បានណាស់និយាយចាស់យល់អានេះឈុតសាក់ឈុត90ឈុត90ណាមានគូស៊ីនារីនេះជំនីកំមុំ3ប្រអប់ចា3ប្រអប់មានខូឡាជែន2ប្រអប់មានខូឡាជែន2ប្រអប់ហើយមានម្សៅដោះគោបិទឲ្យមុខសការពារប្រហោងបំបត្តិស្នាម2កញ្ចប់ទៀតប្រព័ន្ធនេះតម្លៃតែ90ដុល្លារទេចាបងប្អូនណាតម្លៃនេះតែ90ដុល្លារឯងបងចាតម្លៃតែ90ដុល្លារទេបងអតិជនចាស់ទិញឲ្យវគ្គក្រោយគឺលក់តម្លៃដើមវិញហើយចាមកប្រអប់35ចា
អញ្ចឹងអាឈុតនេះគឺលែងមានទេដែរបងណាឈុតនឹងលែងមានទេដែរចាបងប្អូនត្រូវការតលាក់លេខតលាក់ទីតាំងតលាក់លេខតលាក់ទីតាំងលក់បានតែ4 10អ្នកទៀតទេបងប្អូនណាលក់បានតែ10អ្នកទៀតទេបងសម្លាញ់អត់មានស្តុកទៀតទេចាពួកអីឃូស៊ីនារីក៏ដាច់ស្តុកដូចកាហ្វេដែរកាហ្វេសម្បត់តងុនលែងលួចបងអត់ស្តុកឲ្យបងសម្លាញ់ចឹងណាចាមករាបងអើយមកឡើងមុនលើខ្លួនមានអូនសាក់សាក់ទិញអូលីវដុសសិនណាមករាសាក់ទិញអូលីវដុសសិនអូនពួកអីមានអ្នកដុសបាត់ចឹងណាចាអញ្ចឹងសម្រាប់បងប្អូនចង់ទិញកាហ្វេសម្រាប់អត់មានស្តុកទេបងប្អូនណាអត់មានស្តុកទេទេមិនទិញទេបងអត់មានស្តុកលក់ជូនបងប្អូនទៀតទេកាហ្វេសម្រាប់កាហ្វេគូស៊ី Fiber សម្រាប់ទងន់សម្រាប់ក្បាលពោះលែងមានស្តុកហើយអញ្ចឹងបងប្អូនមិនទិញទៀតទេអត់ស្តុកឥឡូវនេះមកលក់រេជនីកំងមករយៈពេលទេលក់បានកន្លះម៉ោងទៀតលែងលក់ហើយដោយសារតែអត់មានស្តុកដូចគ្នាចារេជនីកំងក៏អត់ស្តុកដែរចាបងប្អូនណាអត់មានស្តុកដែរចានេះសម្រាប់បងប្អូនដែលរៀបការហើយយ៉ាមានកូនទេណោះចាមានកូនហើយឬក៏អត់កូនទេអត់កូនមានអ្នកញ៉ាំមក3មុខនេះមានកូននេះ3នេះមានអ្នកញ៉ាំមានកូនបងប្អូនណាក្នុងចំណោម10នេះមាន5នេះមានកូន5នេះទៀតអត់ដដែលប្រាក់ត្រង់ហើយសម្រាប់បងប្អូនចង់ទលេហៅកូន1កូន2កូន3ចាចង់វើទៅរកភាពកំមុំម្ដងទៀតចាឃូស៊ីនារីរាជនីកំមុំជួយបានចាឈឺឆ្អឹងឈឺសន្លាក់ឈឺចង្កេះឈឺកេះក៏ជួយបានជឿហ្នឹងហើយឈឺចង្កេះហ្នឹងហើយឈឺចង្កេះជួយបានហ្នឹងហើយហើយរៀងរដូវចាចុងពោះបងអូយបងសៃម៉ៅអើយខំ20ស្មាមអញយកកាហ្វេអត់មានអត់មានស្តុកបងសៃម៉ៅអូរាជនីកំងមានបងអូបងសៃម៉ៅតលាក់លេខស្មានដល់បងយកឈុតកាហ្វេអត់មានស្តុកទេបងសំឡាញ់ណាចាបងសៃម៉ៅនិយាយតិចតើទៅបងសៃម៉ៅសំណប់ចាត់តោះសម្រាប់បងប្អូនដែលចង់កំងម្ដងទៀតញ៉ាំបានតែអ្នកអត់ទាន់មានប្តីសម្រាប់ស្រីស្រីកំងកំងគ្នាយើងអីកំងកំងគ្នាយើងដល់បាល់យកសុំទោសបងនិយាយច្រឡំបបេសម្រាប់អូនអូនដែលនៅដែលទៅតែពេញវ័យធ្លាក់សរៀងរដូវចុកពោះពេលមកដូវពូកាលេខ1បងអាប្រកាលេខ1អូនច្រឡំបបេស្រីស្រីអូនអូនកំងកំងចាដែលរៀងរដូវចុកពោះពេលមករដូវធ្លាក់សលេខដៃស្បូននេះរាជនីកំងពូកាលេខ1 30ដុល្លារប្រើបានកន្លះខែទៅមួយខែថែមអូលីម្ដង30ដុល្លារប្រើបានកន្លះខែទៅមួយខែថែមអូលីម្ដងចាសម្រាប់ឈុតដែលចំណេញជាងគេគឺឈុត90ប្រើបានយូរខែហើយថែមខូឡាជែនស្បែកស្អាតខូឡាជែនបដុសក់ខូឡាជែនកាត់បន្ថយការជ្រុះសក់ខូឡាជែនជួយដុសកញ្ចក់ខូឡាជែនបាត់ផ្ដាសាយការពារផ្ដាសាយការពារអាឡែស៊ីចាខែមកពីប្រអប់ទៀតហ៎នេះរាជនីកំង3មកសម្លាញ់រាជនីកំង3ខូឡាជែន2ចាម្សៅដោះគោ2ម៉ាសាមុខ2 90ដុល្លារទេបងចាប៉ប៉ុននេះតែ90ដុល្លារបងសម្លាញ់ណាសៃមូមែអូនប៉ប៉ុននេះតែ90ដុល្លារបងលក់បានប្រហែលណាម៉ាអ្នកទៀតទេបងសម្លាញ់ណាអស់ស្តុកដូចគ្នាដែរតែនេះខ្ញុំអាចដាក់រកខ្ចីខ្ចីគេបានខ្ញុំមករកខ្ចីតំណាងបានប្រហែលជាសល់បានម្នាក់ដល់ប្រអប់ជួយទាយចាយទៅក្រោយនេះអូនបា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 នតោះរាជនីកំងបងគ្រឿងសម្លាញ់ច្រើនអត់49ហេគ្រប់នៅហ៎សុខគាត់គ្រប់នៅនៅអអត់អីទេ39តែគាត់ថានៅផ្ទះគាត់មានសោះទៀតសុខគាត់ជប់សោះទៀតនៅផ្ទះគាត់មានទៀតដូចនៅមានទៀតអីទេហើយជា100 200ប្រអប់អត់អីទេអរអីបងប្អូនណារាជនីកំងគឺសោះស្តុកទៀតអីទេចាអញ្ចឹងអាចលក់ជូនបងប្អូនបានតទៀតចាសម្រាប់បងប្អូនចាដែលចង់កំងម្ដងទៀតជឿជាក់ក៏ទិញយកប្រើប្រាស់มันជឿជាក់តាមដានទៀតបងសំឡាញ់ណាកូនជ័យ2ខែញ៉ាំរាជនីកំមបាទអូអត់ញ៉ាំបានទេបុផាសំណប់ចិត្តចាអូនសមាលីសំណប់ចិត្តបុផាអ្នកបំបៅដាក់កូនហាមមិនឲ្យញ៉ាំរាជនីកំមទេបងគឺថាដេកអ្នករួមទាំងម៉ែរួមទាំងកូនញ៉ាំមិនបានទេអ្នកដែលតងន់ក៏ញ៉ាំរាជនីកំមអត់បានដែរព្រោះអីក៏ស្បូនក៏ត្រាក់ណាសម្រាប់ស្បូនក៏ត្រាក់បងគឺញ៉ាំអត់បានទេណាចាយើងតងន់មិនអាចស្បងកត្រាក់បានទេអូយបងស៊ីណាក់លៀងជួយប្រាប់ខាងរោងចក្រផងប្អូនស្រីឲ្យផលិតឲ្យលឿនលឿនមកដើម្បីឲ្យបងបានឲ្យភៀវបានកុំឲ្យដាច់អូយបងសំណាញ់ចិត្តអូនហើយកាហ្វេឃូស៊ី Fiber ដាច់ស្តុកដោយសារអីទូទាំងពិភពលោកដាច់ស្តុក Fiber ទាំងអស់បងអត់មាន Fiber ទេអញ្ចឹងកាហ្វេឃូស៊ី Fiber ដាច់ស្តុកហើយរាជនីកំង
ก็โดยคณีได้บอกสตัดสต็อกรูปผมมนมวยมวยไอปลดอัตตอนบอสบานจ้าบอมบีสตรองเนี่ยชดการสับจ้าบอสมันสไตพอลี่จ้าอ่าได้ทีนี้กับมอมอาจลูกมันชานที่บ่าวๆนะเห็นชานที่กาแฟบักกาแฟสมอตะงนเล่นลูกบ่าวๆนะจ้ากาแฟสมอตะงนเล่นลูกให้บ้องคืออดมีสต็อกซอกตะมองดักชึ้งหมองต้ายบ่ได้ทีนี้กับมอมจ้าสไตจำรองจ้าอ่าได้ทีนี้กับมอมลูกนะสต็อกมองนะสต็อกไอเต้จ้าโยคูซีปีไทม์ไอปะไดโอ้บ่สิมาอูอ่อนแน่อ่อนអូនណាម៉ណែបងសិមាសំឡេងម្ដងទៀតបងខ្ញុំខ្លាចពួកគាត់អត់ឈ្មោះបងណាបងសិមាសំឡេងចិត្តអូនសំឡេងម្ដងទៀតចារាជនីកំមុំនៅស្ទឹកមកអីទៅលោកបានបងសិមាមិញគាត់ថាគាត់យកឈុតរាជនីកំមុំ90ឥឡូវគាត់យកឃូស៊ី2កំប៉ុងទៀតមានគាត់ឈ្មោះគាត់អត់អត់មានការប្រវត្តិទៅលេងបងសិមាសំឡេងទូរស័ព្ទម្ដងទៀតសំឡេងចិត្តអូនសំឡេងចិត្តអូនអរិយចាចសំឡេងសំឡេងបងសំឡេងចិត្តអូនសំឡេងម្ដងទៀតបងអូយអូសមាលីយកឈុត90ទៅហ៎អឺសមាលីមិញអីណែណែម៉ែណែបងសមាអូនសមាលីមិញក៏តម្លាក់លេងមិញក៏យកឈុត90ហ៎ចាក៏តែតាមមិញមកបងក៏តម្លាក់លេងប៉ុន្តែក៏បានក៏អត់បានកំណត់ថាយកឈុតអីទេក៏បើភេងគូសៀងទៀតអាឯងអាឯងវាកាត់លេងមិញតែកាន់ធំទៅចន់គ្នាវាវាផ្ទៀងកាត់លេងណាហើយឯងណាហើយឯងក៏បងគួយកាត់អាក៏ប្រាប់វាដឹងនេះបងសិមាក៏យកឈុត90រាជនី90ហើយក៏យកគូស៊ី2កំប៉ុងទៀតហើយសមាលីនេះក៏តម្លាក់មិញក៏យកឈុត90ប្រាប់ផងតោះអឺបច្ចៈជួបបងប្អូនណាខ្ញុំមិនមែនបខំបងប្អូនឲ្យទិញដើម្បីលក់ដាច់អត់ទេនិយាយមុខលើស្បត់ឲ្យងាប់បងប្អូនចង់ទិញឈុតរាជនីកំប៉ុងទិញវគ្គនេះបានអាឈុត30មកប្រអប់តែ30ទេនេះថែមអូលីវមកប្រអប់មកដុំហើយបើឈុតធំនេះនេះបងប្អូនណានេះអតិជនចាស់ទិញទុកឲ្យហើយទៅនេះនេះរាជនីកំមនេះ3ប្រអប់ខូឡាជែន2ប្រអប់ម្សៅដោះគោ2អានេះតែ90ដុល្លារទេវគ្គក្រោយលែងមានហើយវគ្គក្រោយមានឈុតនឹងទៀតទេបងប្អូនណាគឺឡើងថ្លៃគឺឡើងថ្លៃថ្លៃជាងមុនពួកអីតម្លៃពីមុនឃូស៊ីនារីមកប្រអប់35បងណាមកប្រអប់35អញ្ចឹងលក់តម្លៃ35វិញហើយចាអូយចាស់មែនណោះចាស់មែនបងជំនឿសួរបងជំនឿសួរបងដូចនេះសិនបងណាទៅមុខទួហេហេឡូប្រុសស្អាតហេឡូនិយាយចាស់ទៅអង្គុយលេងសិននិយាយចាស់ណាចាបងសៃម៉ៅហ្នឹងឯងបងមកឯងចូលតាមមួយគ្រឿនមួយម៉ៅនោះសៃម៉ៅចាខ្ញុំសួរកុញលេងសិនណាអូយមកចាស់មកអង្គុយដែរនេះខ្ញុំស្រីជំទាវណាស្ដាប់បានណាជំទាវណាបានទេបែអូហើយនៅបន្ទប់បន្ទប់ប្រជុំបន្ទប់បោះចាយធ្វើការបើមកចាស់មកចាស់មកចាស់ខ្ញុំទៅកន្លែងនេះខ្ញុំជំទាវណាស់ខ្ញុំណាតើបងតើមកមកចាស់មកឯងមកនៅនេះចាំនិយាយកន្លះមកទៀតទេទីមូកន្លែងតមកមកចាស់ចាបន្ទប់ញ៉ែបន្ទប់ញ៉ែនៅនេះខ្លាំងណាស់ជំទាវណាស់អូចាំឲ្យបែររត់ហ៎បាត់ចង់បានខ្ញុំនឹងសឹកខ្វល់នេះមកចាស់ខ្ញុំដឹកនេះទេអូតែគេទេណាបងប្រងមកចាស់មកធ្វើការខ្ញុំនឹងទៅទេអត់រត់ណាស់ជុំនេះចុះទៅនេះជុំកន្លែងណាទៅណាជុំកន្លែងអើសៃមូអេណាមណាមមកចាស់ទៅក្រុមតាបងអញ្ចឹងខ្ញុំប្រាប់បងប្អូនសម្រាប់អតិជនចាស់ឯងបងប្អូនអតិជនថ្មីគាត់អាចមិនជឿអញ្ចឹងណាអតិជនចាស់គឺបងប្អូនគាត់ដឹងខ្ញុំហើយថាខ្ញុំនិយាយមិនគឺអញ្ចឹងហើយអញ្ចឹងបងប្អូនទីទុកឲ្យហើយទៅព្រោះឯងវាក្រៅឡើងថ្លៃហើយអតិជនថ្មីគាត់ថាខ្ញុំចេះតែនិយាយដើម្បីលក់ដាច់អត់អីទេស្រេចតែបងប្អូនគិតចាអូយមុំដោះញ៉ាំកូនមុំដោះបច្ចៈជួងបងអូនណាកូនមុំដោះញ៉ាំរាជនីកំមុំអត់បានទេបាទតែអាចញ៉ាំកាហ្វេឃូស៊ី Fiber បាទកូនមុំដោះបាក់អើអឺមុំអានោះខ្ញុំហូបទៅហើយញ៉ាំឃូស៊ីនេះល្អណាស់កូនមុំដោះចាកូនខ្ជិលញ៉ាំឃូស៊ីនេះទៅល្អណាស់ចាហើយខ្ញុំបច្ចៈជួនចឹងឥឡូវសុំលក់រាជនីកំមុំមកអស់ស្តុកសិនបានមកលក់កាហ្វេបានមកលក់ឃូស៊ីកាហ្វេសម្រាប់តងន់នេះគឺអស់ស្តុកហើយឥឡូវនៅស្តុករាជនីកំមុំលក់រាជនីកំមុំអស់ស្តុកសិនចាលក់រាជនីកំមុំអស់ស្តុកសិនបងប្អូនណាចាអញ្ចឹងតោះ
สำหรับชดชดสตรายบ้าน้องปุกเครื่องมาเลือกชดสตรายซะนะน้องจงกาอับหินใหญ่ใจหินหมดสามมาปุกเครื่องหินหมดอ่ะยิงไอ้น้ำมันยิงมันสกอลมาลงเล่นอะไรจ้ามันจะสนับสนับกี่เท่าบ้านบ้านโยนข้าวทำน้ำมันยิงบรอดในเวทยิงยิงกูมือขี้ให้ยืนรู้มือขี้แต่ประโยชน์ข้าวทำก็ล่อได้เรื่องจีนี่กระมมล่อปราณาจ้าบ้องใส่นาสนับจ้าจ้าวฮู้เรื่องจีนี่กระมมบ้องนิ่งปรับปราณาไม่บ้องทะเลซอกระมรณากระดอยนะบ้องทะเลซอกระมรไอทะเลใบนี่ใบสามาทะเลซอกระมรทงนอย่างนากระดอยเรียงระดับจกปัวเปมาระดับนะบ้องนะชื่อสลักชื่อจักรงชื่อจักรแก้บ้องสำลันจ้าให้ไอ้บ้องโอนเบอร์ตลอดเพียงกับมองมาดองติดตั้งในเกยลุสรูลใส่เกยที่หนูสบายสะอาดพลูมาระลงยุลบ้องนู้นวันดีอัดโต๊ะบ้องมาเขียนติงตามออนไลน์เธอบ้องลอยมุนเหม็นสนับชัดวันดีมาบ้องหนึ่งคัดงานลอยมามนเลยไปเลยเลยคางบ้องมองนะเลยเวลอยทางมกใต้บ่ซั่นจิบ้องนึ่งปิ้งอดเวลอยบ่นะนึ่งปิ้งดักกับบ้านดอลดายบ้องยืนลอยบ่องจ้าให้ภาษาบ้านละใครจะเอาลือกับบ้านได้ฮึบ้านได้กระพุนกัดตกเลยไอ้นั่งมองซั่นทำไมบ้องตัวมองดักทุนบ้องตัวเฮ้ยไอ้บ้องภาษาได้ถ้าบ้องยืนให้บ้านยืนเลยเออเชื่อตาบ้องบ้องจ้าจ้าลองจองให้โอ้บองมึงเครื่องไงนั่งกอดทะเลอาตะชูมึงจะเลยปีจะเลยปีกับปูกาบลุยบ่าเลยปีกงอวอลแบบมือคูซีนั่งกระดาวลุ่ยปีมึงติดสบายเกย์กับปงหีบบางหางบางไอนาบอเก้บอเก้เจย์นั่งไงน้องดูเนื้อกระปั้นใจมือคูซีตัวเกมดื้อหล่อนั่งไงคุยตอนตะไทรตอนบ่อรักตอนคุ้มมีแบบมีจมูกประจำกายยังตื่นนั่งอันนี้สั่นบ่กอดนั่งใช่มันกัดบ่กอดน้องปีกรู้ซากอดน้องกงกงตกใจซะบ้องกาแฟมัมดาญาบ้านมาสลันกาแฟกูซีไฟเบอร์มัมโกนมัมดาไอ้คือญาบ้านต่างอ่ะอดไอเต้อันนี้พอปากกอเต้จ้าปัตตาบริชนีกับมมญาบ้านนี่นะจ้าโอ้กาแฟกูซีมีสต็อกเต้สำหรับจัดจ่ายอ่ะมีสต็อกเต้มิสเตอร์เจย์เนี่ยมีสต็อกเต้บ้องปลาจิกูคนพิบเคต้าเรียกชนีกับมมชดกับมมมาดองเต้ชดพัดได้สลันชดจองจิตพัดได้ชดดับบัตรสตรีเรียงดับได้จุกปูเปมาร์ดได้แกละซอกับดับเงินชดดับบัตรชื่อสละบัตรได้อินเทอร์เน็ตอะมุกซีซูเปอร์อะไรเองจ้าชดดับบัตรชื่อจิกแก้ชื่อจิกกงชื่อสละจ้าบอกว่ามีหลักการอะไปได้เจ้าจ้าไปดีหรือบุหรี่ยังไงนะนั่งไปเธอจับอารมณ์ฮะนั่งมีการบ่อยยืมมีการสดจบมีการโอ้บอกเก้มาอย่าได้นั่งดังคนเยอะเลยบอกเก้จ้าสามสำลักคนนี้บ้องจ้าเนี่ยนาเด็กกล้ากรอบเลยบ้องโหเจ๊มันร้องเตี้ยไหมเนี่ยนาเนี่ยพินโปรสอาเนี่ยนาเด็กกล้ากรอบเลยบ้องมดนั่งเมียนเกย์จะสาดยังไปตัวจะปอนดองเขาเอาละครับโอนกระทาก็สาดตัวจะปอนนะมาจังกาเดี๋ยวคืนเข้าที่นี่ยังไงบ้องโอนใส่จัดเลยท่าสุดได้บ้องพัตนาบ้องพัตนาพรมอยู่ตัวบ้องอีสำคัญค่ะมุกโกสารีตัวญี่ปุ่นเฮ้ยไอ้ช่างได้จะทอดตัวญี่ปุ่นญี่ปุ่นวิ่งก้าวอ๋อไอ้บ้องยามได้ชนิดกับมอมแต่บ้องเละซอคลางจึงมนปะจ่ออ้อมบ้องสำนักย้ำเรื่องนี้กับมงแต่บ้องคือทะเลซอคลังจึงมุนบ้องบัดไพ่บ้องปัดดันปัดจ่ออ้อหมอบอสมัยนะจ้ากรมไพ่บ้องอากรมองอย่างทุกคนนี้แบบเคยอากรมองสำนักบายบ้องบายบายจ้าในกราบเครื่องอีกกรมไพ่โอ้เกี่ยวหางไม้อ้าวมาเกี่ยวหางไม้อ้าวทอมเชียร์ทอมเชียร์มองเป็นหมาทอมเชียร์มองโอนไลน์ละเงี้ยที่บ้องโอนไลน์โอนคอนเซ็ปต์ก็ได้นะแต่ดิบจุ่มเยอะจุ่มแล้วต่อបាក់ដឹកជួអស្ចារ្យឯងឥឡូវដាក់ជ័យកាហ្វេពីម្ដងចាចាពីណាគេមិនមិនគេឆ្កែនោះអត់យល់អត់មានសោះហ្មងតែមួយក៏អត់មានឯគាត់ដែរអញ្ចឹងមកអង្គុយមកអង្គុយពីក្រៅមានហុងស៊ុយសំខាន់កាហ្វេដាក់ជ័យពីណាគេក៏អត់មានដែរមានផ្លូវដែរយល់ហើយមានផ្លូវដែរខ្ញុំប្រើគូស៊ីព្រឹករាជនីកមុំយកបានមិនមិនសំណាប់ចិត្តបានសំណាប់ចិត្តល្អណាស់2ឆ្នាំអត់ខ្ញុំបញ្ជាក់ជូនចេះសម្រាប់បងប្អូនដែលអត់កូនគឺញ៉ាំពីនេះ
ញ៉ាំគូស៊ីធម្មតាក៏បានគូស៊ីហ្វាយប័រក៏បានគូជាមួយរាជនីក្មុំពួកឯងឥឡូវហ្នឹងគឺចាប់ផ្ដើមសន្ទុះកើឡើងនៃអតីតជនដែលញ៉ាំរាជនីក្មុំគូជាមួយគូស៊ីមានកូនគឺច្រើនហើយហើយបងប្អូនមិនភ័យទេខ្ញុំអត់ប្រលើមានកំហុសឯងសន្ទុះនៃការកើឡើងអ្នកញ៉ាំគូស៊ីនារីរាជនីក្មុំជាមួយនឹងគូស៊ីធម្មតាមានកូនគឺមានចំនួនកើឡើងដល់ទៅ3អ្នកហើយឡាយទៅប៉ោណា3ទៅ4អ្នកតែប៉ុណ្ណឹងអត់មានលើសពីហ្នឹងទេខ្ញុំប្រាប់ត្រង់ណាហ្នឹងហើយខ្លះគេនិយាយរាប់រយអ្នកហ្នឹងអត់ទេលើសប៉ិតខ្ញុំដឹងព័ត៌មាន3ទៅ4អ្នកតែប៉ុណ្ណឹងទេដែលញ៉ាំគូស៊ីនារីហើយនឹងកុកអាយនឹងគូស៊ីមានកូនអាខ្ញុំពលើបងប្អូនខ្ញុំពលើបានព្រោះអីវាជាការប៉ិតភ្នែកខ្ញុំទៅជិះលុបដល់ប៉ុណ្ណឹងអ្នកតែគាត់ហុំអ្នកអត់មានមែនចាតែអស់សង្ឃឹមជាមួយនឹងកូនតែប៉ុន្តែគាត់ហុំហើយគូនតែវាគួរដល់យើងជួយតែឲ្យគាត់ទៅចាកូនតពូអូញ៉ាំដបងញ៉ាំមកធ្លាក់សជាងមុនធ្វើទុកឲ្យស្នាប់ចិត្តអីទេបថយគ្រាប់បថយកចាប់បថយអីមកស្នាប់ចិត្តណាលេងអីហីចាអញ្ចឹងខ្ញុំបញ្ជាក់ជូនបងប្អូនណាគឺខ្ញុំប្រាប់បងប្អូនត្រង់អ្វីដែលខ្ញុំដឹងចាបងស្រីមិញមានគេខមកលេខហើយឲ្យវាលុយឲ្យចូលលេខ076 on be strong សេមូសួននេះមើល076ក្រេ4008លេខពីណាគេលេខខ្ញុំលេខខ្ញុំអូលេខមិនគ្រឿងអត់អីទេ be strong នឹងនៅរួចមើលនៅរួចចាស់ទៅនៅរួចហើយ be strong លេខមិនគ្រឿងទេលេខហ្នឹងអត់អីទេហើយជួយឲ្យវាលុយលេខនេះហើយទៅដាក់លេខនោះវិញគេមិនហងគេមិនឆ្ងល់សេមូឡាអូនឯងប្រាប់គាត់ណាខ្ញុំអត់មកខ្ញុំដាក់ពីនៃវាលុយពីនេះលោកគ្រូស៊ីឯងស្អីក៏លុយដែរដល់ពេលក៏ឲ្យវាលុយក៏ឲ្យលេខវិញលេខនេះវិញសិល្បៈលោកទាំងអស់ទៅពេលអញ្ចឹងគេអត់ជឿទេប្រាប់គេវិញ be strong អីទេ be strong ទូច be strong អត់អីទេវាបានលេខហ្នឹងហ៎លេខមិនគ្រឿនទេសម្រាប់គេអីឯងលេខមិនគ្រឿនចានេះចាអូសៃលីនគូស៊ីគឺត្រូវញ៉ាំជាមួយឆ្នាំ8សម្រាប់គេអាស័យណាបងខ្ញុំប្រាំមកទៅដាក់កូននឹងសាប៊ូលីបាត់មុន 30% បងប្អូនចង់បានលេយប់លេថ្ងៃមានលក់ទេអូយលេយប់លេថ្ងៃធ្វើទុកអូនកុំលៀបអីចាក់ចង់លក់អីទេនិយាយត្រង់ហ្មងណាបើខ្ញុំអត់ដែរបខំឲ្យភៀវទិញទេផលិតផលអាលេលៀបមុខហ្នឹងគឺវាធ្វើទុកអញ្ចឹងបើអតិជនចាក់ខប់លៀបហើយទិញប្រាទៅអតិជនថ្មីកុំទិញអីព្រោះអីខ្ញុំអត់ចង់ឲ្យគាត់ធ្វើទុកពិបាកទេខ្ញុំប្រាប់ត្រង់បងប្អូនណាខ្ញុំប្រាប់ត្រង់ទេលេមុខរបស់ខ្ញុំលៀបទៅធ្វើទុកណាអតិជនចាក់ទិញលៀបបានដដែលអតិជនថ្មីខ្ញុំលក់ឲ្យទេចាមែនចេះតែចង់បានលុយបងអូយបងណារីគឹមវីជំរាបសួរបងដូរឈ្មោះ account ទៀតខ្ញុំមែនចេះតែចង់បានលុយទេបងណាបានលុយមកដល់មានក្តីសុខដល់សមាជិកបានខ្ញុំយកបើបានលុយមកឲ្យខ្ញុំពិបាកខ្ញុំមិនយកទេបងថាខ្ញុំ like ឃើញខ្ញុំមិនណាអ្នកមើលហើយជា40នាក់អ្នកចង់ចូលលុយនឹង55ចង់ចូលគាត់ចង់ធំនឹងឲ្យខ្ញុំគាត់បានចូលលុយពីដែរខ្ញុំដឹងមិនបាច់ទេបងប្អូនឥឡូវគាត់ថាពីក្រុមហ៊ុនគាត់ប្រហែលថាអាចតែខ្លះខែទៀតគាត់ខ្ញុំរើសកូនក្រុមតែប៉ុណ្្នឹងទេហ្នឹងហើយចាំខែសិនហើយកូនក្រុមមករៀនមកសិក្សាឲ្យបានច្បាស់លាស់ពីក្រុមហ៊ុនបានគេឲ្យយើងមានបានមានអីហ្នឹងហើយហ្នឹងខ្ញុំមិនងាយទេនៅសម្បត្តិធម្មជាតិមិនងាយមានអ្នកណាបានចូលលក់ទេបងមិនងាយទេមកតែបានចូលលក់ហើយគឺខ្លឹមបាទតែបានចូលលក់ឲ្យខ្លឹមបងប្អូនចង់ដឹងខ្លឹមមើលតំណែងចាយចាយមើលលើផ្លាក់ធំៗទាំងអស់ហើយលើកផ្លាកសិតតែមកស្នាមកខាងក្រុមហ៊ុនណាស្នាខាងក្រុមហ៊ុនភីនលូខេសិនភីនលូខេសិនហើយតតនៅឆ្ងាយគ្នាមកគីឡូដីមិនបើកបានមិនចេះតែបើកបានទេនៅសមាធម្មជាតិហ៎បើកផ្លាកលើកផ្លាកអស់លុយខ្លួនឯងហើយតតក្រុមហ៊ុនឲ្យបើកអប្រុសឲ្យបើកមិនបើកបានមិនចេះតែបើកបានទេយើងស្តង់ដាររបស់គេចាសិតតែមានស្តង់ដារធ្វើអីសិតមានស្តង់ដារទាំងអស់ដូច្នេះហើយតើបតំណាងចែកចាយសមាធម្មជាតិទាំងតូចទាំងធំលើកផ្លាកធំៗទាំងអស់អត់មានផ្លាកទូចទូចទេភាគច្រើនគឺលើកផ្លាកធំមានចំនួនតូចដែលលើកផ្លាកទូចទូចបើថាភាគច្រើនគឺបច្ចេកគ្នាលើកផ្លាកធំធំចាដែលគាត់អស់3 4 5ម៉ឺនគ្រាន់ជួលផ្ទះគេទៀតផ្សេងទៀតចាអស់មិនតិចម៉ឺនទេគ្រាន់លើកផ្លាកមួយមួយនេះជាមូលហេតុដែលខ្ញុំមិនរើសតំណែងចាយចាយច្រើននៅពេលដែលខ្ញុំមិនរើសតំណែងចាយចាយច្រើនណាអ្នកលក់ខ្ញុំគាត់មានទីផ្សារក្នុងដៃបាទមិនមែនមានតែតំណាងធំមានតែក្រុមហ៊ុននេះខ្ញុំគេលើកផ្លាកថាប៉ុណ្ណាឲ្យសំខាន់ផ្លាកខ្ញុំដាក់ផ្លាកលើអាកាសហ្មងបងផ្លាកលើអាកាសហ្មងដាក់ខ្ញុំអញ្ចឹងបងប្អូនមួយចំនួនគាត់ល្អូគាត់ថាក្រុមហ៊ុននឹងឈួតមែនគេចង់ចូលលក់គេយកលុយមកឲ្យហើយនឹងមិនយកទៀតណោះក្រុមហ៊ុនគេក៏រើសតំណាងចាយចាយទូទាំងប្រទេសហ៎ហើយខ្លួនឯងនឹងក៏មិនរើសចាបងក្រុមហ៊ុនខ្ញុំផ្សេងក្រុមហ៊ុនគេផ្សេងក្រុមហ៊ុនសម្រាប់ធម្មជាតិលក់ផលិតផលគូស៊ីមិនលក់តំណាងចាយចាយទេបងបងថាដឹងហ្នឹងសម័យនេះមាន2មកណាចា
ลูกผลิตภัณฑ์คือสายแต่ลูกผลิตภัณฑ์อัดอัดสายเรื่องน้ำหนักใจใจតែបើលក់ដំណាំចាយចាយនៅបានខ្ញុំសັບផ្សាយពីពីសក្តារបលនៃដំណាំចាយចាយខ្ញុំប៉ុន្តែក្រុមហ៊ុនខ្ញុំអត់លក់ដំណាំចាយចាយទេអញ្ចឹងខ្ញុំអត់ផ្សាយខ្ញុំអត់សັບផ្សាយពីសក្តារបលរបស់ដំណាំចាយចាយគៀមទេចង់លើកផ្លាកប្រព័ន្ធណាប្រព័ន្ធមេឃប៉ុណ្ណីក៏ខ្ញុំមិនខ្វល់ខ្ញុំផ្សាយតែផលិតផលនិយាយចាំតែខ្ញុំធ្វើឯណាក៏ដោយឲ្យដំណាំចាយចាយខ្ញុំទាំងតូចទាំងធំរស់ដូចគ្នាបើសិនជាខ្ញុំរើសដំណាងចែកចាយបន្តបន្តអត់ឈប់អត់ឈរមានតែខ្ញុំហើយមានដំណាងធំទេដំណាងតូចគឺគ្មានទេលក់កំដរគេខ្លាចគេលក់អញ្ញាញ៉ៃហ្នឹងឯងគេលក់ច្រើនទៅវាពិបាកក្នុងការគ្រប់គ្រងតែចាដើម្បីតែខ្ញុំមួយហ្នឹងនៅចង់ពិបាកគ្រប់គ្រងឡើងដល់បានចាហ្នឹងហើយជាមូលហេតុដែលខ្ញុំមិនរើសដំណាងចែកចាយច្រើនចាបើថ្ងៃណាមួយដែលខ្ញុំឈួតបាត់ឬក៏ខ្ញុំខ្លាចទៅជាមនុស្សលោភលន់ខ្លាំងខ្ញុំរើសដំណាងរហូតអត់ឈប់អត់ឈរអាហ្នឹងអាហ្នឹងអាហ្នឹងអាចមានថ្ងៃដែលបងប្អូនអាចបាត់ឈុតជួយឡើងអាហ្នឹងមានតែប៉ះអត់រើសទេបងបច្ចៈជូនបងគេថាខ្ញុំឈួតមួយគ្រឿនមួយនោះវាឈួតទេអាគេយកលុយមកឲ្យខ្ញុំមិនយកអើយបងហើយបងបើខ្ញុំឈួតហ្នឹងខ្ញុំមិនមកអង្គុយឡាយបងមើលទេប៉ុន្តែគាត់ថាយើងធ្វើអីគឺយើងមានមូលហេតុមានហេតុមានផលចាយើងធ្វើអ្វីគឺមានព្រំដែនយើងមិនមានចាមិនមានហេតុផលមួយដែលចង់រស់តែខ្លួនឯងទេគឺចង់ឲ្យដំណាងខ្ញុំរស់ស្មើគ្នាចាអ្នកលក់ច្រើនអ្នកលក់ច្រើនលក់ចាតែតមានចំណេញប៉ុណ្ណោះហ្នឹងអាចប៉ះពាល់ដល់ផលរបស់យើងចាផលិតផលនេះខ្ញុំស្រឡាញ់ណាស់បងស្មើនឹងជីវិតខ្ញុំអញ្ចឹងបើសិនជាយកទៅលក់ទៅពីទៅពីជាស្ដែងរងថ្ងៃនឹងមានតំណាងមួយចំនួនខូចលួចបោះដុំលួចបោះដុំណាហើយគេយកទៅលក់ហ្នឹងអត់មានអត់មានវិញ្ញាបនបត្រអត់ដែរចូលរៀនទេអត់ដែរចូលរៀនវគ្គសិក្សាសាលារបស់ក្រុមហ៊ុនសោះអញ្ចឹងចេះទៅលក់ឲ្យគេទៅលក់យកលក់យកមានណាអ្នកជំងឺលើឈាមអ្នកជំងឺទឹកនោមផ្អែមអ្នកជំងឺបេះដូងអ្នកជំងឺទឹកនោមប្រៃបួនជំងឺហ្នឹងគឺត្រូវញ៉ាំជាមួយថ្នាំពេទ្យដណ្ដើមឲ្យផ្ដាច់ទេគាត់មានប្រាប់គេណាក៏ឲ្យគេចិត្តលេបលេបទៅដល់ពេលធ្វើទុកលើដើមឈឺលើដើមគេមករឿងក្រុមហ៊ុនវិញនិយាយច្បាស់ណាស់ហាចាចាំមិនថាអត់រើសទេគាត់មានជំងឺគាត់អត់ជាហើយគាត់ទៅគាត់ជាតែយើងគាត់មានអារម្មណ៍ថាចាំបានលុយគាត់មកទៅអីចាគាត់មិនជាអញ្ចឹងបានខ្ញុំបញ្ជាក់ជូនបងប្អូនណាក្រុមហ៊ុនសមត្ថភាពមិនជាតិមិនរើសតំណាងចាយចាយបន្តបន្តទេបើសិនជាមានអ្នកណាឆាតទៅបងប្អូនថាបានប្រាសមត្ថភាពជាតិជាប់ចិត្តដកមិនរួចទេព្រោះខ្ញុំប្រាទាំងអស់ល្អទាំងអស់អូយអរគុណជាងអូនស្រីហ៊ួយអរគុណសម្រាប់ចាត់ចាអើជាទៅចាបច្ចៈជួយបងប្អូនណាបើសិនជាមានអ្នកណាគេយករូបខ្ញុំដាក់រូបខ្ញុំទៅឆាតទៅបងប្អូនឆាតទៅបងប្អូនថារឿងតំណាងចាយចាយគេបោកហើយបងគេបោកហើយតំណាងចាយចាយខ្ញុំគ្មានអ្នកណាមានសិទ្ធិរើសទេចាតំណាងចាយចាយខ្ញុំគ្មានអ្នកណាមានសិទ្ធិរើសកូនក្រុមឯងមានទេបងទោះបីតែមិនគ្រឿងក៏បានរើសដែរបាទតើខ្ញុំអនុញ្ញាតកូនក្រុមលក់បន្តខ្ញុំតាមគ្មានចាអត់មានទេចាបាទហ៎ហ្នឹងហើយអោតើហ្នឹងហើយទាំងគូស៊ីនារីទាំងគូស៊ី fiber ហ្នឹងលៃតិចតិចទៅព្រោះអីបានតន្តិចហ្នឹងលៃអីតិចតិចទៅយើងចូលមើលដាក់សមាជិកកត់គ្រប់ហ្នឹងអត់បានទេអត់ឲ្យណាគេអត់ឲ្យណាឲ្យតែវិសាលពងភីហើយនឹង CEO មិនអត់ឲ្យដាក់ឲ្យវិសាលតែ100ចាយតិចតិចទៅ3នាក់ហ្នឹងពងភីពងភីសុំយូរហី3នាក់ហ្នឹងចាយ3គាត់3នាក់ហ្នឹងចាពុកបាយចៃស្ទឹកពូតាមានេះនេះកំមុំអស់ហើយនៅក្រុមហ៊ុនទុកឲ្យមកគ្រឿនបន្តិចដែរទុកបន្តិចឲ្យមកគ្រឿនបន្តិចមកបានឲ្យកោះខ្ចីកំមិតកំមិតកំមិតអូកំមិតចាតោះបងប្អូនអូខេបងប្អូនអូខេតោះបាទចាមកបន្តទៀតលក់រាជនីកមុំឲ្យមកគ្រឿនចាលក់ប្រហើយប្រហើយស្ទុកឲ្យអស់ហ្មងណាចាអញ្ចឹងខ្ញុំបញ្ជាក់ជូនបងប្អូនឈុតកមុំម្ដងទៀតចាឈុតរោគស្ត្រីធ្លាក់សរមោទងព្រះណាំរៃរៀងរដូវជុកពោះពេលមករដូវស្បាយស្អាតបងញ៉ាំរាជនីកមុំឲ្យស្បាយបងភ្លឺជាងមុនចាអាណែសំណប់ចិត្តរាជនីកមុំបើដល់កូនញ៉ាំបានទេសំណប់ចិត្តចាបងញ៉ាំឲ្យស្បាយបងភ្លឺមករលោងស្អាតដើមទ្រុងតឹងណែនជាងមុនចាដើមទ្រុងតឹងណែនជាងមុនជាងបេជាងមុនដើមទ្រុងតឹងណែនជាងមុន
ស្បែកភ្លឺរលោងស្អាតកាត់បន្ថយជាំឈាមចាបើតឹងឲ្យតឹងណែនោះមិនគឿនចេញលើចារាំងរដូវចុកពោះពេលមករដូវចាធ្លាក់សរមកធំធំតាមរៃស្បូនស្រុតស្បូនលាន់ចារាជនីកំងពូកែមកប្រអប់តែ30ឲ្យបងលក់តវះនេះទេមកប្រអប់តែ30លក់តវះនេះទេអោះអូហូយបងគ្រឿនបាទបងគ្រឿនចាមេថាខ្ញុំមក20ប្រអប់អូហូយអឺធីតាធីតាឲ្យកាហ្វេបងគ្រឿនមក20ប្រអប់មែនអូនជប់មើលសិនមែនមែនគីឡូបានឲ្យបងគ្រឿនបើភីមមិញក៏ធ្លាក់ក៏ខ្លះអត់បានកាហ្វេចាតានេះខូស៊ីនារីចាខ្ញុំអាយ៉ាបងប្រពន្ធខ្ញុំគាត់ញ៉ាំខូស៊ីទៅធ្វើឲ្យសុខភាពល្អណាស់ឬដងបាទអាយ៉ាលែងធ្វើទុកដែរអរគុណបងម៉ាន់ចានអរគុណបងសំឡាញ់អូប្តីល្អទិញខូស៊ីប្រពន្ធញ៉ាំចាប្តីល្អបងសំឡាញ់ចានេះតាខូស៊ីនារីឈុត30ដុល្លារមានតែវគ្គហ្នឹងទេបង30ដុល្លារបានប៉ុណ្នេះមានតែវគ្គហ្នឹងមកណាវគ្គក្រោយលែងមានទេបងសំឡាញ់ហើយបងគិតថាអូវានិយាយចេះតែនិយាយដើម្បីលក់ដាច់អត់ទេបងចាដូចជាក់ស្ដែងមិញកាហ្វេសមោះមិញណាកាហ្វេគូស៊ី Fiber មិញខ្ញុំលេងលក់អងបងណាបងប្អូនតម្លាក់លេខក៏អត់មានស្តុកឲ្យដែរបងប្អូនតម្លាក់លេខយកកាហ្វេនេះគឺអត់មានស្តុកឲ្យដែរលេងមានស្តុកបងប្អូនណាចាអត់មានទេលេងលក់ឲ្យកាហ្វេគូស៊ី Fiber សមោះតងួនសមោះក្បាលពោះស្បែកស្អាតចាគេលក់ស្រួលឈប់លក់ឲ្យបងព្រោះអត់ស្តុកបងប្អូនណាបងប្អូនតម្លាក់លេខក៏អត់មានស្តុកឲ្យដែរណាលេងលក់ហើយចាគ្រាន់តែមានប្រាប់ប្អូនថ្ងៃនេះខ្ញុំមានប្រាប់ប្អូននេះឲ្យថ្ងៃខ្ញុំខ្ញុំមានប្រាប់ប្អូននេះបានខ្ញុំដែរណាមិនយកមកពីក្រោមតាហ្នឹងហើយខ្ញុំបានខ្ញុំឲ្យបានខ្ញុំប្រាប់ប្អូនហ្នឹងបានប្រាប់ប្អូនហ្នឹងតាដាក់អ្នកអ្នកលក់ចៃគ្នាចៃគ្នាលក់ហើយស្ដាប់បានមកផៃប្អូនទេអាយ៉ានេះអូយអរគុណធីតាធីតាឲ្យគេយំដាក់ក្រុមហ៊ុនមកឲ្យដាក់ក្រុមហ៊ុនឥឡូវមកបាន20ប្រអប់មកគ្រឿនឲ្យថ្ងៃបាន20ប្រអប់ទៀតអូខេសិមូណាមកណែអ្នកខាងនោះមកខាងនេះមកជួបគ្នាអ្នកខាងនេះអ្នកខាងនោះមកជួបអ្នកខាងនេះបន្តិចអឺមកខាងនេះយើងធ្វើទ្វីតឯងឯងមកហៅទីមកខ្ញុំសួរមើលកាហ្វេគ្រប់នៅត្រូវការគូស៊ីនារីមួយប្រអប់ចាបងចាន់ធឿនយកគូស៊ីនារីមកប្រអប់បងយកឲ្យហើយបងខ្ញុំនិយាយត្រង់មកណាកុំថាខ្ញុំកុហកដើម្បីលក់ដាក់ទេអត់មានស្តុកមែនហើយវគ្គនេះលក់30ណាវគ្គក្រោយលក់35បងវគ្គនេះលក់30វគ្គក្រោយលក់35បងចាតោះសម្រាប់បងប្អូនចង់បានឈុតកំមុំម្ដងទៀតញ៉ាំបានតែអ្នកកំមុំអ្នកបានអ្នកមានប្តីចាចាអរេអូនហៅហៅពួកនោះហាអីហៅនេះសួរសួរហៅប្រពន្ធមកគ្រឿនមកចាសួរបន្តិចកាហ្វេចាយគេគុំនៅឥឡូវមានគេឲ្យខ្ញុំ20ប្រអប់ចាបើមិនមិនអាយបងប្អូនតម្លាក់លេខទៀតចាតោះអូខេបងឈុត30ប៉ុណ្ណេះណាមានតែវគ្គហ្នឹងទេ30ដុល្លារវគ្គក្រោយ35បងកាហ្វេឲ្យគេគ្រប់នៅខ្វះហ៎អត់ទេកាហ្វេចង់ឲ្យថាបងប្អូនក៏យកមិញមានកាហ្វេឲ្យគាត់គ្រប់នៅមានគ្រប់ហ្នឹងអត់ខ្វះណាព្រោះឥឡូវគេឲ្យខ្ញុំបាន20ប្រអប់ទៀតព្រោះគេនៅស្អាតគេតាក់ទងអាយទៀតហើយឥឡូវខ្ញុំឲ្យអាយខ្ញុំបាន5ប្រអប់ទៀតអញ្ចឹងទីទៀតគេដឹកឲ្យ20ប្រអប់ទៀតណាអញ្ចឹងបាន25ប្រអប់ទៀតអូខេអីបងហាអាហើយចង់សួរងឹងហ្នឹងអាមុខចាអញ្ចឹងអំងឯងចាំយក25ប្រអប់ទៅទេហើយណាព្រោះស្អាតដឹកទៀតហើយចាបងប្អូនណាអ្នកដែលបាក់អ្នកដែលកំងកាហ្វេបងសម្លាញ់បងសម្លាញ់ដែលកំងកាហ្វេមិនអីទេគឺមានស្តុកឲ្យហីព្រោះខ្ញុំខ្ចីគេបាន25ប្រអប់ចាបងយករីករីកំងនោះយើងយកគូស៊ីថាមិនខ្លះអូសៃពៅសំណប់ចិត្តតម្លាក់លេខទៅសំណប់ចិត្តគេតាក់តងប្រាប់ណាសៃពៅសំណប់ចិត្តតោះបងប្អូនចង់បានឈុតរាជនីកំម30ដុល្លារមានតែវគ្គនេះទេចា30ដុល្លារមានតែវគ្គនេះទេវគ្គក្រោយគឺលែងមានហើយបងប្អូនណាចាវគ្គក្រោយគឺលែងមានឯងបងសំឡាញ់ចាវគ្គក្រោយលែងមានឯងណាចាអញ្ចឹងចង់កំមម្ដងទៀតចាអូបងឲ្យ30ដុល្លារប្រាប់បានកន្លះខែទៅមួយខែ30ដុល្លារប្រាប់បានកន្លះខែទៅមួយខែបងសំឡាញ់ខែអូលីម្ដងតែបងចង់ចំណេញនេះតែញ៉ាំហើយបងអតីតជនចាស់អតីតជនចាស់អញ្ចឹងតែញ៉ាំហើយបងសម្លាញ់ណាព្រោះអីលែងមានទៀតហើយប្រម៉ូសិនហ្នឹងចង់បានឈុត90បានច្រើនមុខចានេះឈុត90បានច្រើនមុខនេះឈុត90បានប្រព័ន្ធនេះមុខចា
ให้บ้านมาใส่ตัวดอกโก้ขีบมาโมนเตียดนะขีบมาปะฮาวตีนี่ปะปันนี่กลายสับลาคือเมียนแต่เวียนนั่งไอ้บอสมัยนะชดกระมองมาดองเตียดจ้าเนี่ยมาดามตรงตั้งในสบายสะอาดพลึงมาลงจ้าเกยลุ่ยสูงบัดโรคสตรีแดงได้จุกปูเปมมาได้จ้าสบอนล้วนสบอนสลบสบอนลุ่นปูกาลีมวยเชื่อจำติงหยอกราพระพ่อเหมือนเชื่อตามดามเตียดบอสมัยนะโรคสตรีปูกาลีมวยจ้าชดกายสับลาคือบ้านวันนั้นจ้าคือเมียนแต่เวียนนี่เต็มเอาเนี่ยใส่ป้ายก็แต่ละไรเยอะเมียนแต่เวียนนั่งไอ้บองสมัยนั้นเมียเวียนนั่งไอ้บองจ้าเตะจนจ้าติงตกอ่ะให้บองอ่ะเตะจนทำไมเชื่อก็เชื่ออ่ะก็อ่ะบองสมัยนั้นผัวไอ้จนการเจ้จนการยมใหญ่จังบองบองเตะจนทำไมก็ทานยมนั้นเจ้ตันใหญ่ดับใบปะคอมาเกติงจ้าอ่ะเตะบองชื่อสละปะกายบองชื่อสละชื่อจิกงชื่อจิเก้ปะกายบองสมัยจ้าโอเคจังเหนือบกเลยยมอ่อนแผลโจติดบองเนาะชื่อสละชื่อจิกงชื่อจิเก้ปะกายบองนี่นี่ชนิดกระมงจ้าโอ้ยปะกายนะบองชื่อจิกงชื่อจิเก้ชื่อสละสปอร์ตจังกาปีสปอร์ตจังปะกายนะนี่ชุดเก้าสิบลาดงชายควักปีมุกติดนี่ควักปีมุกติดเก้าสิบลาปนิบอนะจ้าเมียนแต่เวียนนังเตบองเวียกรายลังคลายไงเวียกรายลังคลายมาพอนะเมียนแต่เวียนนังไอ้บองสมัยเมียนแต่เวียนนังไอ้บองจ้าเมียนแต่เวียนนังไอ้บองติงติงไอ้ห้อยบองจ้าล้อปลาหน้าได้ชนีกมงบองโอ้โหปลาห้อยล้อหน้าได้ชนีกมงจ้าบองสมัยทอดมือสั้นทอดมือบองยิ้มจ้าลอปลานะเรียกนี่กมอมอู้เล็กมวยบองเรียกนี่กมอมเล็กมวยแต่มาดองจ้านี่โอเคบองจ้าจ้าบองบองแต่กาแต่ละเล็กแต่ละตีตังแต่ละเล็กแต่ละตีตังนะจ้าแต่ละเล็กแต่ละตีตังแต่ละเล็กแต่ละตีตังบองสมัยนะจ้าจ้ามาเรียกนี่กมอมชุดกาสับล้านบานเฉินมุกเมียนแต่เวียนนั่งเตะบองสมัยเวียนคราวเลยเมียนไอ้ขยมใหญ่มุกเพลือมนะสบอดไอ้งอเวียนคราวคือล้างคลายใหญ่เวียนคราวล้างคลายบองนะติงเวียนนั่งหายเต็งเวียนนั่งหายบ้องนะเมียนอ่ะชดนี่มาปอบแต่สามสับไปบ้องมาปอบนี่เรียกชนิดกับมอมมวยเอาเลยมาดองตายสามสับลาตีมันตายแบบบ้องเต็งแจ้วิ่งนี่ช่องยาบ้องบ้องเต็งแจ้วิ่งนี่บ้องเต็งแจ้บ้องอ่ะแต่เก้าสับลาตีนี่ตายเก้าสับลาตีบ้องยามบ้านมือจุดวัดบ้างมือจุดมีดเก้าสับลาบอกปั้นนี่มาบ้องนะแจ้เก้าสับลาบ้านหมันเรียกชนิดกับมองใบปับข้อละแจนปีปับมาใส่ดักโก้ปีกจับตายก้าวสับไปก้าวสับล้าบอกต่อแม่มองตรงนี้ดาวกันนั่นก็ได้บอกบอลจ้าอะไรนี่ยมส้มยายเปียถามยายข้อละแจนยมบอลสั่นให้ดอกใบบอลกูยังข้อละแจนวิตามินซีสมาร์ทความชีดข้อละแจนวิตามินซีสมาร์ทความชีดคือเพชรข้อละแจนจ้าได้จมูกสบายจมูกกระจอกจมูกสอกบอกรวมจมูกวิตามินซีเล็กมุ้ยกัดมันทอยกาประสายกาเปียประสายกาเปียแหลกสีบำบัดปัญหาแหลกสีชิมอสมันดอกสะกัดทอยกาชูสะดอกสะดอกกระจอกบานละอ้อจ้ะนี่ชิมูลไฮดบอมโอนควรยำคอลลาเจนจ้ะบอมเพียงก้นขมายก็ตะเละเลยโยชดจังอาถาบยาคอลลาเจนคือละอ้อคลังเหมือนแตงโอนะละอ้อคลังเหมือนแตงแต่บอบอ้นยำเต่าส้นสีตาอยู่ชดการสับจ้าสนับแค่แต่เล็กบ้องแต่เล็กอย่าห้าบ้องมีสตงตีกับมีนชราในบ้องมีแต่ติดได้หนังมีบอบอ้นในข้างไหนในข้างไหนได้ในข้างตรงลุ่นลุ่นตามมาเพลได้บ้องในตำบลลุ่นตันติกเองจ้าอ๋อเนี่ยบองจันเดือนกับโดยมาปอบกับโดยชุดการสับเวงจ้าบองเหม็นท่านยมกับห่อบองดับเบิลบองบานติงเท่าไม่อัดเตะบองกาเปิดเวียนนั่งคือจอคลายเวียนคราวล้างคลายใหญ่อเองไงเออเองมาเนี่ยอ๋อขอแล้วเชนยำไปหน้ากับบ้านนะสำหรับเจ้าขมิ้นมากับยำบ้านไงแน่ปีนาเก็บบองกับตะเละท่านเยอะชุดเนี่ยนี่เนี่ยชดการสับเอ็ดตัดเนื้อตัวซองคางนะนี่เนี่ยเนี่ยตัดมันยอมได้เนี่ยตัวเพชรนี่เนี่ยได้ทราบบ้องมันก็ทำมันก็โยริจินีกับหมอมุ้ยแล้วก็โดยชดการสับไว้เนี่ยแล้วก็โดยการสับไว้เนี่ยใครจะเตยฉลองไหมน้องต่อเตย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 มาลองเตยนะองค์เอาเกเตยนะเมียนะเออเอาเกเตยมาลองเตยบ่อยแต่งจังก็ตัดคิวฉลองใหม่จ้าชื่อกาแฟเออกาแฟคุซี่บัวเองแค่บอบอ้นเนี่ยข้าชื่อกาแฟแค่ร้อนยังกาแฟ
จังนะเป้ยามคุซีเชิงหนุ่มจ้าไอ้บ่ปะทอยขวบบ่หน้าปะทอยขวบบ่สำลันจ้าขยมยามคุซีมันตอนเอามือกับปองเตะสบายหลังพลื้อจ้ามันในตู้สนับเจ็ดอักุนอักุนสนับเจ็ดจ้าต่อโอ้โหโอนายถนอมโอนยามโคลเชนสบายสะอาดนึงติดโอนถนอมแต่โอนไอ้ยามยามโคลเชนนี่โอนนะโคลเชนรักแต่สะอาดนึงจ้าจ้าอักุนบ่จำเพื่อนเกจเตะตรงตัวบ่หน้าจ้าโคลเชนจ้าช่วยสบายสะอาดกัดมันทอยแหลกสีจมูกกัดมันทอยปลาสายกาเปียปลาสายบอมบัดปลาสายคอลลาเจนวิตามินซีช่วยปวดเอาซ้อช่วยกัดมันทอยกาช่วยซ้อช่วยซ้อดองเวงเลื่อนกระเจาะดองเวงเลื่อนคอลลาเจนวิตามินซีสำหรับความเครียดย่ำบานแต่งจักแต่งขมิ้นย่ำบานแต่งจักแต่งขมิ้นแต่งเปล่าแต่งใส่บองสมานเจ้าอ่อนนะก้นยุ่งกับย่ำได้จะโตหน้าอยู่ปีชั้นกับย่ำได้ย่ำเขาจะเยอะขึ้นใหญ่ย่ำจ้ะขมิ้นย่ำบานแต่งอ่ะจังคอลลาเจนสำหรับความเชื่อจำในปีแรกคือตรังนังบ่องจำในปีแรกระบาดคอลลาเจนสำหรับความเชื่อคือยามบานแต่งจ้าแต่งเมย์แต่งเปล่าแต่งใส่แต่งเนี่ยแต่งงนแต่งเนี่ยกงเชยยามบานแต่งอ่ะบัดไพ่ปะปอสกปรกบ่องบ่ปะปอสกปรกเหม็นอ่ะคือเมย์ยามไม่บ่องนะจ้าจังสำหรับบ่องอ่อนในตีนี้ชนิดกระม้งคือมีการทานคอลลาเจนจึงบ่องอ่อนหายได้ชนิดกระม้งบ่หมอสั้นแต่แวะนิเต้ไปจอตลายแวะกล้าคือล้างทลายบ่องนะจ้าอ่ะเต้ได้ชนจ้าติงตกอ่ะหาวเต้บองแวะกลายลางคลายให้บองสมานเช็ดโอนจ้ะแวะกลายลางคลายให้จ้ะแวะกลายลางคลายให้จ้ะนี่มาปอบสามสับยามมากระคายแต่มาคายบองคลายเองนี่มาปอบสามสับยามมากระคายแต่มาคายดำไลนี่มันคลายบองยามห้าบักชื่อจะแก่ยามห้าบักชื่อจะกลมยามห้าบักชื่อสละยามห้ากาเปียสปอร์ตอังยามห้าเวิร์ดกระดกเพียกกระมงมาดองติดตั้งแน่นจ้าจ้ามาอ้อมมาใหญ่มาได้ขยมกับภาษาเราไงได้คุณนกนกประตูกอดสตัมมีปอบดิฉันนี่ขมมจ้าบองซาวิจำที่บองสำลันจ้ามาได้ขยมกับภาษาเราไงบองยังใหญ่มุกเลื่อนกับทานยังกับห่อมาได้ขยมยามบองไงสปาร์ตงวบจ้าดิฉันนี่ขมมมาได้ขยมนกนกประตูสตปอบดิฉันนี่ขมมจ้าสิร์ฟเจ้าหงยุตุคนไอเด็ดไปอัดต้องเนื้อไอโกนเปล่าอยู่แต่เอาดิฉันนี่ขมมกอดยามแบบใบกาปีนสปอร์ตจังบัวไอสตรายเยอะนะเป็ดอ่างระดับจังอัปปะกากาชมเต้นจังเงินสปอร์ตจังจังยามในชนิดกับมองเชื่อไปจังไงดับใบกาเป็นสปอร์ตจังจุ่มนวลสกปรกช่วยสปอนช่วยสบายเกลือสูบกัดสตรายกาเปียมฮาริงจ้าช่วยไปตั้งตั้งแน่นช่วยสำหรับใส่ใส่เนี่ยใส่ใส่เยื่อที่เยื่อออนออนจ้าได้เนื้อกับมองไหมช่วยปั่นฮาริงได้จับปูไปมาได้ในชนิดกับมองผูกไก่นะฉลองตะเลหาโกมูโกนปีกับใบจองปัตตังอัตตังนายได้ชนิดกระมงกับกายได้ขี้บ้องจ้ะชดสามสับลาปันนี่บ้องสามสับลาปันนี่บ้องสมัยนี้นี่อันนี้คือชดสามสับลาอ่ะแล้วมาชดพ่อมองนะเต็งตุกอ่ะฮะแต่จนจ้าบ้องสมัยจิตอ่อนก็เช่นเนี่ยบ่าวดักโกนยาบานได้บ้องปอนใต้บ่บ้องฉลองตะเลหายอดบ่บ่าวดักโกนหอบหล่อได้ชนิดกระมงยามของไงสนับจัดสำหรับเนี่ยได้ฉลองตะเลหายอดบ่บ่าวดักโกนหอบหล่อนะปอนใต้บ่บ่าวดักโกนห้ามรายงานติจังชด30ปันนี่บ้องอ้อนติงอย่างไรนะชด30เวียกลายมี30ล้านเต็มเวียกลายเลยมีดำไล30ล้านที่ให้เปิดโจสต็อกเวียนี่ก็ออกสต็อกไอ้ขบกลายคือเนื้อซอสสต็อกติ๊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 กจ้าก้นเปล่าควาหัดจ้าไพ่ทองบ้องไพ่ทองจ้าไปเจาะจมูกบ้องนะคู่ซีนี่ดัดสต็อกขบกลายก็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 สต็อกเมนต์ตั้งนะบอนัสสต็อกเมนต์ชราเดสต็อกเมนต์ตั้งคลังจ้าจังใจเคลียบานมาเนี่ยติงเนี่ยติงบอมโอนนะจ้าเจ้าบังเคลื่อนกับบานติดดาเมนออดเมนออดบานชราเนี่ยบังเคลื่อนกับบานติดดิเคลียได้จ้าบานบานกับบานได้บานไอ้ที่อเมนสต็อกไอ้ตีลูกสต็อกจ้านั่งเตอร์อเมนสต็อกตีจ้าจังนี่โอ้ทะเลซอกับรัตนากับบานได้สนับเจ็ดทีหน้าทีหน้าแฝ่ซอบกันน่ะแฝ่ซอรามไรหรือมอทงคลานได้นั่งปูกายน่ะแฝ่ซอคลังอีกหน้ากระดองกอปูกายได้จังชดสามสับลาปนี่เมียนแต่แวะนังเตจ่าเมียนแต่แวะนังเตดิฉนี่กับมอมาบอนะสามสับลาให้ชดทองมีเก้าสับลาบองนี่ดิฉนี่กับมอมเก้าสับลาใบปอบจ่าคอลลาเจนใบปอบมาซาตดักโกมาซามกอยซอมบัดมะฮองบัดบัดมุนจ้ะบัดสนามปีกระจอกปอปันนี่เก้าสับลาบอก
จ้ะปะปอนนี่90ล้านบ่สมัยนี่นี่กระปงสายบ้อง90นี่ชุด90ล้านนี่นี่ชุด90มาก็ยออาชุดนั้นสมเลงมาสมเลงบ่มาค่ะก็จะเลยมาเอาให้ให้เอาๆๆครูสร้างเตเตเอาใส่เตเตชุด90ล้านปานนี้บ่นะครูซีตะลิง1 2 3คอลลาเจน1 2ក្រុមឆាតពាក់ទឹកមកសាយដាក់គោពីកញ្ចក់90ដុល្លារបងសំណាញ់មានតែវគ្គនឹងទេបងទិញទុកឲ្យហើយទៅសំណប់ចិត្តអូនមានតែវគ្គនឹងទេទិញទុកឲ្យហើយទៅបងប្អូនសំណប់ចិត្តចាស្រីស្រីគ្នាយើងជាពិសេសអតិជនចាស់ចាអតិជនចាស់សូមទិញឲ្យហើយបងសំណាញ់ចិត្តអូនប្រាក់ត្រង់វគ្គក្រោយឡើងថ្លៃហើយចាឱកាសល្អបំផុតចាឱកាសល្អបងប្អូនណាវគ្គក្រោយបងស្រីក៏យកអាចឈុត90ដែរគាត់ឃើញដាក់90ភាពយកមិនយកមិនគ្នាបង្កើនបងស្ពើបង្កើនខ្ញុំស្ដាយកាហ្វេមិនសុបាយលក់អស់ស្តុកនេះស្ដាយកាហ្វេមែនតើហ្នឹងមិញមិញបើអស់រងចាំអត់តន់មិញប្រើប្រាស់មែនបងប្អូនមិញសុបាយលក់កាហ្វេទម្លាក់លេខយកឈុត80 អស់កាហ្វេសម្បកអលីងឥឡូវមកឈុត90ណាបងប្អូនទម្លាក់លេខយកហើយអស់ស្តុកហើយតែនេះខ្ញុំខ្ចីគេបានខ្ញុំខ្ចីពីគេឲ្យមកគ្រឿនបានព្រោះមានវាមានអត់មានច្រើនមានតិចដូចគ្នាដែរតែមានតែមួយឈុតហ្នឹងតែចាមានតែមួយឈុតហ្នឹងតែនេះជានេះកមុំម៉េចហើយហ្នឹងមកយើងព្រីជួបគាត់តែមួយឈុតហ្នឹងតែហ្នឹងឯងមានប៉ុណ្ណឹងហើយអូហ្នឹងក៏យកប៉ុណ្ណឹងហើយអស់ស្តុកប៉ុណ្ណឹងហើយគឺលែងមានឈុតហ្នឹងទេហើយជាជួងបងអូនណាអស់វគ្គហ្នឹងហើយគឺលែងមានឈុតហ្នឹងហើយគឺឡើងថ្លៃហីរីជានេះកមុំលែងមានឈុត90បានប៉ុណ្ណឹងទេហើយបងគឺឡើងថ្លៃជាងមុនបញ្ជាក់ជូនបងប្អូនណាចាអញ្ចឹងបងប្អូនយកហៅទៅឈុត90ប៉ុណ្ណឹងបងសំអាងចិត្តអូនមិញគាត់តម្លាក់លេខនឹងគ្រឿងនេះគាត់ឲ្យតាប់ទៅផ្សារលេខគាត់ណាដល់ផ្សារលេខតង់លេខគាត់អូគាត់វាលុយតាប់អីបែអីហ៎បាទអញ្ចឹងចាបងសំអាងយកហៅបងឈុត90ខ្ញុំបង្ហាញជូនបងប្អូនមានតែប៉ុណ្ណឹងបងប្អូនណាចាឡោមផត់បងអូហូយធានាជូនបងសំអាងចិត្តអូនធានាថាគឺពេញចិត្តខ្លាំងហ្មងចាឈុតស្ត្រីប៉ណ្ណេះមកឯងចំណេញចឹងពាក់កដាលចំណេញខ្លាំងបងហើយនិយាយចាំទៅបងយកទៅប្រើប្រាស់បញ្ជាក់ជូនថាអាដេញណែការពារស្លាក់អីហ្នឹងបកកែអត់មានស្តុកទេបងបងឃើញខ្ញុំមិនដែរឡាយអត់ខ្ញុំកំរឡាយណាខ្ញុំមិនដែរឡាយទេដោយសារតែខ្ញុំអត់មានស្តុកលក់ជូនបងប្អូនខូឡាជែនក៏អត់លក់ដែរសំណប់ចិត្តអត់មានស្តុកលក់ទេសូមបីតខូឡាជែនក៏ខ្ញុំអត់ឡាយលក់ដែរព្រោះអត់មានស្តុកឥឡូវបងប្អូនក៏សួរតម្លៃខូឡាជែនខូឡាជែន3ប្រអប់50សំណប់ចិត្តតែខ្ញុំអត់ឲ្យឡាយលក់ទេព្រោះអត់មានស្តុកដូចគ្នាខូឡាជែនណោះមានតែថែមជួយបងប្អូនតិចតួចហ្នឹងបងប្អូនសួរទិញខូឡាជែនចានេះបងប្អូនសួរទិញខូឡាជែនក៏អត់មានខូឡាជែនលក់ជួយបងប្អូនដែរចាព្រោះដងលក់3ប្រអប់50ព្រោះដងណាគាត់ដងលក់3ប្រអប់50 3ប្រអប់ហ្នឹងអត់ដែរលក់ព្រោះអត់មានស្តុកចំណប់ចិត្តទុកខាងជួយបងប្អូននឹងឈុតរីជនីកមុំហ្នឹងចាអញ្ចឹងឈុត90ដុល្លារប៉ុណ្នេះបងប្អូនណាចារីជនីកមុំ3ប្រអប់ខូឡាជែន2ប្រអប់ម្សៅដោះគោ2កញ្ចក់អានេះគឺឈុត90ដុល្លារដែលមានតែវគ្គហ្នឹងទេនិយាយមកភ្លើងស្បោកឲ្យងប់បងណាចូលស្តុកវគ្គក្រោយលែងមានប្រម៉ូសិនហ្នឹងទៀតហើយកុំបងប្អូនកុំគិតថាខ្ញុំចេះតែបខំបងប្អូនទិញអត់ទេអត់មានស្តុកមែនហើយពេលដែលចូលវគ្គក្រោយគឺឡើងថ្លៃហើយអញ្ចឹងអតិជនចាស់សូមបងប្អូនទិញទុកឲ្យហើយវគ្គក្រោយគឺឡើងថ្លៃបងសំឡាញ់ណាចាចាវគ្គក្រោយគឺឡើងថ្លៃហីអូឈុតនេះបងកំពុងស្ពើគាត់យកហើយអស់ស្តុកទេដឹងចាក់យើងទីថាយើងយកឲ្យគេចាក់អត់មុនអស់ស្តុកទេដឹងចាក់ទៅទៀតចាអូខេបងប្អូនចាតោះប្រហែលជាអស់ស្តុកហើយគូស៊ីនារីបងប្អូនណាអញ្ចឹងខ្ញុំផ្អាកលក់គូស៊ីនារីហើយព្រោះខ្ញុំផ្អាកអស់ស្តុកពេលអស់ស្តុកគឺពិបាកដាក់ខ្ចីគេកុំឲ្យគេមើលមុខមកគ្រឿនចំគឺឃើញមុខនឹងគឺខាមុខខ្ចីអត់ទេចាតែដល់មកបើសិនជាមានពេលណាអ្នកជួយពេលហ្នឹងកុំឲ្យគេថាឃើញមុខមកគ្រឿនមុខខ្ចីចាបងពិសិដ្ឋសំណប់ចិត្តមុខខ្ចីមិនស្បាយមុខខ្ចីទេចង់ថាមុខម៉ាញ់នឹងគឺដាក់ខ្ចីឲ្យបានគេអូខំណាស់ម៉ែតាបងប្អូនមាញ់កាហ្វេគូស៊ីនេះកាហ្វេសមក់នេះដើរខ្ចីពីគេមួយគ្រឿនហ្នឹងមុខមួយគ្រឿនហ្នឹងដើរខ្ចីពីគេហ្នឹងឥឡូវប្រងខ្ចីរាជនីកំមុំពីគេទៀតហើយចាអូខ្ចីគេលេងបានទៀតមួយគ្រឿនគេហៅម៉ាញ់អាអ
คือหางไหมอ่ะนั่งทอมชีสเอ้ยอ๋อทอมชีสได้ทอมชีสมั่งอ๋อไอ้บางคนหายอาบ้างรวมอ่ะหายจำตอลมั่งนั้นส่งไพ่บังเกลือนมวยเมาไพ่บังเกลือนอ่ะไพ่บังเกลือนสำนับเจ็ดจำยำแซ่ไพ่บังเกลือนโจ้ไอ้บางโอมือไพ่บังเกลือนนะจ้าคูซีบองวีเรียบองวีเรียอู้คูซีเนี่ยเนี่ยถึงบนโฮปลอนะบองบวงคายลังเตอร์โฮปลอนะสำนับเจ็ดจ้าอ่ะแล้วนี่มาลวกคุกซี่ไฟเบอร์มีมีคุกซี่ไฟเบอร์ลูกอ่ะมีมีเห็นจ้ามาซาวซาวติ๊กตุ๊ยได้จะต่างได้สองครั้งจ้าลวกคุกซี่ไฟเบอร์ดอกเนี่ยบ้องอ่ะสต็อกอ่ะมีลวกเตะสำหรับบ้องบ้องได้ชื่อกระเปี๊ยะหรือดอกมาดอกกี้ชื่อสละสมุกได้สมุกจึงชื่อเจ๊ะติงอยู่ในปลาปลาบ้องสมัยนั้นมันชื่อเจ๊ะตามนานเท่บ้องอเล็กซี่จังโมโอ้เล็กซี่ปะไก่นั่งคลังนะจ้ะไอ้ยังมีปัญหาที่เลือกจิตสกอร์เลือกจิตสกอร์กดตัวคือสละเลือกจิตอาศัยกดตัวบ้ายังมีอารมณ์ท่ายังตัวนัดต่างหากมีจิตบอลน้องคลังมันประมาณชิงเงือกกดตัวบ้านั่งยังจีให้เมื่อได้เรียนกายบางยงชิงเงือกน้องยงเลยกันละยังมีเป็นแต่เนยยังหัดปราณีกันละไปจะดูสปีดมันแทนนั่นแต่ก็ยังบานเขาบางคู่ซียังมีทางมาชื่อเจ้าทางวิอัตตาประสบกับเพียนั่งอาปาประสบเพียบพายยืมพิซซ่าดำไปบ่มปอสักเพียบพอยืมเอายืมรูปบานอยู่ยืมจากใครจำนายไอ้โฮบบองโอนเนี่ยมากระปองน้องบานหมักไฮไทยบักไฮชีไฮตะปีไฮและไทยไอ้ดังเบอร์บองโอนกอดมีอาการหน้ามือรึงง้นจะไอ้โฮบบานจึงกระลาไฮไอ้โฮบอ๋อให้ยาเชียมมาตัดเชียบยืมดังทางวิมินการทุสระดังรุ่นไอ้บองเหมือนดังแบบน้องบองโอนเนี่ยติงติงจะปราบปรากฏดังกับตัวอาดาโกนไม่จ้าท่านเนี่ยปราบได้ใส่ใส่ตะกอนเนี่ยปราบได้ก่อนท่านที่จี้ยังเปิดประกอบจ้าก็เราฟีดแบ็กมาประต่อประต่ออาดาโกนไม่ก็ทาคูซีนรีลออนนะบอกจ้าสำหรับเจ็ดเฮ้ยออกตกใครสำหรับเจ็ดออกโกนอะไรมาลูกก็คูซีไฟเบอร์ลูกแต่ดับเนี่ยบอกโอนนะนารียืนยืนนารียืนยืนนารีเขี่ยมเชือกคลังพอทางอุ้ยเตยจนหลังใบบนชิ้นน้ำไม่ได้อาเตยจนจอมแผงชิ้นน้ำไม่ได้อาเตยจนการลังตังปีโกนกอดตุยเราโกนกอดท้องเนี่ยเรื่องไอ้มันชื่อบองนารีกินฟรีจ้าแนะคลองหลับไปมีแนะเชียร์เหมือนแนะรับปีเนี่ยบองยิ่งปรับตรังบ่อยยิ่งดังมันเหมือนแนะปีเนี่ยเองแนะคลองหลับไปจ้าแนะคลองหลับไปอ่ะแนะแต่การถึงซอเป็นครูเนาะมีแนะยามชีอาฟิกแบกมาเหมือนแนะรับปีเนี่ยบองจังปรับบองโอนตรังเล็กนี่ตามเหมือนแนะปีเนี่ยได้ยิ่งดังจ้าแนะโปกอไงมดยิ่งจูบก็มาติงนอกไหลยามอับบวงกับปองโปกอก็ตู้ก็ทำเป็นมดทอมไอ้มดทอนะทอมแล้วออนไหนปีมดบอมออนซูยังทานเนี่ยโปกอยังคุซีชีออนยังปรับทานยังมาดังเตะอ่ะได้ดังแล้วซาดังเหม็นตายมาระยะเปกลางมาชนะนี่เนี่ยโปกอยังคุซีชีชนะเชิงยังปรับบอมออนตั้งเด็กนี่ตายคุซีบอบาของในมวยริชนีกับมอมปจีลออปรากนั่นนะโอ้ยอาโก้สนับแจ๊ดโอ้ยอาฟิตเบเตอร์มีสต็อกเต้จิตราอาฟิตเบเตอร์มีสต็อกเต้จ้าจ้างสำหรับบอมออนปจีเรื่องมวยนะคูซีย้ำเธอตกนะบ่าบ้องชื่อสละย้ำหาชื่อเลยดาวบ่าชื่อกับบ้าหมอมอมย้ำหาชื่อเลยดาวจังบ้องบ้องมือจมูกก็ดาวกับคอยฉานั้งย้ำหาชื่อเลยดาววิทเธอตกบ้องแน่จึงเลือดเชียมย้ำมือชั้นไปแต่ไหนหาประดักตักนกอ้ายย้ำจมูกชั้นไปแต่ไหนหาประดักบ่าจ้าแน่จึงแบกดองแน่จึงตักนกปลายย้ำจมูกชั้นไปแต่ไหนหาประดักบ่าเฮียนแต่ประดักชั้นไปได้ไหลเลยดาวตั้งปีเหมือนตัวเมนโกนมอมแหละจันโกนปุกาลิมูจ้าบอสมันนั่งเนี่ยจันโกนยำดังกัดปะทอยกาจันโกนได้อาเตจุนยงกัดดังนะจ้าโอเคต่อจังสำหรับบอมโอนคูซีนี่มันแมนจิตน้ำเชียบมาจุ่มนู้เต้แต่เชียห้ามป้อนจุ่มนุ้ยเก้าสิก้ามันดอกเก้าสิก้าบอมโอนจ้าช่วยเก้าสิก้าบอมโอนรึงม้วนให้เอาเชียปีจุ่มนู้จังสำหรับเนี่ยจุ่มนู้กี้สำหรับเนี่ยชื่อสละสำหรับเนี่ยสปุกได้สปุกจึงสำหรับเนี่ยชื่อกระเปียโรคสตรีตัวริงไรปูกไก่บอกนะเจ้ามอมโอนชื่อเจ๊กับตัวยืนปลาปลาเหมือนชื่อเจ๊ตามดานดับขนามเตี้ยมองสำลันโอ้โหไปตามดานน่าจะตกให้น้องแจ๊บเบอร์ยมกรมบ่าวบ่าวเตี้ยบ่ายมกดเลยบ่ายมนั่งไงในทางอมจังสมไรในทางกลมมือกลมเปิดกลมบุญกลมใบนั่งนั่งกอดยอตะปลาปลาก็บัดชื่อสละน้องกงสลักดังครองไอ้กวดน้องไอ้ปลาก็ทำมีกลมลังจ้าจมูกกลมลังเนี่ยบ้านี่นี่ใบมุกนี่สุดอ่ะเพื่อจมูกกลมลังบ่จมูกกลมลังนี่จะล็อกบุ้นมุกนี่
กาแฟคูซีไฟเบอร์สมองตะงนมะวาปัวคอลลาเจนวิตามินซีคูซีธรรมดาคูซีไฟเบอร์บัวหมกนั่งคือสแตปประเภทผลิตภัณฑ์ชุ่มนวลกำลังย้ำฮาชุดกำลังอามีกำลังฟูลหมอกบอบอนักปิงจำมาดองจ้าโอ้ยเอาคนบอกจิตราพิเศษจ้าบองมันก็ทานย้ำคูซีให้นมหยักจ้าปะจ่อบองกับไฟบอนักปะทอยขอไปบองจ้าปัวทอมบัวคาล่างหน่อยนะปูทองปูนคาล่างจำยังคูซีนะปีปีกรอบเตอร์ดอกเป็ดบานผมมวยค้ายำใบกรอบตะบุญกรอบเตอร์ดอกเป็ดช่องตุเลห์ยำผมมวยกรอบเตอร์โอ้ยละอ้อนนะต่างไม้ต่างกุ่นยายจำตะบองอ้อขมิ้นเอาไว้ทองยิ่งสกปรกเพียบเองบาสันจึงเงือบล้างชื่อละห้องเงือบล้างชื่อละห้องเธอกายบานน้องแจ้งยิ่งเจ้าแล้วก็เนี่ยคือให้ปังปอดสกปรกเพียบพายเยอะแจ้งอ้ำอารมณ์ก็จะอากุนจิมร้องเป็นสกปรกเพียบอ้อนยิ่งอันชื่ออากุนจิมร้องให้เวชื่อต่างเรียนชื่อต่างใจชื่อต่างใจให้คาดเป็นเหมือนเลี้ยงเชี่ยวเรื่อยๆประมาณแจ้งจังสำคัญสกปรกเพียบนะบอกอ้นมากระป้องซ้ายใบยำบ้านมาค่าจะปีไข่สกปรกเพียบรอชีปีจึงือจังกาบองจ้ะลูกชูบอกอ้นบ้านดับพรำเนี่ยพอนะลูกบ้านตายจะดับพรำเนี่ยเตะหรือก็หมอกไฟเนี่ยเอาให้บ้านอ่ะสกปรกได้เชิญอ่ะเชิญอ่ะมาซ้อเชิญเลยนั่งใช้หน้าบ้านเลยจะมือยังมือกับพายกรมหุ่นเมียนเอาเขยบ้านจ้ะอะไรลูกชูบอกอ้นหมอกไฟเนี่ยพอนะพายจะเอาสกปรกไปคูซีไฟเบอร์มากระป้องซ้ายไปอัดเมนกาไทม์ให้ดอกไว้ก่อนเหมือนเมนกาไทม์ดอกซาตาอัดเมนสก๊อตของโบนะบอกอ้นไอ้กวาดติงคูซีธรรมดากวาดติงเต้กวาดเตรียมเตี๊ยจังบานคูซีไฟเบอร์ดอกซาแต่คูซีไฟเบอร์นี่ยำชีพีจึงหือหายช่วยบัดเจียงมันสูงให้สอกบาปัวเมนเนี่ยคลาสสอกกะโหลดิดเมนเนี่ยคลาสยำคูซีไฟเบอร์สอกกะโหลจังกวาดเตรียมเตี๊ยโดนตานั้นปลาปลาคูซีปัวธรรมดาธรรมดาเลยจ้ะตัวเมนไฟเบอร์มากกว่ายำมันตะปลาในธรรมดาได้แต่สายยงกับเอายงสกอร์ฟุซีตัวโบกเกินดังดังยงดังเชียร์พี่อาการะบางยงเลือดจีดอ่ะเซ็กชื่อสละไอ้นั่งเลือดจีดสกอร์ตัวซาตาจ้ะก่อนนั่งแบบนี้นั่งจึงงึกกับตัวนั่งหกนั่งนั่งตัวหกจ้ะนั่งเนี่ยได้เรียงระดับยูชคายูชนามโฮปินีมาปนะจ้ะโฮปินีฟุซีไฟเบอร์จมูกได้จีดกระม้งจ้ะช่วยหมอดเดินจ้ะวันกาในกาสนับจัดเบอร์ซันจิเกลุคูซีนี่มากระปองแต่สายปีหรือก็สายซับอันนักบ้านได้ค่ะบอกคลายคลายจ้ะบอกคลายคลายให้เบอร์ซันในเกลุคูซีนี่มากระปองเป็นแบบสามปรามไปนั่งกอดบอกคลายคลายได้สนับจัดนะผู้ไอ้แต่ไลฟ์สตองดากรมหุ้นคูซีจ้าวันในกาสนับจัดนั่นแหละกระโปงจ้ะอันนี้สายใบอันนี้สามใบจ้ะสนับจัดจ้าคูซีไฟเบอร์ติงมวยกระปองเหมือนเมียนกาคานเทปรู้ไอ้อัดมิสต์ตกพอนะจ้ะจังมากระป๋องนี่สายใบแต่บอลบอลเนี่ยปิดกระป๋องไปเจาะจุ่มบอลนะสตาร์ประมูลสั้นจะบอลสมานเช็ดอ้นคูซีไฟเบอร์ปีกระป๋องไปสับประมูลแล้วโอ้หรือโดนบาดประกายนะสมองเจ็ดคูซีไฟเบอร์ปีกระป๋องไปสับประมูลแล้วกาไทม์บอลบอลอัดเชื้อเรือบานบอลบอลจากบานจิตสปาสไปกับบานมาป๊อปบ้ามันโยจิตสปาสไปเต้จ้ะคืออัดโยเชี่ยเล็กอ๊อปเล็กลูกตาบานของคนนะจ้าอายโยเลกลูตาบ้านบอสมัยเจ็ดนะจ้าอายโยเลกลูตาบ้านใต้บ้านมันโยเลกลูตาเต้จ้าอายโยจิเอ้ยเทียบเต้เนี่ยโอ้อายโยจิมไซดักโกมาปอบบ้านบอสมัยนะจ้าบอดโยจิมไซดักโกเต้อายโยจิริชินิสไบซอร์หรือก็มาสไรจิงเต้จ้าผมโอซันจังโมนะจ้าชุดไปผมโอยจ้าชุดไปผมโอยคือปนิมโมนะชุดไปสับผมโอยแล้วหกบานปีค่ายตะบุญค่ายจ้าหกบานปีค่ายตะบุญค่ายบอสมัยจ้าโอ้ยบอลนาฬิกาเฟียแล้วลวงใหม่ฮอกคูซีฮาจ้าก้นมอสมานจิตโอนจ้าจ้าอาดาโก้ขมายำคูซีปอลกับปองจีฮาบอลคูซีทอมดาออสต็อกเมสต็อกติ๊กติ๊กสนับจัดจัตรามสต็อกติ๊กติ๊กจ้าจ้าอะไรนี่คือยำลายลูกคูซีไฟเบอร์จุบองเกลือนตัดติ๊กติ๊กไอซ่าอาร์มสต็อกเล็กเนี่ยจ้าจังชนนี่คือไปสับประมวลแหละไปเชียร์จุบองนะเหมือนแม่ที่น้ำเชียร์มาได้แต่ชีบเพศสับลิมันอาฮาบอมปอนจุ่มนู้ดสกปรกจุ่มนู้ดก้าวสก้ามันก้าวสก้าน้าเป้ก้าวสกาบอบโอรุงมอมินจึงือเลยชนะจึงือตามมาดอกจ้าจักบานคู่ซีคือยำบานแต่งจักแต่งเมย์แต่งโปรแต่งเฟย์แต่งเน็ตแต่งงูแต่งเน็ตกงเชยคือหกบานแต่งอ่ะอัดมีกับนับเตะจ้าหกชามมีกับหกตื่นเอาแต่หกอัดเพื่อตุกแต่บัดเพื่อตุกปะทอของเวงบอบโอน่าหนักยมนะเพื่อตุกปะทอกรอกหกชามเป้เมียนบอบโอนยำมาซาร์ไม่ในข้างซ่าอัดแต่จนนะก่อนยำชีปีเปอร์กอบานฮาสไปด้วยก่อนยำมาไงดับกรอกยังทาบองไงบองก้มหกชามเป้มึงไอ้ฮอบชราดังปัญหาอ๋อปัญหาไอ้ปัญหาของชับอ๋อชับมาเต็งเดียดอ๋อเลยไงนั่งกลมมาทั้งไอ้บุญครัวตัวมือครัวเชียร์ยามปนบานไอ้บอกโอนะย่อมสำนอปอแต่จนจังกลมฮอบชราเป็นชับอ๋อชับมาเต็งเดียดอ๋อเลยบานแต่เลยย่อมนั่งกลมแสดงเนี่ย
บอร์ทาบองโอนมันตอนจุดบ้านมันตอนชื่อกรมพลบองโอนอาซาซูเนี่ยแต่บ้านปราบปราบเขาใช่ท่านเนี่ยปราบปราบเขาก็เลยเปลี่ยนเปิดเลยเปลี่ยนตรังตรังแต่กอดบ้านดังใช่ใช่แล้วยมเจ้าไรลูกอ๋อเนี่ยกอดปราบปราบกอดปราบยังบอกว่ายังกอดไปแต่กอดนั่งไงตัวพ่อยังบ้านฟิตเบสพี่เพียวเว้ยสะใสปัดปัดแต่มาลองนะจ้ะสะใสปัดปัดแต่กอดยามหายเชียยามหายเชียแผลเว้ยจ้ะจังนี้มองโอนะจ้ะชุดไปสับผมเวลาอ่ะแล้วมาเมื่อคู่ซีทอมมาดาเว้ยคู่ซีทอมมาดาปีกับป้องเจ็บผมเว้ยบองนี่หอบมาปีไข่แต่บวมไข่ปีกับป้องเจ็บผมเว้ยหอบมาปีไข่บวมไข่บองบองเถิดกาแต่ละเลยจุ๊บสักแต่ตีตังบองบองเถิดกาแต่ละเลยจุ๊บสักแต่ตีตังบุกเล็กเตะตลอดนะเลยเวลอยดักทางมองบอลสมานจิตโอนเลยปีกซ้ายนะมองบอลนะเลยปีกซ้ายนั่นคือเลยเวลอยบอลสมานจ้ะเลยเวลอยทางปีกซ้ายดังจ้ะบอลบอลเถิดก้าจังบานคูซีหรือก็คูซีไฟเบอร์จ้ะคูซีไฟเบอร์เมนติจะบอลบอลนะเมนชานเตะการยูชนะตอนเมนโกนสารบอลสันสนับจัดเมนเนียมให้เมนโกนในปีมุกนี่ปีมุกนี่เมนเนียมให้เมนโกนยังคอมแทนเยอะดอกเนี่ยเมนปรามเนี่ยเมนโกนบอลบอลนะปรามเนี่ยที่อัตรายเพียบทองจ้ะนี่จังคูซีธรรมดาบ๊อบบอลจังมาคูซีไฟเบอร์คูซีธรรมดาแต่ละเลยตูซับแบบติตังแต่ละเลยตูซับแบบติตังจ้ะคูซีธรรมดาปีกับป้องเจ็ดกับมวยบ้องปีกับป้องเจ็ดกับมวยหกมาปีไทยบุญไทยไทม์โอลิมมาดอมไทม์มาสไลมาสลักไทม์โอลิมมาดอมไทม์มาสไลเพียบาช่วยมือสลักบ๊อบบอลนะมันนี่คือประเภทมาสไลเพียบาสบายมุกช่วยก็แต่ละเลยตูซับไอ้มินมืออ่ะคือดาวตาดาวเมาหนึ่งมีแต่มืออ่ะอุ้มไม้เข่งแต่ละเลยจะสร้างยุ่งกอดได้นะจ้ะจังคูซีทอมดาปีกับป้องเจ็บปะมวยหกมาปีคายแต่บุญคายโอ้กาแฟสมบูรณ์อ้อให้สนับจัดกาแฟสมบูรณ์สกปรกกาแฟสกปรกสมบูรณ์ตัวงอนอ้อให้สนับจัดสนับจัดใจอ้อสตอกไอเปอร์เมียปัญญาวัตรกาแฟสกปรกสมบูรณ์ตัวงอนสมบูรณ์กระบะปูอ้อสตอกไอสนับจัดเออมีเต้ไม่ตามกองในกรมพลมาทำคิดก่อกองเลงมูลนี่นะปราศมาเทียบไม่มองจากไหนจ้ายังกล้าพี่เลยอ๋อมองสีม้าเลยเวลอยบังเลเวลอยทางขอมองเพ่งทางขอมองเนี่ยมองสีม้าเพ่งทางขอบองบองเวปีปปอนน้องปปอนมวยนากับบ้านเนี่ยมองสีม้านะจ้าเพ้นสกนนขยมยามคูซีเมียนกองปรามคายฮาวยาโอ้โหบักเกนะยามคูซีเมียนกองปรามคายฮาวยบักเกบุกเรื่อนจ้าอาคนไพสกนนจ้าทำได้ไพสกนนกับทากับยามคูซีเมียนกองปรามคายฮาวยจ้าอาคนสกนนจ้าต่อนี่อ๋อวันคารีฮอปีนากับบ้านนะคารีฮอคูซีไฟเบอร์กับบ้านคูซีธรรมดากับบ้านจ้าโอรสเตย์ประกาศสนับเจ็ดโซโล่จ้าคูซีธรรมดาปีกับป้องเจ็ดประมวยไทม์โอลิมมาดอมไทม์มาเคียบาช่วยมือสลักมาสไลเคียบาช่วยมือสลักอันนั้นชดเจ็ดประมวยโบน่าแล้วมาชนร้อยห้าปีชดมาร้อยห้าปีบัตรนาบัตรเงินเลยนี่ชดมาร้อยห้าปีบอสมันมาร้อยห้าปีบุญกับป้องฮอปบ้านบุญไทเตอร์ผมไว้ไข่อัดคลายจะบ้องหอบานยูไข่จ้าบ้วนกับป้องมาร้อยแฮปปี้หอบมาบ้วนไข่เตอร์ผมใบไข่ไทม์นั่งไงให้ผมไทม์สบู่ออลี่มาดองไฮกลมกลมเลือกอะไรนะเย่ตายอัดเลือกด่าไทม์นั่นอยู่ไฮไทม์คอลลาเจนมวยประอับบ้องนี่คอลลาเจนยังเป็นปีปวงบอลนะข้าวละแจ้งเมียนปีปัวเมียนปัวเลื้องเมียนปัวกาฉุกจ้ะจังในประโมสันบอกนะบ้วนกับป้องหอบมานบ้วนค่ายเติมผมมวยค่ายเติมผมใบค่ายดำไล่ตายมาร้อยห้าสปีดลาเต้ท้ายสบู่โอลิ่วหรือมูไม่อ่ะกำจัดมึงกระบากมากดอกขนมบัดมึงขนมกำจัดสไลน์กอแบบมัวหมัดดมท้ายข้าวละแจ้งสบายสะอาดสอกสะอาดดอกสอกหล่อกำจัดปลาซายกาปีปลาซายกันพอกาชิวสะมวยปลาอ้อติดยามากระคายเตียนโพนะจ้ะจังมาร้อยห้าปีทลายมาบ้วนบ่บ่มื้อจํานวนกอดกอดยลฉลามกอดกระทาอู้ทลายอ่ะอดคลายเด้อบ้องช่วยสุขภาพยังนะบ้องจ้าช่วยบ้องยกตะติ้งที่วิญญาณชื่อสุวังที่สราหอบอ้อมรอบรอยได้บ้องอ้นมีปักปอสุขภาพจ้าถ้ายังบ่ทบจุ้มมีสบายก็ปานแต่บ้องอ้นคิดเอาบ้ามื้อว่าซั่นยังตามួយนั้นได้ช่วยให้ยืนรู้บ้านอยู่จ้ามื้อนั้นคือว่ายืนรู้บ้านบ้านติ๊ก
ចាខ្ញុំគួរអ្នកថាគាត់ថាយើងមកពីទួចចាពីសុខភាពរបស់យើងយូរវែងកុំឲ្យតាណាចោលពូនចោលកូនមកឲ្យកូនគ្នានៅពីទួចជាចោលគ្នាណាអូអ្នកបើដល់កូនហូបឡានណាស្នោចិត្តបើដល់កូនហូបឡានណាអញ្ចឹងបងប្អូន4កំប៉ុង4កំប៉ុង152ដុល្លារហូបបាន4ខែទៅ8ខែថែមអូលីវថែមខូឡាជែនចាំការបងអត់ខ្លាយទេបងនេះបងសេនិនគាត់ថានៅក្រៅវាំងគាត់យកគូស៊ីបាទមើលលេខផងណាតលាក់ផងតលាក់លេខហ្នឹងចាបងប្អូនត្រូវការតម្លាក់លេខតលាក់ទីតាំងបងប្អូនត្រូវការតម្លាក់លេខតម្លាក់ទីតាំងបងសមាជិកអូនណាតម្លាក់លេខតម្លាក់ទីតាំងមានណាគេដឹកអីខ្លះនៅដឹកមិនសិនបង4ទៅក្រោមហើយអត់មានបុគ្គលអត់មានបុគ្គលិកដឹកជូនណាម្នាក់សោះហ្មងវ៉ៃនេះមានចាំស្អែកហ្នឹងថាណាស្អែកហ្នឹងគាត់បើរត់ដឹកជូនយកជូនគាត់ទៅអូយថ្ងៃនេះដូចជាញ៉ាំខ្ញុំខំឡាយថ្ងៃដសារដើម្បីឲ្យបានដឹកឲ្យភ្ញៀវតានេះកាន់តែថាក៏នៅកោះញ៉េយប៉ាខ្ញុំហូបឥឡូវបាត់គីហើយអស់កូនបងសុខាអូហូយចានេះក៏ថាប៉ាខ្ញុំក៏ហូបឥឡូវបាត់គីហើយចាអរគុណបងសំណាញ់ខ្ញុំអត់គីបកែណាចាក៏ថាប៉ាគាត់ហូបគូស៊ីឥឡូវបាត់គីហើយចាចាំការគីបកែណាចាប៉ាខ្ញុំហូបឥឡូវបាត់គីហើយអូយថតជាប់ទៀតសាអូយក្រឹមក្រឹមតើកាមេរ៉ានេះមិនដឹងអីនេះអត់ជាប់នេះបងសុខាសុនសុខាក៏ថាប៉ាខ្ញុំហូបឥឡូវបាត់គីហើយចាអញ្ចឹងសម្រាប់បងប្អូនមានបញ្ហាគីបញ្ហាសន្លាក់បញ្ហាឫដងបាក់ហើយគ្រូស៊ីបកែណាចាគ្រាន់ថាអ្នកខ្លះបាក់លឿនអ្នកខ្លះយូរឃើញផលអ្នកខ្លះឃើញផលលឿនហាហើយអ្នកដឹកយើងទៅណាអស់លីងហីហើយណែឡាយផងជាលក់ដាច់ដល់ឆ្ងល់មិនជឿក្រុមហ៊ុនអត់ដែរទាំងឡាយផងរវ៉ាន់លក់គ្មាននេះអ្នកដឹក67អ្នកដឹកអត់តន់អត់ដែរទាំងឡាយផងនឹងទៅពីគាត់ហ្មងក្រុមហ៊ុនមិនដែរឡាយប៉ុណ្ណាតែរវ៉ាន់លក់អត់មានតានៅសល់2អ្នកទៀតពូហៅមកដឹកអស់ហ่าពូនេះបងយកគូស៊ី Fiber ចាលោកពូអ្នកមីងចាលេខទូរស័ព្ទមកនិយាយប៉ុន្តែមានតែតែមានពីណាគេមកទេពូនៅតែខ្លួនមួយខ្ញុំអត់ខ្ញុំហ្នឹងហើយពីណាប្រប៉ៅដឹកទេពូដឹកតិចទៅអាគេយកអត់ទៅហ្នឹងអ្នកពេញដឹកអីទៅគូស៊ីរីញ៉ាំរងៃល្អសំណាប់ចិត្តនេះក៏តម្លាក់លេខទូរស័ព្ទល្អណាស់មើលផងក៏តម្លាក់លេខទូរស័ព្ទតោះបងសំណាញ់ចិត្តអូនហើយតាន់ហើយបាយបងហើយស្អែកបងរៀបបានអត់ស្អែកនេះរៀបអត់រឹករៀបតាន់ហើយចាំមើលថាគេជួយដុំស្គាល់ស្គាល់បាយនេះឆានយកមកដាក់ណាស់ទៅគាត់ជួយរៀបជួយកាត់ចឹងដែរអញ្ចឹងស្អែកមកឲ្យយកវ៉ាន់មកដាក់នេះមកអញ្ចឹងចាចាំគេតាមមកមិនដឹងថាមកម៉ង8មកដាក់យកវ៉ាន់ដាក់ហ្នឹងទៅឲ្យបុគ្គលរៀបឲ្យចាខ្ញុំយកគូស៊ី Fiber នេះជួយជុំវ៉ាសុំថ្ងៃនឹងបានអត់ព្រោះស្អែកនេះបងញ៉ាក៏ថាគាត់យកបានគូស៊ី Fiber ជួយច្បាស់ក៏យកថ្ងៃនឹងបើស្អែកក៏ទៅស្រុកសុំលេខបងសុំលេខបងញ៉ាបងញ៉ាសុំលេខមកបងតិចទៀតខ្ញុំទៅវិញណាបងខ្ញុំទៅកាត់តាមជួយច្បាស់ខ្ញុំដឹកឲ្យអូបងញ៉ាបើខ្ញុំមើលចាំមើលខ្ញុំយកលេខបងមួយបងញ៉ាតម្លាក់លេខមកឲ្យបងគ្រឿដឹកតលហ្មងចឹងទៅវិញខ្ញុំទៅស៊ីអិននេះកន្លែងសារឡប់ដែរណាអូខេដឹកជូនបងហ្មងបងសៃណិតទិញទៅល្អណាស់ខ្ញុំធានាអីអតិជនខ្ញុំធានាជំនួសទៀតអូណាក៏តម្លាក់លេខសាប់មើលច្បាស់ហ្នឹងណាបងញ៉ាតម្លាក់លេខមួយណាឲ្យបងគ្រឿនតាក់តងឯងឡូវឡូវបងអីដឹកឲ្យឯងហ្មងទៅតោះមួយទៅកាត់ហ្នឹងដែរអូនេះនេះនេះគ្រឿនអាយ៉ាសុំតោះចាបងប្អូនគូស៊ី Fiber មានបន្តិចបងប្អូនអត់មានច្រើនបងប្អូនណាអត់ហើយក៏អត់មានកន្លែងណាមានដែរគឺគ្រប់គ្នាទាំងអស់គឺអត់ស្តុកដូចគ្នាមានតែបន្តិចបន្តិចទេបងប្អូនណាចាអញ្ចឹងខ្ញុំ live គូស៊ី Fiber បានតែម្ដងទៀតខ្ញុំលេង live ណាចាគូស៊ី Fiber ខ្ញុំ live ជាមួយបងប្អូនបានតែម្ដងទៀតទេបងសំឡាញ់លេង live ហើយដោយសារតែអត់ស្តុកចាអូហូខ្ញុំហៅគូស៊ីជាកាពះពវៀនហើយអរគុណបងធីរីស្នាប់ចិត្តអូនជេរីស្នាប់ចិត្តចាំតិចចាប់ប្រាប់ប្រម៉ូសិនណាជេរីណាចាខ្ញុំហូបគូស៊ីបានជារលាកកាពះពវៀនហាចាអរគុណមកទេរីឥឡូវនេះបងអូនសូមប្រម៉ូសិនគូស៊ី Fiber ជួយបងប្អូនម្ដងទៀតណាបងសំាញ់ណាបងប្អូនអតិជនជាទីស្រឡាញ់ដោយសារតែគូស៊ី Fiber มันមានស្តុកអញ្ចឹងអត់មានប្រម៉ូសិនជួយបងប្អូនច្រើនទេ Like ក៏ Like បានច្រើនដែរសម្រាប់បងប្អូនដែលមានបញ្ហាឈឺកាពះពវៀន
จ้ารีกับเปียปวิ้นรึดงบาดจ้าปัญหาปัญหาปวิ้นกับเปียนั่งมองนะคูซีไฟเบอร์ไงยามหายอาจช่วยสำรู้อาบักเชิงมันสู้ให้สกบาปูติดให้กับมีเนี่ยสกโลได้จังไงนะจังสำหรับบอมโอนเมียนปัญหาโรคสตรีตัวหริงไรชื่อกับเปียปวิ้นคูซีไฟเบอร์ช่วยบานช่วยสบายสะอาดหมอกลงจ้าช่วยตั้งนานขึ้นไปจึงไวเอ๊ะมันตั้งนานเอ็มปอนสบายเยื่อไปตั้งนานสบายเยื่อพลุคลานตั้งนานขึ้นไปจึงไวแย่ช่วยสะช่วยกระเจาะด้วยขึ้นจังมากระปองสายใบมวยกระปองสายใบอับเมียนกาไทม์จ้าบอมโอนบอนะมากระปองสายใบเมียนกาไทม์ไม่ได้สร้างอับมิสต็อกตายบอมยี่ปีกระปองไปประมวยประมวยสั้นปีกระปองไปประมวยบองจังโยไอเกบองก็เลยแจ้งไล่ไล่ปีกระปองไปประมวยสเตมักราจ้าป้าขย่มอายุ70ตัวเปกัดหาวจีมาคายเป็นนี่ก็ตุลบ้านสนับเจ็ดทวมได้ยิงกรอสนับเจ็ดแต่หกตั้งนะทวมได้ยิงกรอหกตั้งนะหามหกชราทวมตุกนะสนับเจ็ดหกตั้งตั้งบ้านหามหกชราจ้าอันนี้ชดไปประมวยสนับเจ็ดนะนี่ไปประมวยปนิบ้องจังเยอะสปากับบ้านจังเยอะเลตักอัพกลุ่มตากับบ้านจ้าเครื่องดิจิตอลเหรอดิจิตอลเหรอจ้าเฮ้ยจ้าโยคุซีไฟเบอร์ปีกับปองจ้าตะเล่เล่ตุ้งซาบองโยชดดิจิตอลกับมอมในจักรปริงเอ้ยสนับเจ็ดมิสต็อกอัพเมื่อไรก็ตะเล่อะไอ้เมื่อไรโอเคบองจ้านี่จังปีกับปองนี่ไปกับมวยบองจังมาสปากับบ้านบาดเยอะสปาได้นะก็ทางอุ๊กยิมจังมาสปาสบายเต้คิมจังมาเล่ตุ้งอัพจ้าโยเล่ตุ้งอัพกับบ้านคิดมากก็สนับเจ็ดคิดมากจ้ะจ้ะแล้วเปิดบอกองก็สุทักคิดมากเมนไอ้บองไอ้ที่มีเนลูนาเกสไรปักไกปรับพิวทามันบัตเต้เนลูนากับไรปรับพิวทาเล็บบัตคิดได้ตายบองจังดังบัตบัตบองตามดานการไล่บิงบองตามดานการไล่ตามดานเมื่อการหลุดบอเนลูวิ่งเนาะจ้ะพวกไอ้อันนั้นคือยมเย่บองโอนเชื่อเจ็บปิดประกอบหมอนะจ้ะคิมปราตุซีปจิลอมเมนอ่ะก็นิกาเนลูน่ากระดาวบอมโอนเนลูน่ากระดาวกระเก็บประกาศทำแบบพอลเกลอได้ปัตตาบอมโอนจังดังแบบพอลล้อมันล้อบอมโอนตามด่านฟิตเบนไปไล่ตามด่านการลุ่ตามด่านหมากากรมหุ่นบอเกอันนั้นคือบอมไอ้ดังทำแบบพอลนั่งล้อหรือมันล้อบอมสมัยนะจ้าจ้าสำหรับเนตดงกี้เนตชื่อสละเนตสปอร์ตไลท์สุดเจิงที่กระเป๋าผู้เรียนคูซีไฟเบอร์จุดมาช่วยสำรวจการบัดเจิงให้ช่วยเนคลาช่วยสอดบาปูติดจ้ะมากระป้องซ้ายไปเมงการทายบอมโอนนะเถิดกาแต่ละเลยแต่ติดตามบอมโอนสำหรับสำหรับจัดจ้ะบอมโอนอัตยชนบอมโอนอัตยชนจ้าอัตยชนทำไมจ้ะมากระป้องซ้ายไปเมงการทายไปซาตัดมิสต็อกแต่บอมโอนยี่ปีกระป้องไปมวยหกบาทปีค่าแต่บุญไข่ปีกระป้องไปประมวยบอมสำหรับหกบาทปีค่าแต่บุญไข่ดำไรนี่เหมือนไฟเต้หกทัวร์ตกหน้ากับหกจานทัวร์ตกหน้าบอมสำหรับเยอะจ้ะปีกระป้องไปประมวยอัตทายกี่เลยจ้ะเล่ตึกออฟกับบ้านออฟโยเล่ตึกออฟเต้บอมโอนไอโดมอไทม์จีสปาสบายกับบ้านแหละสปาสบายสอบก็โอเคแล้วจ้าจ้าบอมทีจ้าไปประมุ่ยไอไทม์สปาสบายกับบ้านในบอมสมัยนะจ้าออฟจีสปาสบายยกมาสลายมากเนาะยกมาให้ก็คงจ้างอัดเยอะสปาสบายเต้บอมโอนไอโยจิมาสลายเชียร์บ้านช่วยบ้านมวยประออบโอ้โหจ้าเฮ้บอมโอนมาบอมมันเยอะสปาสบายมันเยอะเลยแต่อับบอมอันเยอะจิมมาสลายเชียร์บ้านช่วยจูนบอมโอนบานมวยประออบเตี๋ยไปประมวยบานปนิพนธ์นะชดไปประมวยบานประปันนิบอมสำนักคูซีไฟเบอร์ออสต็อกฮาวจ้าอากุลจ้าบอมโอนอาจจะแหละเลยบานปีไปเลยเจ็บบานโพนะจ้าแหละมาแหละมาเนื้ออ๋อไว้แต่ยังคงตกเล็บคนไหนตัวนั้นยังอาจลวดบอกโอนต่อบ้านจ้าใส่ลวดแต่ละเลยสนับจัดโอ้สนับบ้องบอกบ้องยำเตยเชิงหนึ่งมัวยำเตยเชิงขมายำเตยเชิงไอ้ขมาเหม็ดไพ่บ้องปัดทอยกรอบเตยติดเลยไอ้ยัยพวกไอ้พี่ปัดดันเชิดโพลมาสนับบ้องสำนักนะบ้องสนับจ้าจ้ามองร้านนาก็แต่ละโยคูซีไฟเบอร์ปีขึ้นก็แต่ละเลยนะเมื่อพ่ออยู่ใครเกี่ยวกัดเลยยิ้มเกลือนกัดกัดเตยเตยมือคลายแต่เกอกัดได้เหมือนเกอแต่ละเลยตีได้แบบเปย์แต่พิ้วจ้ะจ้าบอมโอนไอ้จ้ามา
คูซีไฟเบอร์ไอ้ตายมึงเกลือนลายปนน้ำบ่ไอ้หนึ่งเนื้อลูกบานมาคายปีคายตีนะบ่ไอ้มีสต็อกเต้ยิ้มลายปนน้ำบานชกลูกบอลบอลนะชกลูกคูซีชกโปรโมทคูซีไฟเบอร์อัสต็อกบอลบอลเลื่อนเลยคือลายลูกไอ้นั่งแล้วแบบไอ้จบออกดังเธอไหมเนี่ยใส่ลูกตบแหลกเลยอ่ะก็ได้นะจ้ะอัสต็อกเต้บอลบอลนะอัสต็อกเต้ได้จ้ะอะไรมาลูกคูซีธรรมดาสั่นสำหรับบอมออนจ้ะต่ออะไรนี่ยมตะประจุมบังเกลือนประต่อใส่มูลายอันเกลือนให้มาตะประมาณนะแล้วนั่งมันไม่ไปดูปกติยมเขาคูซีได้จ้าก้นปอสำลันจ้าลายตะบุยออสต้องได้เมย์ช่วยลูกบ้านคนนั่งอะไรจ้าโอเคบอลตาหยิมลายลูกเกลือนกับล้างมังเจอกวาดทาสกปรกเจ็ดมาสบายที่อ่ะโอเคจะไปซูงปอจ้าปอเกลือนจ้าแต่เสียงว่าน่าสั่งไปซีซอบ้างนะใจมีชิ้นงอใจชอบใส่เนี่ยกุยมดล้างได้หรอสั่งมาจะปอตาสั่งไปซีซอบ้างนะโดูเล่นไม่ทำงอโอ้ปอเกลือนเดี๋ยวไปนี่รอกับเมกบัตชุดละโอเคเนี่ยครูหยุดมือเราจ้าบ้องแต่เลยบ้องสมัยนี้ต่อบ้องปอนาจังติงมันนะบ้องแต่เลยแล้วบ้องเฉียดแต่จนตัวเราบ้องปอเกลือนบ้าจ้าตัวเราบ้องคุณสิรอปลาแบบแม็กชัมปลาจีไฮเป็นนี่ปลาแจงปูใช่ป้องโอ้โหจ้าปีกำปองจ้าบ้องแต่เล่บ้องสำนักเนี่ยแต่เล่บ้องเนี้ยจ้าเยอะแต่บ้องเยอะแต่บ้องเยอะแต่เนื้อสต็อกละโอเคต่อจังบ้องมือโปรโมทสักน้องเนี้ยคุณสิไฟเบิร์กไอเจ็ดมีสต็อกเฉยในใต้มีคุณสิใบตองมีคุณสิใบตองเฉยบ้องเนี้ยบ้องจะใบตองนะผุนเลยตะลุตั้งใบดาวดูตาใบตองเต้บ้องร้านนั้นจบเพื่อนกับใครที่ต้องเดี๋ยวมีสต็อกเกตนั่งไงนั่งตาโอเคบองบอลจังบองมือโปรโมทสั้นบองแน่สำหรับปกไม้บองบอลบองปลอกบองใส่หลุดปูนมีหลุดตาหลุดใจได้กลมปมแต่เมียนปัญหาจมือทั้งรูปบองแน่ยิ่งสเปกไอ้บองบอลหายใจกับล้างเมาส์ยังเป็นลายใหญ่แน่พวกเลือดจะตีคล้ายยุ่งไปยับกายโตอะไรแม่ต่อจังบองตำแหล่เลยมาให้บองสำลันแน่บองตำแหล่มาโจ๊กต้องติ้งมั้ยเนี่ยเมื่อยืมปั้นน้องให้ยิ่งโจ๊กปั้นแน่ต่อขอบคุณตาโอเคตาจริงแล้วไอតើបងប្អូនខ្ញុំសូមធ្វើការសែមួយខ្លួនឯងឯងសិនណាបងណាបាទហើយបងប្របងសែបងប្អូនពូមិញអ្នកមើលលេខខ្ញុំនេះបងប្អូនលេខខ្ញុំនៅនឹងស្រាប់ចាលេខនឹងបងប្អូនខាងពេលឡាយខ្ញុំមិនចង់ទិញទេណាធម្មតាមួយអូខេបងលេខមកបងកម្លាយកម្លងទៅដាក់លេខសាបងបងគេចាំកត់ទេបងឥឡូវបងណាបញ្ជាក់ជូនបងប្អូនបងប្អូនចង់ទិញឥឡូវនេះបងប្អូនហ្នឹងអត់ចង់ទិញឥឡូវហ្នឹងឯងចាំស្អែកស្អែកបន្តិចអត់អីបញ្ហាបងប្អូនឆាវលេខចានេះលេខបង្គ្រឿនបងលេខវាលុយពីខ្សែលេខបង្គ្រឿនបងណាបងអាចទុកលេខហ្នឹងបានតែបងណាបងអាចតែទិញលេខហ្នឹងបានបងបើសក់ឡាទេអត់ទាន់យកពីកំប៉ុងអូខេអរគុណច្រើនបងមកបងអាចយីបងណាកាលាមកនេះដាក់លេខមកតបងសម្លាញ់ណាតោះសម្រាប់ពុកម៉ែបងប្អូនបងប្រុសបងស្រីលោកពូអ្នកមីងលោកតាលោកយាយដែលកំប៉ុងតែមានបញ្ហាជំងឺឈឺរ៉ាំរ៉ៃនៅក្នុងខ្លួនបងកាត់ជឿរឿងដងបាទមែនណាចាបងកាត់ជឿដុំគីសមែនបងឈឺសន្លាក់ឈឺក្ពះឈឺវៀនមែនបងចាគ្រប់បញ្ហាទាំងអស់បងសម្លាញ់សូមកុំអត់សង្ឃឹមដាក់លេខទូរស័ព្ទមកឥឡូវបងសម្លាញ់ណាតោះខ្ញុំបានប្រមូលសំភារឲ្យបងណាតាចាតោះគូស៊ី2កំប៉ុង86គូស៊ី2កំប៉ុង86បងទិញឥឡូវចុះឲ្យបង10ដុល្លារនៅសល់តែ86ទេ2កំប៉ុង86ទៅពីស្នែ2កំប៉ុង86ថែមម៉ាសារ៉ាយបិទទៅបងឲ្យព្យាបាលបញ្ហាមុខជ្រួញមុខបងសោកខ្ចីបងណាឲ្យបងមកសន្លឹកស្ដាច់សាប៊ូអូលីវបងម្ដងណាចាហូបទៅឡានកាឡូអត់ព្រោះចង់រុំទៅបងបញ្ហាកាឡូអាចកំបាត់បានទេពួកចេះអ្នកតែខ្វះកាឡូហូបទៅឡានកាឡូតែប្រតិកាឡូលើខ្ញុំស្រាប់ហើយហូបទៅឡានទេបងចង់អញ្ចឹងហ៎ចាអីឡើងចាអីឡើងតា2កំប៉ុង86ចុះបង10ដុល្លារសល់76មានណាហ្នឹងនេះ2កំប៉ុង81ចុះ10ដុល្លារ2កំប៉ុងតែមាន86តើមកទាំងឥឡូវចុះបង10ដុល្លារសល់8សល់76សំតោ76ហ្នឹងឯងថែមម៉ាសារ៉ៃមកស្លឹកសមូលលៀមម្ដងនឹងប្រម៉ូសិនឈុត2កំប៉ុងនឹងណាចាកាហ្វេលីស្កកាហ្វេលីស្កអូយបងកាហ្វេកុំលីស្កលីស្កញ៉ាំតាសក់អត់សក់ពូហេបងខ្ញុំអញ្ចឹងខ្ញុំផឹកលីស្កដាក់តកោតកោតាសក់សោះនេះបង2កំប៉ុង86ចុះបង10ដុល្លារសល់76បានសាប៊ូម្ដុំម៉ាសារ៉ៃមកស្លឹកណាចាំបានលេខមកឥឡូវបងដាក់លេខសាប់មកឥឡូវបងណានឹងប្រម៉ូសិនឈុត4 2កំប៉ុងណាមួយកំប៉ុង43ចុះ5ដុល្លារសល់38បងយកមួយកំប៉ុងក៏បានដែរមួយកំប៉ុង38ក៏តាមមួយកំប៉ុងមានការថែមទេតោះតែ2កំប៉ុងទៅមានការថែមណាមួយកំប៉ុងមានការថែមបងតោះ2កំប៉ុងណាបងណានឹងប្រម៉ូសិនឈុត2កំប៉ុងបងតែបងយកមួយកំប៉ុងក៏បានដែរមួយកំប៉ុង38ដាក់លេខមកបងឯងយកមួយក៏ដែរ2ក៏ដែរ3ក៏ដែរ4ក៏ដែរដាក់លេខសាប់មកបងសម្លាញ់ណាខ្ញ
ញាប់ពេករកឯងចាប់ប្រវត្តិអត់អីអត់អីអត់អីនិយាយបងថងទៅលូខ្លួនឯងបងត្រូវយកប្រវត្តិអញនិយាយហ្នឹងបងនិយាយតាចូលមើលខ្ញុំឡាយទៅចេះនិយាយដល់ពេលញាប់ពេករកឯងចាប់ប្រវត្តិអត់ទាន់ចាស់សម្ញាមគ្នាបងកាហ្វេគាត់មិនយល់ខ្លះកាហ្វេគាត់មិនបោះញ៉ាំបានបងញ៉ាំបានណាតោះអូខេអញ្ចឹងសុំបងមើលប្រម៉ូសិនឈុត4វិញសម្រាប់គូស៊ីបងឯងបង4កំប៉ុងលោកអើយបងឯងបងបងឯងទៅហូបបានប្រសាទបានប៉ុន្មានខែអត់ចិត្តកន្លះឆ្នាំចិត្តកន្លះឆ្នាំចា4កំប៉ុង172ចុះបងឯង20ដុល្លារសល់152ណាគេថាចង់ទិញគ្រឿងឯងហ្នឹងឯងទិញមកលេខខ្ញុំហ្នឹងបងហ្នឹងឯងយក2កំប៉ុងអូខេបងដាក់លេខមកណាចា4កំប៉ុង172បងដាក់លេខមកឥឡូវចុះបង20ដុល្លារសល់តែ152បង1 2 3 4 4ចាប់បងបូដាក់លេខមកណា4កំប៉ុង152បាទក្នុងមកកំប៉ុងវា100គូស៊ីធម្មតា4កំប៉ុងគូស៊ីធម្មតា4កំប៉ុងអីចិត្តអឺអូខេបងតោះបងឯងដាក់អីដាក់ទៅយកអីយកទៅបុកទៅញ៉ាំកាត់លេខតិចទៀតប្រពន្ធមកគ្រឿងខោទៅបុកតោះអាចារ្យដាក់លេខបងតែញ៉ាំឲ្យហើយបងសម្លាញ់ណាដាក់លេខបងកន្លះម៉ោងបន្លាយណាឥឡូវម៉ោងប៉ុន្មានអីម៉ោង3សាក់3ឯងម៉ោង4គាត់ខ្ញុំបាត់ লাই បងណាចាចិត្ត4លើទីទួចណាព្រោះខ្ញុំរវល់ការងារបងគ្រឿងក៏រវល់ហើយបងណាឲ្យខ្ញុំពី লাই លក់ឯងចឹងខ្ញុំ লাই បងទិញឲ្យហើយទៅបងណាចាតោះតំប្រម៉ូសិនសម្រាប់តាន់មានស្តុកបងគ្រឿងបច្ចាក់ជួនក៏លក់អស់ថ្ងៃហ្នឹងហើយមិនអត់មានស្តុកទៀតទេណាជាយាមរត់ទៅបាញ់អត់ទេបងប្រសាអត់ចង់ទិញពី লাই នេះសាមលេខក៏ຕົកណាតែមិនទិញក៏បានណាតោះបងមើល4កំប៉ុង4កំប៉ុងតម្លៃពេញ172បាទ4កំប៉ុងតម្លៃពេញ172ចាបងឯងដាក់លេខមកឥឡូវចុះថ្ងៃ20ដុល្លារសល់152ចា4កំប៉ុង152ថែមសាប៊ូលាបងម្ដុំខលឡាជែនវីតាមីន C ញ៉ាំទៅស្បែកយើងភ្លឺថ្លាវាមិនសោះចេញខ្ញុំវិញប្រចាំសោះខ្ញុំតាន់តែបងឯងនេះខាត់ស្ប៉ាស្បែកជាមួយនឹងទឹកទេទាំងអស់ណាអានោះមកសោះខ្ញុំនិយាយការពិតហ្មងណាតែបងញ៉ាំអានេះវាមិនសោះខ្ចីគាត់ថាស្បែកយើងភ្លឺថ្លាមានសំណើមជាងមុនបងចង់សល់ខ្ញុំហើយប្រើពីមុខនេះណាបងសល់បងណាចាតា4កំប៉ុង172ចុះបង20ដុល្លារ352ថែមស្រួលម្ដងខលឡាជែនវីតាមីន C មកបង25ឲ្យបងហ្វ្រីហ្មងណាមើលមុខអនឡាញសល់សល់ឡើងចាយក2កំប៉ុងញ៉ាំអាហ្នឹងយក2កំប៉ុងធម្មតាអូខេបងយកអីដាក់លេខបងទាំងផេកសេអូនៅពេលគូស៊ីខេមរាស្រឡាញ់អីដាក់លេខមកបងណាយកអីយកទៅបងខ្ញុំឡាយបងលក់គ្រឿងកន្លះម៉ោងនេះយក50កំប៉ុងឲ្យគាត់ណាមិញមើលសេវាចិត្តជាតិ100កំប៉ុងឲ្យ50 50កំប៉ុងថ្ងៃដាក់ទឹកនោះផ្អែមញ៉ាំបានបងតែនោះផ្អែមដំណាក់កាលញ៉ាំដងតែញ៉ាំមួយឆ្នាំពេទ្យព្រោះឆ្នាំពេទ្យចូលទុកគេស្គាល់កម្លាំងឡើងគូស៊ីចូលជួយជាបងហាមដាក់ឆ្នាំពេទ្យបងណាចាហាមដាក់ឆ្នាំពេទ្យមុននឹងសួរសុំមុននឹងទិញសុំសួរអ្នកលក់ឲ្យច្បាស់សិនតែបងណាតោះអញ្ចឹងសុំបងមកមើលប្រម៉ូសិនឲ្យបញ្ជាក់មកណាលេខទូរស័ព្ទដែលខលទៅបង្គ្រឹះបញ្ជាក់ជូនលេខវាលុយណាលេខវាលុយមានតែ2ខ្សែគត់ណាលេខខាងក្រោមដាក់ខាងក្រោមហ្នឹងណាក្រៅពីលេខហ្នឹងបងហាមវាលុយបងណាចាព្រោះចំណេញអាចនឹងមានចោលតែតុងទៅកុំធ្វើបាបខ្ញុំបច្ចាលេខបង្គ្រឿនមានតែ2ខ្សែខាងក្រោមនេះណាសុំបងប្រយ័ត្នប្រយែងមែនតើហើយបច្ចាជួយបងណាអេវ៉ាន់បង្គ្រឿនខ្ញុំឡាយឲ្យបងអញឡាយគាត់ថ្ងៃនេះណាស្អែកបាទខ្ញុំបាទគាត់ដឹកចេញទៅមិញមានតែបងណាដឹកឲ្យគាត់មិញហ៎ចាបងស្រីនឹងជាច្បាស់មិញហ៎ចាក្រៅពីនាងពីនេះទៅដឹកជូនបងក្រៅពីនាងស្អែកគាត់ដឹកឲ្យព្រោះចេះចោលខ្លះវាខូចអញ្ចឹងណាជាងឡាយពឹបយកអវ៉ាន់ខ្លាំងខ្លាច់ដឹកឲ្យគេអីចឹងទៅដឹកឲ្យមុនយើងទៀតអញ្ចឹងខ្ញុំចាំបងណាខ្ញុំហាមណាបងប្អូនមើលឡាយខ្ញុំមកណាសាច់និយាយច្បាស់ខ្ញុំឡាយលោកបង្គ្រឿនមួយខ្ញុំមួយបងសអនឡាញលោកឲ្យបង្គ្រឿនថ្ងៃនេះណាស្អែកពេលព្រឹកបានពួកខ្ញុំចេញអវ៉ាន់ទៅឲ្យបងប្អូនបាទបើសិនជាមានគេបងខ្ញុំដាក់អវ៉ាន់ឲ្យបងជប់នេះបងកុំទទួលប្រយ័ត្នរបស់ខ្លាញ់ខ្លាយនំបញ្ជាក់បងណាខ្ញុំបញ្ជាក់ទៀតណាចាបញ្ជាក់អស់លើបានអវ៉ាន់ពិតប្រើណាបញ្ជាក់ខ្ញុំឡាយមួយបងប្អូនឡាយមកគ្រឿនឥឡូវហ្នឹងណាចាប់ពីម៉ោង1ដល់ម៉ោង3ម៉ោង4ហ្នឹងណាស្អែកបាទខ្ញុំដឹកឲ្យបាទមកគ្រឿនដឹកឲ្យបើមានគេតែមកបងខ្ញុំដឹកបាទថ្ងៃឥឡូវនឹងភ្លាមអាហ្នឹងរបស់ប្រាប់របស់ខ្លាញ់ខ្លាយហីហ្នឹងមែនចាមានបបបញ្ជាក់ជូនណាស្អែកបាទតាក់តងទៅចាបងមួយថ្ងៃវល់គេស្អែកហ្នឹងដល់ស្មានណាតាមឆ្ងាយបាទថ្ងៃនេះដឹកជូនបងប្រុសនៅជួយច្បាប់តាមកំប៉ុងហ្នឹងដឹកទាល់ហ៎បាទតាម្នាក់ឯងបងណាជឿសបតបើសិនជាមានអ្នកតែមកឥឡូវហ្នឹងតែញោមតែលេខភ្លាមតែភ្លាមបងដឹកវ៉ាន់ឯងបងឥឡូវដឹកវ៉ាន់បងឥឡូវហ្នឹងកុំហ្វូតឆុតណាយក152អូខេបងឈុតធំហើយបញ្ជាក់ជូនបងណាបងដឹកវ៉ាន់ឯងបងឥឡូវខ្ញុំដឹកវ៉ាន់បងឥឡូវខ្ញុំបងឡើងកុំអត់ទេអេវ៉ាន់មកគ្រឿងស្អែកបានតរត់ស្អែកឬក៏ខាងស្អែកយ៉ាព្រះខាងស្អែកនេះមកទៅហ៎អញ្ចឹងប្រយ័ត្នបងប្អូនណាប្រយ័ត្នបងប្អូនណាប្រយ័ត្នអស់លុយហើយចិត្តចាប់ចាញ់មកគេណាតោះអញ្ចឹងបងមើលចាស់យក2បងយកអីយកទៅណា4កំប៉ុង172បញ្ចុះបង20ដុល្លារសល់152ខ្លាំងណាស់152បោកចឹងថែមសាប៊ូបងម្ដុំ
ណាឡើងដៃយាងកងលុកខ្លាំងមកជប់ឡានគ្រឿនហើយគ្រឿនចេះគេណាបងឯងមិនសាខ្ញុំណាជាលេអីតាថែគាត់តែចេះពីវិស័យបងមួយតានេះឈុត4 152ណានឹងឈុត4 152បងណានឹងឈុត4 152ឯងនេះគឺតែលេច្រើនឯងក៏អត់តាន់ឯងពងកឯងពងកធម្មតាឯងក៏លេចុះហោគឺតែលេច្រើនណានេះពេលគូទីកែមួយទីអូនតា4កំប៉ុង172បញ្ចុះបង20ដុល្លារសម152បានសម្រួលលឿនម្ដងគីឡូតាស្វាស្វ័យមួយណានឹងបួកំប៉ុងនឹងបួកំប៉ុងមកណានឹងប្រមូលសុទ្ធបួកំប៉ុងបងណាបួកំប៉ុងតាឥឡូវបងយកប្រមូលសិនខ្ញុំផ្សាយគូស៊ីហ្វាយប័រម្ដងទៀតបងណាគូស៊ីហ្វាយប័រវាមួយគូស៊ីបេតុងខុសគ្នាត្រង់ណាបងពីរបងជួយតែគ្នាបងឬដងបាតដុំគីសអីគឺជួយគ្នាទាំងអស់គ្រាន់តែអាហ្វាយប័រនេះវាមានមុខងារសំខាន់ដែលស្អាតមានបន្ថែមហ្វាយប័រក្នុងនោះណាតែជំងឺផ្សេងគឺវាជួយបានពូកាយដូចគ្នាបងសម្លាញ់ហើយមានហ្វាយប័រក្នុងនោះបងណាចាតោះសុំផ្សាយម្ដងទៅទៀតណា2កំប៉ុង100ថ្លៃពេញណា2កំប៉ុង100ដុល្លារបងទិញឥឡូវនេះដាក់លេខមកឥឡូវណាបញ្ចុះជូនបងណាបញ្ចុះជូនបង14ដុល្លារនៅសល់តែ86ដុល្លារទេ2កំប៉ុង86បងណា2កំប៉ុង86ថែមលេខទៅអប់ណាលេខអប់គ្រូតាឲ្យបងមួយនេះណាតែបងថាអត់ចង់មកលេខអប់ដល់ទេដកចេញបងយកគ្រូតាខាត់ស្បែកបងអត់ចង់មកគ្រូតាដកចេញទៀតបងយកម៉ាសសរកោបងអត់ចង់មកម៉ាសសរកោដកម៉ាសសរកោចេញទៀតបងឯងយកម៉ាសសរាយណាចាបងអត់ចង់មកម៉ាសសរាយដកម៉ាសសរាយចេញបងឯងយកសាប៊ូនេះបាន2ដុំអត់មានថែមយូទូទូណាទូទូមញ៉េថែមពីបងឯងឲកថ្ងៃបងណាតែមញ៉េទូទូតែបងឯងថាក៏មិនមានទេចាអញ្ចឹងបងមើល fiber ឡើងមិនដល់ទេណា2កំប៉ុង100ចុយបង14ដុល្លារសល់86ថែមសបូបង2ដុំណាបងអាចយកសបូ2ដុំទេដកសបូចេញយកម្សៅតាកូនមួយអត់ចាំមកម្សៅតាកូនទេយកកលូតាស្វាស្បែកអត់ចាំមកកលូតាស្វាស្បែកទេយកលេទៅអាប់កលាកលូកលូតាណាចាបងប្អូនមើលក្នុងឃើញការ live បងប្អូនចង់បានអីទៅលាក់មកចាំបានអានេះអានោះអាបងប្រាប់អ្នកខបងខ្ញុំចង់ fiber 2កំប៉ុងចាំបានលេទៅអាប់បងចង់ឲ្យតាមចង់ឲ្យតែកលូតាអីទៅបងយកយកទៅណាចាបងដូរតាមបានតាមអំពើចិត្តបងណាចាបងគ្រឿនបងគ្រឿនមកសមឯចាក៏ផឹកគូស៊ីបងប្អូនតាអូខេបងអូនខ្លាំងឯងមកសធម្មជាតិហ្មងចាំតិចបងរូបបងរូបបេះដូងផោងបេះដូងមែនហ្នឹងបេះដូងអត់តន់ដឹងឯងសម្រាប់ចុះអត់ដឹងថាញ៉ាំទៅជាឬក៏អត់ណាព្រោះខ្ញុំនិយាយការប៉ັດគ្រប់បញ្ញាជំងឺណាដែលគូស៊ីញ៉ាំទៅមានអ្នកជាប្រកាសទិញខ្ញុំមិនໃຫយបញ្ញាប្រហោងមេដងរួមមេដងទីអត់ធ្លាប់មានអ្នកជាបងប្រាប់បងខាងចាមែនចេះចង់បានលុយបងនិយាយបើលើការបើលើដាច់គឺអត់ទេណាມັນគាត់ប៉និតដឹងថាអូចាជាបាល់ហ្នឹងហើយមានប៉ុន្តែគឺខ្ញុំនិយាយប៉ុណ្ណឹងបងអូនអត់បើលើអត់ចេះអត់បញ្ចូលទេបងអូនណានិយាយការប៉ັດណាចាស់ពីកំប៉ុងម៉ាងអូខេតាសម្រាប់គូស៊ីបញ្ជាក់អភិអធិបច្ច័យឡើងវិញបងណាសម្រាប់ពុកម៉ែបងប្អូនបងប្រុសបងស្រីលោកពូអ្នកមីងលោកតាលោកយាយដែលកំពុងតែមានបញ្ញាជំងឺឬដងបាទណាជំងឺដុំគីសគីសគ្រប់ប្រភេទឈឺសន្លាក់ឈឺក្បាលជាប្រចាំបងណាសម្បាំងព្រះមញោភ្នែកនិងបញ្ហាជំងឺផ្សេងៗទៀតសូមកុំអស់សង្ឃឹមឃូស៊ីជួយបានពូកែលេខ1សម្រាប់ចិត្តណាសូមបងមើលអំពីអត្ថប្រយោជន៍នឹង9សម្បត្តិទៀតណាបងឬដងបាទកញ្ញាបានអ្នកវាផ្ទៃពោះញ៉ាំបានបងអ្នកតងន់កូនខ្ចីបើដល់កូនប្រើឃូស៊ីបានបើឯងកំបិតសូខ្ញុំបងអ្នកតងន់កូនខ្ចីប្រើរបស់ណាមកខ្ញុំប្រើអ្នកតងន់កូនខ្ចីមកញ៉ាំឃូស៊ីបានញ៉ាំឃូស៊ីហើយបើបានញ៉ាំកាហ្វេបានណាញ៉ាំខលចែបានដូចតារិកជនីយនេះអ្នកតងន់កូនខ្ចីញ៉ាំបានទេណាប្រាប់ត្រង់មែនចេះចាប់បានលុយមកតពីហេរបស់ណាប្រើបានមិនអាយប្រើណាបងឃូស៊ីប្រខ្ជូយក2កំប៉ុងថែមអីអត់ចាថែបើមានស្នេហ៍ពីកំប៉ុងកណ្ដាលយកកលូតាស្ប៉ាកលូតាលេកលូតាក៏បានណាអត់ចាំបានលេកលូតាទេយកកលូតាស្ប៉ាស្បែកណាដាក់លេងមកអូនយកអីយកទៅការថែមណាថែមមិនចុះគ្នាពាក់ពីកំប៉ុងហ្នឹងម៉ែយកនេះរបស់ថែមឲ្យហ្នឹងយកមួយណាក៏បានហ្នឹងនេះបងណានេះបងណាតែមិនថែមមកទាំងអស់ហ្នឹងទេណាមិនថែមទាំងអស់ទេប្រាប់ច្បាស់មិនថែមទាំងអស់ទេតែរបស់ទាំងអស់ហ្នឹងសោះថែមឲ្យមិនចុះគ្នាមិនថាមុនពីកំប៉ុងអញ្ចឹងបងយកសាប៊ូនេះបាន2ដុំ2ដុំបងចង់បានសាប៊ូ2ដុំទេបងឯងយកអានេះបាន1បងអាចចង់បានអានឹង1ទេបងឯងយកអានេះបាន1បងអាចយកអានឹងទេបងឯងយកអានេះបាន1ហ្នឹងហើយណាបងយកអានឹងទេបងឯងយកអានេះបាន1បានតែមុំបានតែ1បងណាតែប្រថាបានទាំងអស់ហ្នឹងងាប់បងហើយបងអាលៀនលុតខ្ញុំហើយបងណាចា1ទៀតបាទតែញ៉ាំឲ្យប្រាមិនឆាចុះភេទទៅមានស្នេហ៍ណាតោះអញ្ចឹងមើលប្រម៉ូសិនគូស៊ីបៃតងឲ្យវិញបងណាហើយបើអត់ស្តុកអីដាក់លេខមកបងណាតោះ
สำหรับปกไม้บองปอนบองปลาบองไฟหลบปูนเนี่ยมีหลบตาหลบใจบ้านาเกนอัสนาเกนอัลเลออาฮายคลีนยำนามวยมาไหมฮายแผลเมย์เอาบัดอันนี้มวยอันนี้บัดเตะบัดลายบัดบูดอันนี้เอ็งปังแห่งติดมาไหนจะตามมาให้เยอะนั่งไงจะตามมาให้เยอะนั่งไงตาบอลไพ่แผลตีบัดลายไงมาไพ่ปรามตีบัดลายอะไรมาให้เปิ้ลมิสไงตาสำหรับปกไม้บองปอนบองปลาบองไซหลบปูนยังไม่หลบตาหลบใจบ้างมาบองกลมตกไว้ชื่อไอ้ดำลายปนังเวียเหมือนทลายเต้นะบองเน้โคซีมากระป๋องยังมันมาค่ายกันละมาค่ายจำค่ายกันละปีกระป๋องยังมันปีค่ายกันละใบค่ายตะบุญค่ายบองโยจะสมัวใจหนังใจใจหนังประมาณบองใจหนังปีค่ายใบค่ายอัดลายเทบองดำลายกู้ซ้อมอัดตู้จอกบ้านบองสำนักนะดำลายเหมือนใครเทกู้ซ้อมอัดตู้จอกบ้านต่ออ่าแล้วสมบองจะมันได้เลยซ้ำมาค่ายบองนั่งยังบ้าบองหัวสนายมาสำหรับเนี่ยมีปัญญาหรือดอกบานดมกีชื่อสละชื่อกระเปียชื่อปวีณน้าบองแน่จ้าปัญหาเซฟเซฟเย็ดเอาบองไอ้บองครูซีชุดประกายน่ะดิบบงเกลือนจังบงเกลือนแน่ก็เลยซีจะมอปัญหาเลือดเจ็ดสกอร์เลือดเจ็ดขลังปัญหาชื่อสละมันทาจ้ามันทาขมิ้นจ้าโรคสตรีจ้าแต่ยังมันจะสตรีจังมันจะองบองแน่ครบปัญหาเซฟเซฟจังอ่ะบองปอนโชว์แผงสันโชว์แผงชาแผงในนั้นบาจังบองบองใส่องบูมิ้นบานชีพจะบ้าให้จมูกนังกาผมมอสันก็โดยเชียคนไปยาวในท้องคูซีได้ลงใจนักกว่าบานลงเรียบรอบแล้วยาผมอัดยาบอกสบายมาอัดมีนหันเนื้อตาแกตาวันนี้ก็เกิดหันช่องไอ้บอลแต่อะไรมาลองเก็บบองหน้าจ่าอ่ะแล้วมองใบใส่บูนได้มองบูนก็เป็นลายมันจ่าแต่อะไรบองได้อะไรมาคือจำคอแต่บองบองหน้าต่อโอเคจังสำหรับปกไม้บองปอนบองปลอบองใส่ลูกปูเนี่ยมิ้นลูกตาลูกใจได้กลมปงแต่มีปัญหาจุ่มเงยในขนมขลุ่นจีจานมกส้มกลมอักสังคำซาบองปลาคูซีต่อกันนี่บองดักไรติงอะไรบองปนเจียดแต่จนระบบบองเกลือนเป็นมวยชีวิตนะทำสูงบนกามบนตะกัดสับเปลี่ยนที่ไหนอ่ะอีกเลยโจดาวไหมอัดตีบองปลาบองใส่ดำพันบัวเจียดแสดงบองปลาบองใส่เอาคูมิงปลาปลาตะปานปลายาวไอ้ปานสกปรกเพี้ยไอ้ยืนทำเนื้อลุ่นจูนนั่งทะลุจูนให้ก่อนฮะบอบองรบองใส่บานเชียร์พอยืนสบายชัดจ้าสบายชัดบานไหนบานช่วยก็ได้จ้าบ่าพอยืนเนี่ยปราบปรายืนปราบปรายเต้ยืนจอดกอดปราบปรายเต้ยืนจอดกอดมาสกปรกล้อรูปบานยืนไว้ก็มอญปลาปอนสกปรกเพียบต่อไปยืนชื่อยืนสกัดหัดเลยต้องชีวิตจ้าจัดจานจ้าโอเคตำบอลจังสมบอมบ่เมื่อโปรโมชั่นมาโดนที่บังแน่จังบ้านเตรียมหนักเลยจุดสามหมายบังแน่ต่อสำหรับปุกไม้บองปอนบองปลาบองใส่หลบปูเนี่ยไม่หลบตาหลบใจได้กลมปงแต่มีปัญหาจมือชื่อนักท่องเที่ยวส้มกลมอาสังคมบอลนับเยี่ยมเหมือนได้อาจ้าแม่ครูซีนั่งไงประกายไหมบองเกิดตะปันแน่บ่าวครูซีชมมันผูกกายมันรอบองไงกรมมนสำหรับทำเจ็บชกอะไรจำหน้าการมันตาแผ่นสามจังเต้นะกรมมนทบเนี่ยกับบองไล่เรื่องกรมมนทบเนื้อเพลย์ปีเจ็ดมวยโยปีกับบองโอเคบองเนื้อเพลย์ปีเจ็ดมวยประมาณค่ายขอให้บ่าวกรมมนทบมวยเจ็ดเนื้อเพลย์ปีเจ็ดมวยนะจังสัวถาบ่าวครูซีมันผูกกายบาคูซีมันอ้อบอกเอ้ยบอกกระทาลูกบ้านตาหัวไงนังอัดบ้านตาหัวไงได้สบายบ่งเกลือนเนี่ยกวาดกับปูราละใบเป็นทางใต้สู้ทางสกมายนักเก็ตสกอร์กวัดสู้ทางบาก้อนหลวงพอนังแต่พอนังมันประกายมาล็อกสู้ทางก้อนยกเกตจะอยู่กวาดได้คำบังซางมาตาหัวไงเนี่ยยึดตรงกลางทำเลยแบบปนังอัดจ้าเจ๊กับปัตตบงบ่งเกลือกวาดจังกวาดตอนจังลู่ได้บุกกวาดตอนชื่อเจ้าทำเป็นประกายเป็นประกับได้สารยมปราประจ้าได้สารก็ปราประเลเชียประจำให้มาเล่นกับยมเตครูซาขยมมาได้เข้มเลยสลบกับกวดปราประได้แต่มีปัญหากับเพื่อนถ้าดึงจะสลายให้กวดปราบานให้เชียมาคายเชียงกวดปราบานบานทู่อะไรทั้งจะเอาอะไรทั้งหลุมมูลหรือจะกวดนั่งหกไอ้ตะเบียงตะทุ่นตกอันนี้กีการกวดยีสมาตรังไอ้ขยมมาการะตัวครูบางยมคือปนัดตะเคยมีเมียนเลือดเชียสกอเลือดเชียสกอเลือดเชียคลายยังลางกับโลจังนะไอ้เยือกสาวกับลางจังยังทองตั้งยังดังท่าโอเคกับหลังเรียนมองมูลยังม้วนเรียนท่าดีท่าวินมีทำคนยังม้วนอยากปัญหายังคือสละยังไหนยังต้องหยุดบังบรรทัดนี้ยมเล่นไก่ลาถึงนุ้ยได้เต็มที่ไหนถึงเมย์ยมเล่นไก่ลาเล่นบาดเจ็บบาดตัวถึงนุ้ยตั้มใบเอาไปใบเนื้อใช่นี่ถ้าคนนั้นยังอ๋อไม่มีอะไรนั่งไงเทมบอลบ่งเครื่องก็ชิกับปู่อ่ะแล้วเจมูเจ็ดบ้องมีสักสเพียบ้องมีสักสเพียก็บ้องมันแสบไปกับปู่อ่ะนะจะเบี้ยงประจันฝักไม้
ไอ้แล้วก็ก็ชื่อลำนางใจใจแฮกไอ้ดอยซ่าแต่ก็บานปราโกซีนั่งเคยพาแช่เชี่ยมก็โจจิตหมายใจบองขยงกําปูราชเพียงดารากับพลายอ่อนระบายนะก็กวาดเนี่ยลูกคู่ซีนั่งก็ตำนางใจใจสู้ทางปูกวาดเส้นกําปูดาราอบุกันเมื่อปลาคูซีมันประกายมันล็อกเป็นกุญเพียบสู้ทางสมาเกยุกเกตยุกเกตทำผังเศร้ามาช้ำในหม่อมพลานเจ้าปั้นนั่งไอ้ทะเลบังเกลือนใช่เนี่ยเนียนขยงตะบงกวาดลวกไอ้เซมเซงที่ใช่กวาดลวกอ้อลวกหกสกรอบันได้กวาดปลาปลาคูซีกวาดดังเป็นกุญเพียบใช่ดังกวาดบ้านเราบุกกวาดทำกวาดเดาเรานั่งไอ้นั่งไอ้ตะบงมีสกบงมีสกสเพียจังบงสกสเพียงั้มเต้าเจียมขู่ซาโน่นะไอ้ลวกนั่งเหม็นเจียมอันจนลวกเอากลุ่มกระทำอันจนลวกเงี้ยเงี้ยว้าน้ำมันบอลสตาร์ปลอมโจลุ้ยใครจะพันหนึ่งใหญ่จังด้วยขี้เหนียบบ้องจะโอนด้วยขี้เหนียนะมุกมกปันได้สู้ท่าบ่าวก็ประกาศแปลงมาเป็นใบโคชมัวสู้ท่าฟาเลยปนัสตาเกิดอยู่บ้านในกบฏเกิดแต่ยุทธมจึงลอยเกิดแต่ยุทธมจึงลอยจ้าลอยกับทอมไม่ทอมไม่ขี้เหนียแต่กับยุทธมเจียงจังสู้มุกมกปุยยังปันได้บ้องไงบ้องนะมาโดนแล้วบ้องมันลอยบ้องปอนสู้ท่าปุยยังลุกมาต่อหัวไงจังฮอตนั่งยิ้มส้มหนึ่งใหญ่พญาซาแต่ตอนเนี้ยได้หนึ่งใหญ่ท้าคางชมลวกบอกประเกสมัยแต่จนเชื้อชมันชมาท้ายผมบอกบนเชื้อก็ตกใจได้ขย่อมหนึ่งใหญ่แต่เนี้ยแต่ก็มันเชื้องงไหมนะมาชมกับเขาชมไอ้เตี้ยนั่งสมมือมาสมถึงก้มต้องทำมาสมเงี้ยมวยใช่เรื่องใจใจดีใจจมใช่บอกบอลมาจำกันเฉยกันตะปันนั่งเตาบอลใช่บงเครื่องกับปูอะไรกับพลายอย่างใบบงเป็นสัตว์ที่กับปูอะไรอย่างใบบ้าพักไม่ได้เป็นมันออกเกมันมาลุ่นเต้เกมันยกชั่วโมงเกมแบบปั้นน้ำมันพลายจะสร้างจังมาเลยแบบปั้นนั่งเต้ลงไอ้โลกนะโอ้ยที่ขี้เหร่ได้บงบาดกระมือช่องมันแบบใบมันประกายอุ้งซีมันกายแม่งกระมือยิ้มโชว์เชื่องมันเอาแผงชั้นน้ำจังเต้บงไงมาโดนไล่เป็นโอ้ปั้นไอ้บ้านไอ้ที่โจมมาเชฟอาร์เนี่ยสุดท้ายบงโอนสตาร์มาเตะบงโอนในก้อนเนี่ยปลาปลากับบ้านคอมมอนทาทากดจ้าบ้านทุ่งนั่งบ้านกดกดกดจุกบ้านเยอะไฟเบอร์ปีโอเคบงไอ้เมื่อกี้จะอะไรอ้าวจะอะไรเฉินน่ะไพคุซีแคมโบเดียบ้องมาต๋าจ้าคำเขาบ้องเงินของไอ้ปลาไงคุยทางหล่อของมันได้ที่กดปิ้งจัดกดได้ชากดปลาแต่ปลาปลาปลาแต่เต๋อกดจังไอ้บ้องอุ้งเส้นติดโดยกดเจียดแต่จุดนั้นกดปลาปลาเท่าไรขึ้นนี่นั่งไงนั่งไงบ่นโดนใหญ่จังให้สู้ท่านเลยอย่าปั้นนั่งปีกใหญ่แม่เหมือนเลยปั้นนั่งลุยเฉินนายอาจจะผมมุ้ยใจได้ปลาปิ้งแต่สู้ท่านเลยเลยเนี่ยปั้นนั่งเยี่ยมมาโตโตเหมือนมันเกิดจะอยู่ป้าปุ่ยมาบ้านเต้เกิดอยู่สำคัญจริงเลยบ้องโดนใหญ่ได้จังให้แค่ท่ามันเชื่อบองเชื่อไอ้บองสัมไลน์บองตามมันเบอร์ชมไลน์ตามด้านเบอร์บองเสียออนไลน์นะบองเคยไลน์มันเคยเนี่ยจีประมาณเนี่ยบองเคยไงเนาะใช่กดเผื่อบางกินพ่อประมาณเนี่ยบองเมื่อเตอร์บองสัมไลน์ให้บองมันเชื่อบองไอ้ตามมากระมวลยงมะบ้วนแผงชามต่อที่เตอร์บนชนังทางจำเมื่อตากระมวลสำหรับถ่อมเชียนตั้งอาคูซีนั่งกับลูกบ้าประมาณชามเด็ดบองจำเมื่อเตอร์นะตาอยู่การตะหัวไหนโชว์จนเลือดติดซับปรำชนะมาอีกให้บองบองแต่พอแต่มันประกายมันละอ้อบองเอ้ยนี่พี่จะชุดบองไงบานตาแผลมชนะไหมจากติดน้ำบานตามาคายเตี้ยใช่แล้วสำคัญเราทำไงกับปงแต่ตัดสต็อกใช่เติมการฉลาดลูกหัวไงเขาตัดสต็อกลูกเมียนพอบองโอ้ในกอดดังท้าวีละอ้อกอดสมทุนหนุ่มนางใจใจเนี่ยโดยปัดต่อใจใจปัดต่อฉลาดนักฉลาดจังฉลาดรอบแต่เอาตัวตัวก็พอโอเคต่อจ้าต่อเจ๊ไปเรื่องโดโรซีมีมังหน้าต่อพี่ประโมสันต่อโอเคจังประโมสันนะซ้ายจะเป็นดับปรามตีจะนะยกยกโอเคบองชดบองอะไรเมาโยชดไปสับโอเคบองอะไรบองนะอะไรเมาฮะบองยิมยกคูซีมูดิจิตีกับบองมวยดะเลยมาเปิมเมียยกไอโยเตอร์ดะเลยซับมาบองยกไอโยเตอร์ดะเลยมาบองนะต่อโอเคจังผิดจูนนะจ้าสำหรับบองโอนได้เหมือนตอนชื่อเจ้าบองตามนั้นเบอร์ยมไลซ์สันแต่บองตาอ้อชื่อเจ้าเฮาดะเลยมากกว่ามองตาคูซีปีกับปองแปดตัวมวยคูซีปีกับปองแปดตัวมวยคูซีไปตองนะบองดะเลยมาแล้วจอยบองดับดอลลาร์ซอเจ็ดตัวมวยเจ็ดตัวมวยไทม์สบู่เอาเรือบองมาดมมาสไลบัดมกเชียบามกจรวงเอาบองมวยสันหลักนะจ้าปราณนะบองโอนจ้าสบู่ที่ตรงมกบองไอบัดมุนตุ้มมุนกับมุนโรจีรักไอล้อจีรักไอล้อนั่งไงท่านยังมีกระตู้ละมอไอ้ยังไอ้นมน้ำกระลกกระเลียดไอ้ใดยังกระทางเรียมันซ้ำรู้นะสบายกับหมาโตสบายกับสบายแต่ชกายแกซี่โยบอกดอกปากกระบันแกซี่เดียดสับชกายยมดอกละอ้อยนะชกายก็ดอกอัตเต้ชกายอ่ะพี่โยก็แผลนะบ๊อบบอลยังมีการปัตเต้ทำมันคือปลาปลาใช่ปัญญปลาเราไงแต่ยมปลานั่งไงมันก็โอ้ไว้คนเพียบเรียบปุ๊บแล้วมันก็มีตัวหล่อหล่อเตียนนั่งไงให้คุณทำเป็นออสอาร์ให้ยังปลาให้บางทีนั่งอยู่ตะเวียนยังใครเชียงตัวโรยปะไอ้ไอ้นั่งมีบาดนั่งไงนั่งเจ็บล้อนะอะไรมาก็มีกอดสาวจานได้สบู่โอเลี้ยงจ้าเถอะไงตัดสบู่ได้แค่พี่เต้าบองพอแม่นู้ออไปเลยจะคงสเปียบองเสียเอาไงหมกกอดโรวะ
มุกก็ตัวกาของจักตัวโรอะโรหลังหลังมุ่นหลังตู้หลังหลังโรเป็นมุกดังกับมาตุกกัดไก่กัดเตาหนาวกับเบอร์จีอะตรอสแขกตรอสแขกอัดจีอะตรอตรอนาอะไรอะกัดไก่ให้กัดการนั่งกระมวลสะโพดพอได้ใจสูบนั่งเอามากระโดดเอาสูบไปเดาหมอก็จะถัดโตมุกก็หลังสะอาดแต่ไปก็มาติ้งเลยก็มาติ้งแต่ไปจะได้จุบบองเสาเนาะเลยไงเลือดกงสเปียบอกตะกงสเปียยืนบอกไงก็อรมเพิ่มสบายจิตเป้แล้วไปยืนเคินจังหลังยืนพี่ไอ้ยืนเหมือนจ้าก็ไอ้ยืนเต้ยังไงจังไงเนี่ยอเมริกาโอนดังไงมันจะได้บานตะคำก่อนนะดังไงบานตะคำดังไงยืนเคินจังยืนลูกบอกไว้แต่ก็เท่ามันบานตอดปนนังไปเนี่ยนะดังไงในขณะปลาสบู่ออกปนนังตูนจังให้ปลาก็ได้ก็ปะจะรอบชั้นน้ำดังไงปลาเชือกปลาจัดไปปลากระดังเป็นอัลโลยติกิจใจฟรีดิดังไงมองปอนจังยมเย็นมันโอเต้เมื่อแบบพักกระมวลยมสันไอไปแจกจูนนะสมุนี่เหมือนต้มแต่ละทลายบ้องบับแต่ละชกปีอ่ะซ้ำไปอีอ่ะใต้ไปแต่ละนั่นไงก่อมมีนจะปับปีกระซวงสกคาปีบาได้ไปแจกบ้องนะแมนลุ่มลมลมไหมนะกรบปัตตาทอกระมือช่องจังอ้อซดแต่บานโจหลาโบแต่คนเพียบซดแต่มีจะปับปีกระซวงแต่งขนมประเทศนังกราวประเทศนะคูซีมีฉบับปีสารอันบริกมาสวัสดิการประมงพอละก่อนมีฉบับปีกระทรวงก่อนมีฉบับทำเถื่อนในบ่อก่อนมีลายสั้นในบ่อสำลันนะเจ้าปีกระปองทำอะไรแค่ปองอะไรมาแมนลมลมเจแต่ลูกไอ้บ่อเบาเนี่ยนะกระดกกับพักย่อมสดแต่มีฉบับปีกระทรวงทำเถื่อนบ่อนะยังมองปลาแต่ต่ำนกเจแต่บ่อสำลันห้ามจะจูนะมนหนังใจมันลู่พายมวยทัวแตกคนไอ้สั้นนะบ้านย่อมมันลู่เป็นลือทาปากไก่ที่มันลุ่นเต้นลงไปเลิกตาโอเคดับเนตีเด็กชมอะไรชมส้มกับโมสันต่อนะปีกับปองไปกับมวยจ่อไอ้บองดับเดือดล้าซอจัดกับมวยจัดกับมวยแทนสบู่เรือบองมาดมมาสไลบ์บัดมกเชียบาไปงานมกชวนเชียบาไปงานมกจะนำมกยังซอใจหมดตรงนี้ไอ้บองมาสลับนั่งกับโมจัดชุดปีกับปองจ่อบัวกับปองจัดที่เปิดมิสไนนั่งปีกับปองนะปีกับปองแทนบองปนดังอะไรบางอย่างเยอะบุญบองยกบวนกำปองนะบองยกบวนกำปองมันบองยกบวนกำปองบองยกบวนกำปองไปแจ้งนะบองตั้งอะไรนี่บองเฉียดที่จุดดอกบ้าบองกลืนตัวแตกมาดองนะจำติดบองไปนี่ช่วยจัดการมวยเต้ตาบองเมื่อประโมสันชุดบุญกับปองเปิลมิสนายบุญกับปองคู่ซีใบตองบุญกับปองนะดำลายเป็นมาร้อยเจ็ดปีดำลายเป็นมาร้อยเจ็ดปีบองแต่งแล้วจอบบองมาไพ่ล้าซ้อมมาร้อยห้าปีบุญกับปองมาร้อยห้าปีไทม์สไตล์สบู่เรียกบ้องมาต้มข้าวหล่ะแจมวิตามินซีไอบ้องมาปาข้าวแจมเป็นปีโป่ะยกวินากระบาลเนี่ยบ้องรู้เชี่ยวติดคณีก่อนแล้วไปข้อสอบสมองนะแจมต่อบ้วนกำปองมาร้อยเจ็ดปียกปีกปองโอเคบ้องต่อบ้วนกำปองมาร้อยเจ็ดปีบรรจบบ้องมาไพ่ล้าซ้อมมาร้อยห้าปีไทม์สบู่เรียกบ้องมาต้มข้าวหล่ะแจมวิตามินซีไอบ้องมาปาบ้วนกำปองบ้วนกำปองด่าเลยบ้องดับมิตีชมาลายนั่งโปรโมชั่นชดบุญกับปองจังบ้านอะไรบ้องนะนั่งโปรโมชั่นชดบุญกับปองได้อะไรมาเลยบ้องมาร้อยห้าปีมาร้อยห้าปีบุญกับปองดังนะบางอาทิตย์ปีมกดังนั่งสำหรับโปรโมชั่นคู่ซีใบตองนะบุญกับปองต่อยิมซ้อมมือปองไอ้บ้องเมื่อโปรโมชั่นชดปีมันน้องเตี้ยปีกับปองมาร้อยเจ็ดปีอ้าแปดกับมวยสมโตปีกับปองแปดกับมวยบ้องตั้งอย่างไรจอยบ้องดับเดือดล้าซอชดกับมวยจัดประมวยไทม์สบู่เรียกบ้องมาต้มมาสลายบ้องมาสลับนะบ้องนะจ้าจ้านั่งปีกับปองนะเกลือนปีกับปองนะดิมวยเนี้ยนั่งปีกับปองจัดประมวยสลายเป็นแปดประมวยตายประมวยสั่งแซมบ้องอะไรมาเลยนั่งจอยบ้องดับเดือดละนะนั่งซอตายจัดประมวยเต้ไทม์ไม่บ้องปีมกนั่งนะนั่งประมวยสั่งชุดปีกับปองไอ้เล่าบอกบ้องโยบุญบวนกำปองมาร้อยเจ็ดปีบวนกำปองมาร้อยเจ็ดปีบังจ่อไอ้บ้องมาไพ่ล้าซ้อมมาร้อยห้าปีบวนกำปองมาร้อยห้าปีนั่งบ้านสบู่โอลิวบ้องมาดมข้อแหล่แจ้งไม่ถึงซิงมาปะอับเนาะจ้าบังเคยบวนกำปองให้มวยปีใบบวนนั่งโปรโมชั่นชุดบวนกำปอง
บองนะนั่งโปรโมชั่นชุดบุญกับบองยกชุดชุดตุ้มไว้ครับบัตรบอสระดักเลยมาบองสำลันดักเลยบองไหมดักเลยมาดักเลยมาไปมิสซาเลยบองมาโอเคบองมันลายปรำตีมันลายบองนะปรำหนีตีมันลายปรำหนีตีจะมันลายบองนะโอเคบองบองตีกินจอดตะคังกันจอดไตนะจำตีบองบองนั่งจอดตะเลยโอเคบองตายยังมีการหยิบตะตอนพวกนะซ้อมปรำหนีตีเดียดตอนได้จ้าโอเคบองบองสมิบรีเพย์คังบองเสียโอนสันบองนะโอ้ดักเลยมาพาวมวยตาบองดักเลยมาเหลือบองนะบองบองนั่งมันลายเหลือนะมือเลยห้าวบองสุดไลน์ให้ยมก็អរគុណច្រើនបងប្អូនថ្ងៃនេះហើយដល់ពេលវេលាយើងត្រូវបែកគ្នាជួបគ្នានៅជាស្អែកគឺខ្ញុំឡាយទៀតប៉ិនស្អែកខ្ញុំឡាយក្នុងផេករបស់ខ្ញុំទេហើយបងប្អូនចូលរួមចូលមើលចូលជួបណាជួបជាសៀហើយអ្នកបងប្អូនដែលគាត់ស្គាល់ផេកខ្ញុំមកជាង10នាក់អីទេការបាត់ផេកគាត់ទៅបកាគាត់ហើយលេគាត់ឡើងបយូរឡើងច្រើនគាត់ឡាយសក្របខេគាត់ຕົកចោលអត់លេងពីខែហើយផេបូនតែຕົកអត់លេងគឺធ្លាក់ចឹងហ្មងនិយាយមិនគិតក្នុងឡាយចឹងហ្មងខ្ញុំចង់និយាយថាខ្ញុំតែទៅវីបុលអីមួយរឿង Facebook រឿងអីទេមនុស្សដឹងថាមានតែអីនិយាយគ្នាតាមទូរស័ព្ទឬក៏ហៅមកជួបនិយាយនេះអាការលេងតាម Facebook តាមទូរស័ព្ទតែមិនធ្វើជំនាញតែឥឡូវយើងត្រូវយកអាជំនាញហ្នឹងដើម្បីមកបកថាជាចំណែកមួយទៀតដើម្បីយើងរកស៊ីអញ្ចឹងបងប្អូនបើបានឃើញខ្ញុំឡាយបន្តបន្តជួយឡាយខ្ញុំស្ដាប់ផងហ្នឹងហើយដូចថ្ងៃនេះបងប្អូនបាទអរគុណច្រើនដល់ការតាមដានដល់ការចូលរួមទស្សនាហើយនឹងការចូលរួមខមមិនឡាយស្ដាប់ដូចហ្នឹងហើយរួមជាវជាមួយផលដែរបានលក់ថ្ងៃនេះអញ្ចឹងអរគុណច្រើនដល់សន្តានចិត្តហើយសង្ឃឹមថាបងប្អូននឹងបានជាជំងឺក៏ដូចជាជូនពរបងប្រុសបងស្រីអ៊ំពូមីងលោកវិញលោកតាសុខភាពល្អទាំងអស់ជ័យចូលបងប្អូននេះតាបងគ្រឿនណាចប់បងគ្រឿនគាត់ចេះលេង Facebook ទេណាអត់ចេះទេគាត់ចេះលេង Facebook ទេបងប្អូនឥឡូវបខំចេះឥឡូវតើចេះឥឡូវអ្នកនេះបរិញ្ញាខ្ញុំចេះចាពួកចេះខ្ញុំមិនចេះសោះខ្ញុំវិញណាពួកចេះលេងបានលុយអីមានលេងគ្រឿនតាអស់ហើយឯងមិនប៉ុណ្ណឹងដែរមិនចេះលេង Facebook បាក់គេមែនហ្នឹងណាខំផងបងខំប្រឹងអរគុណច្រើនអរគុណច្រើនហើយបងប្អូនអូខេតាហើយកុំាសុំ5ទីទៀតបងប្អូនតាអ្នកទីសុំ5ទីបងមក5ទីទៀតអូខេសូមជម្រាបលាភ័យគ្នាបងប្អូនណាជម្រាបលាភ័យខាងបងសេអូជម្រាបលាមុនសិនថ្ងៃនេះណាជួបគ្នាពេលក្រោយបងប្អូន